အားလုံးပဲမင်္ဂလာညချမ်းလေးပါမြန်မာကူဆန် channel ကနေပြန်လေးကြိုဆိုပါရခင်ဗျာကျွန်တော်ဒီနေ့ညတော့စာရေးဆရာတာတီရဲ့စိတ်ဝင်စားဖွယ်ရာပရာလောကဇာတ်လမ်းတွေကိုစူးစီးပြီးတာတီပေါင်းချုပ်အပိုင်း28အနေနဲ့ဆက်လက်တင်ဆက်ပေးသွားမှာပဲဖြစ်ပါရခင်ဗျာဒီဇာတ်လမ်းလေးမစခင်ကျွန်တော်ရဲ့ channel လေးကို subscribe လုပ်ထားပြီးဘေးကခေါင်းလောင်းလေးကိုလည်းနှိပ်ထားဖို့တောင်းဆိုချင်ပါတယ်ခင်ဗျာကျုပ်တို့အညာသားတွေကနွားချစ်တဲ့သူများတယ်ဗျအညာရွာတွေမှာနွားကြီးတဲ့ဘိုးတော်ကြီးတွေဆိုရင်မျက်နှာကိုလှုပ်ပွင့်တာယူနွားသွားဝယ်ပြီဆိုရင်အဲ့ဒီဘိုးတော်ကြီးတွေကိုအယားအမိပင့်သွားကြတာပေါ့ဗျာနွားဝယ်တယ်ဆိုတာလဲနွားချောယုံတန်မာယုံထွားချမ်းယုံတွေတင်ဝယ်ကြတာမဟုတ်ဘူးဗျဘတ်ပေါင်းစုံအောင်ကြည့်ပြီးမှဝယ်ကြတာယူပါဇက်ဖြဲပြီးတော့သွားကိုကြည့်ရတယ်နွားဆိုတာဘယ်ဘက်မှာအပေါ်အန်6ချောင်းအောက်အန်6ချောင်းညာဘက်မှာလဲအပေါ်အန်6ချောင်းအောက်အန်6ချောင်းရှိသွားကအောက်မှာရှစ်ချောင်းရှိပြီးတော့အပေါ်မှာသွားမရှိဘူးဗျအားလုံးပေါင်းရင်သွား32ချောင်းပေါ့ဗျာသွားကိုကြည့်ပြီးရင်ဘွေကိုလည်းကြည့်ရသေးတယ်ဗျဘွေထီဆောင်ဘွေချိန်ခွင်ဘွေချိန်ပေါက်ဘွေကြီးနာလရနင်းဘွေဘွေထူးဘွေဆင့်ဘွေမှန်ဘွေပြိုင်ဘွေမြကြားလက်ဖွဲ့ဆိုင်ဘွေဘွေတန်လျက်ခွေးဆွဲဘွေဘွေတကုံနဲ့ဘွေတမြန်လဲဆိုတာတွေကိုစိစိဆက်ဆက်ကြည့်ရတာပေါ့ဗျာဘွေကြည့်ပြီးရင်နွားရဲ့နေပုံထိုင်ပုံကိုလည်းကြည့်ရသေးတယ်ဗျနောက်ချီနဲ့ရှေ့လက်ကရှေ့တိုးနောက်ငယ်လုံနေရင်ဂျိုးပခတ်လို့ခေါ်တယ်ဗျဂျိုးကတစ်ဖက်လှုပ်ပြီးတော့တစ်ဖက်ခိုင်နေရင်ဂျိုးတယ်လူးလို့ခေါ်တယ်ဂျိုးနှစ်ဖက်လုံးလှုပ်နေရင်တော့ဂျိုးရှင်လို့ခေါ်တယ်အဲ့ဒီလိုပဲဂျိုးကလန့်တို့ဂျိုးကုတ်တို့ဂျိုးဘိန်းန်းတို့ဆိုတာတွေလည်းရှိသေးတာပေါ့ဗျာနွားရဲ့နဘေးမှာအမွှေးစုအကွက်လေးပါရင်စာလို့ခေါ်တယ်အဲ့ဒီအကွက်လေးကစာထက်ပိုကြီးပြီးတော့အမွှေးရောင်ကွဲတဲ့အကွက်ဖြစ်နေရင်တော့အဲ့ဒါကိုဒိုးကွက်လို့ခေါ်တယ်ဗျတချို့နွားတွေကရက်တဲ့အခါအငိမ့်မနေဘဲနဲ့ကိုယ်ကိုဘယ်ရင်းညာရင်နေတတ်တယ်အဲ့ဒီနွားမျိုးကိုတော့နွားရင်နွားရိုင်လို့ခေါ်ရပြု။နွားရဲ့နောက်ခြေထောက်နှစ်ဖက်ကကာယာကာယာနဲ့သွားရင်တော့နောက်ခွာဘဲသွားလို့ခေါ်ရပြ။ဂျိုးမှလည်းဘဲဂျိုးကထောင်နေပြီးတော့ညာဂျိုးကလဲနေရင်ဘဲထောင်ညာလဲလို့ခေါ်တယ်။ဘဲဂျိုးကလဲပြီးတော့ညာဘက်ဂျိုးကထောင်နေရင်တော့ဘဲလဲညာထောင်လို့ခေါ်တာပေါ့ဗျာ။နွားမီးကရှေ့ပြီးတော့မီးစံကမြေကြီးကိုတိုက်နေရင်အမီးတစ်ပြက်လဲလို့ခေါ်ရပြ။အမီးစံကပွားရောင်ရောင်ကြီးဖြစ်နေရင်တော့အမီးစွန်တိုက်လို့ခေါ်တယ်။ပြီးတော့နှီးသုံးချက်ရှိမရှိလဲကြည့်ရတယ်ဗျ။ရှာနီခွာနီနှာနီဆိုတာတွေပေါ့ဗျာပြီးရင်နွားရဲ့အရောင်ကိုလည်းကြည့်ရသေးတာဗျနန်နီမျိုးဆိုရင်လည်းဘလူးနီရလဲဆိုတာကြည့်ရတယ်ဗျဝါနီလားဂျိန်းနီလားပစွန်စီနီလားအုံးခွန်နီလားဇော်နီလားနန်နီကွန်းသွေးလားပေါ့ဗျာနပြားမျိုးဆိုရင်လည်းပြစိန်လားပြချောက်လားပြဝါလားပြညိုလားပြဖြူလားပြကြားလားနပြားတန်ရောင်လားနပြားကွန်းသွေးလားဆိုတာတွေတိတိကျကျကိုကြည့်ရတာဗျဓာရီကိုကြည့်ပြီးတော့မှနွားဝဲသူကိုနွားလိုက်ကြည့်ပြီးတဲ့ဘိုးတော်ကြီးကရွကြဖက်ကြတော့တာဗျနွားကျန်းနေမှာပြထားတဲ့စာလင်္ကာတွေကိုရွကြဖက်ကြတာပေါ့ဗျာသူတို့စိတ်တိုင်းကြတဲ့နွားမျိုးကတော့ဘယ်ရနိုင်မှာတော့အနည်းဆက်ဆုံးအပြည့်အနာစာအ ਨੇ ဆုံးနွားကိုပဲရွေးပြီးတော့ဝယ်ကြတာပါဒါပေမဲ့ဓာရီကိုအယုံကြည်မရှိတဲ့လူတွေလည်းရှိရပါပဲဗျနွားတောင်းရင်ခိုင်းလို့ကောင်းမယ်ထင်ရင်ဘာဘွေမှမကြည့်ဘဲနဲ့ဝယ်တဲ့သူတွေလည်းရှိရပါပေါ့ဗျာအဲ့ဒီတဲမှာဘာရွေးတင်စိန်တို့လေးလေးချက်ကြီးတို့ဘာရွေးအုံးမောင်တို့ကတော့ထိတ်ဆုံးကပဲပြူရှေးထုံးလဲမပင်နဲ့ဈေးသုံးလဲမကြွယ်နဲ့ဆိုပေမဲ့ရှေးထုံးဆန်အတိုင်းလက်ခံနေသူတွေမဟုတ်ကြဘူးဗျကျုပ်မှတ်မိတယ်ကျုပ်တို့ရွာကိုဘွေဆိုးရောက်လာတာတစောင်းမုံလာကြီးဗျကျုပ်ဘာဖြစ်လို့မှတ်မိနေတာလဲဆိုတော့တစောင်းမုံလာပြညမှာကျုပ်တို့တွေမဲစလီဘူးတုပ်စားနေကြတာစီပေါင်းခတဲ့ညဆိုပြီးတော့ကြောက်ခဲနဲ့တမဏီကတက်ခုကြတာဗျကျုပ်ကအပင်ရောက်ကနေလိုက်ကောက်ပြီးတော့ညတကောင်ရံမှာမဲစလီဘူးပြုတ်ကိုအမေကအရသာရှိအောင်ထုတ်ပြီးတာပေါ့ဗျာကျုပ်တို့အညာမှာကမြေပဲဆန်လွတ်ပေါ်တာလေဗျာပစုံကြောင်းအမှုန့်နဲ့မြေပဲဆန်ထောင်းပြီးနန်းချင်းထဲတော့အရသာကရှိတော့တာပေါ့ဗျာလားပြည့်ပြီးတော့နောက်ထပ်နှစ်ရက်မှာပဲဘာရွေးတင်စိန်ကရွာစောကိုထုံးကိုရွာထဲလှည့်ပြီးတော့စော်ဩခိုင်းတာပြုထဏောင်းကုန်းရွာမှာမိတင်းနေထိုင်ကြတဲ့ရွာသူရွာသားအပေါင်းတို့ခင်ဗျာဘာရွေးတင်စိန်ရဲ့နွားကြံထဲမှာနွားတကောင်ပူနေရာကြောင့်နွားပြောက်တဲ့သူတွေရှိရင်ဘာရွေးတင်စင်ရဲ့နွားကြံမှာကိုယ့်ရဲ့နွားဟုတ်မဟုတ်ဆိုတာလာရောက်ကြည့်ရှုဖို့အတွက်အကြောင်းကြားအပ်ပါတယ်ခင်ဗျာဖြူရွာစောကြီးနွားကအထီးလားမလားဗျဟာဘဲဒီမှာတော့ကွာဘာရွေးတင်စင်ရင်မှာတွားကြည့်ပေါ်အောင်တို့ရဖြူရွာစောကြီးနွားကဂျိုးပါလားဗျဟာဂျိုးမတထွာလောက်ရှိရဲ့ဟိရွာကကာလာသားကြီးကရွာစောကြီးကိုဝိုင်းပြီးတော့စနေကြတာဗျရွာရဲသားတွေဆိုတော့လူခင်းနေလေဗျဒီလိုပဲစနေနောက်နေကြတာရွာစောကြီးကတော့တရွာလုံးကိုပတ်ပြီးတော့ဩတော့တာဗျဒါပေမဲ့ကျုပ်တို့ရွာမှာကနွားပြောက်တဲ့သူမရှိပါဘူးဗျာ
ပါရွေးတင်စင်ကနီးနာကရွာလေးကိုလည်းဒီသတင်းလိုက်လွင်တည်ရဲ့ဗျဒါပေမဲ့ဘယ်သူမှလာပြီးတော့နွားကြီးကမရှိပါဘူးဗျအေးတယောက်တော့ရှိရဲ့ဗျပါရွေးတင်စင်ရဲ့အိမ်ကိုနွားလာကြီးရနွားပြောက်လို့တော့မဟုတ်ဘူးဗျပါရွေးရဲ့အိမ်မှာဘဲကနွားမမတည်ရဲ့နွားတကောင်ရောက်နေရကြလို့လာကြီးရဗျဒီဘိုးတော်ကြီးကကျုပ်တို့ထဏောင်းကုန်းမှာတော့နွားတွေကိုနားလဲဆုံးအကြီးတဲ့ဆုံးလို့သတ်မှတ်ထားတာဗျသူ့နာ
Ha, bosu wala, lali biya. Hoba bosu ye, pega nuaman le mati bau biya. Bosu ga paruitin seno wane go nuaji bu tada lara re biya. Dane nuaga belu yau lara rongwa. Ara go mati ga bu ye, jo nuari go jang biya ga, shua si wanga ang shua ye da dan jang li bu ye. Tu miro le mati uwe biyo le. Chane go nuari duen nga nuara kong bu ni ra go dan jang le tari matami u biya. Jo ga le tari matami lai bu. Nuasura ga ko chan ba maho yin siyan mui lu mpshifu din sen ya Ara jau nua ji bim lu ngala ge ra Ha, ji ba bu ye ji ba Padu nua mamati ro jau ga namai rao mpbiya di u biya Dane bhe nua rong din sen ya Hoba son zong ga nani gondui li bu ye Oh, hoba ga gondui la Ajwe gong li bhe din sen ya Di gong dabu rong jimbi sa bhi de bo me gwa Bosu ga nua gu dhbhe bhi ro ji ye biya Nua gu bhe bhe ga ni ji lai, nya bhe ga ni ji lai Ami gu ji lai, kwa gu ji lai, juri gu gan ji lai, bhasa phe ji lai ne Si dan ja gu ji ro ra biu Biro ma bhoi gu sida re biya Ari ma bhe miyan long na long ja ga bhoi gu dwa dui ra re biu Ha, ten sen, di bhoi ga bhoi zi miya ja ba la gua Bosu ga bhyo ni ye ne sot da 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 lo ni ra biu Bhuizhin miya jya baro bhafya lulong bu ye. Ha gong ya, Bhuizhin miya jya awwe ma maya ini sinzin di re gwa. Bya? Bari ga le an obi ro bhasa hong da pshetwa ra bo bya. Tinsen, di nwa gu mwwe ne, di bhui ga bhuizhu gwa, banshin si yin le bian bi lai, mabo yin le bian yang lai gwa, palau ya ya xiao na yang bi lai, jya la tinsen. Ho ho, ho ge bu. Bari ga le bhaabyo ya mamati ro ubo bya. Dagae ran o bari din sen ga ari si hao ayu saari go teipi ro mayong jimu bya. Nao ma be achi ni ya jilo me suvi ro songpya thara suve. Ari ni ga saavi ro bari ya nwaali go teywa lo ngaa bhoi zulu ve khoja ro ra byu. Bhaabshya lu roong su ro bhoosu nwaala ji ye chen ma shuare ga shuada li ngaa yoga le laji ja ra wu. Di ro kondui li ma bhoi zulu ba re suve tari ngaa teywa lo ngu bian dwa ro ra bo bya. Chowdu dodu dongdaari sura ga ati nyan bahutu da neba ja re bia. Si yu sen laari gu le lupiro yongja ra li bia. Gondui li ma puizu ba re kaite sure tren chowdu yuare gu bian dwa gare ga. Gondui li gu ku wain wa ma raun la biro yama kanja u biu. Gondui li la yin wain biro mauntu ja ra bia. Nao do bapse la le suro puizu lu ko ja re bari din sen ye nwa li ga. Shuare ma wain ape kanda ya re tadwa li dgaon pse la ra bo bia. Lan ma bhoi zu la ra dui yin ka wii wii ga gui xiao jare. Bhoi zu gu thi la gai la lopu ga ro hui yo bo bia. Luri ga turu gu thi gai ma su yin ni ja ra bia. Daya ja ro chou ne bhaari din sen ga xiaare dwa yin lan ma dui re. Di ro chou ga bhaari gu meji ye. Bhaari, bhoi zu ga khai lu yo gao na bia. Gao ma re da di ya ma su wa hu. Nga ro nga nwari ne yo bi ro khai ni ra be hi. Shuaare ga luri ga ro nwa kai ma su lu su bi Bhoi zu gu thi rao ma thi jao u ba thui yi Chou ga ro di gong yi gu lu che da bia Di gong yi ga nwa jo bia Bi ro tu ma ati tuku si e lu chou tine ba thui yi Ha, la sa da do da di ga bhoi zu gu che da u Tanong gong di wa lo ma bhoi zu gu che da su lu Mene nga ve si ya tine da di yi Ho de ba thui ye, ho de Ibo da di ya Menu nga ru ga anya da di ve Nwa chi ya ma bo Nwa sura ngaru ye tisa si so mei sui di wekwa. Eri ni ga bhoi zu jiao ngu bhaari ne mamma ya ya piopi jare. Bhoi zu yao la ra tani piro me lu rong bhaari ga piopi dwa di ye bia. Eri ni ga choka ee ni ra. Abhaane ami ga ro nu ni jabi. Anya ama saongwe li ga yai ni vi suro manna so so ee lu lukau na viu. Koi da di, koi da di. Hey, chao khe ne tam ni wa la. So so si si, di na kong bong viro bhega yau la ra ro. Pyo goi da di.
嘿，哪家里？你那故意打的啊？骗A东西的啦？哎妈，他妈没嘛压逼着，隔离一晚的让压路听呢。哈，大少爷，一路啊，米奇压着嘛不呀？阿妹呢？叫开个，阿丹跑你你表你家了不呀？就来拦路大逼着，哎呀这个出来来的。嘿，讲着讲，哪家里瓜？稍稍细细话哪瓜？叫开呢？咱们这个哎妈，我打了逼着，等下嘛问他来家的。 说呀，老婆，故意打的呀！说的嘛，讲给啥个，帮你不离。嘿，不是我不是路人哇？把瑞丁生意没嘛，一手机送到楼下。就要阿爸要阿妹要按我比着，我来家了有。嘿，叫开，手机那个呢？没你个人追家的呀呗？阿刚计划叫开耶。好的，爷爷，伢也要问那天阿刚没嘞，爸妈没皮肤出来。 库门那家嘛，客人路是哪里来的嘛？就路巴黎个努来达的呀。那里罗嘛，洗手机也得没洗了，地图还来的呀。别起码不如送到门口没地方的，爷爷。好多，起码皮亚厉害。手机个，大不了洗的路路，洗了嘛，俺在就不黑。爸妈来皮的，没家没话务。明天个让学来来嘛，俺那对路下边路是个表弟的啦。哦，路罗个苏拉来，里面伢表苏拉，带来满的是个外公娘耶。 阿爸个罗，爸妈别么表不呀？刚里的事实你比罗，你呢？你哪个罗？么讲不呀？就来四天嘛，多多个么讲撇多少表？把瑞丁生意一手机一个，就个硬硬个个起步了啦里边，就急了罗来，就个落去哒。我大喊吃烟，就啥物事比罗一手机个，喊啦啦不来的，就我大家聊个一个地的里边，阿苦罗高个硬个几边？可以打的耶。 一手拿出来嘛，巴西巴西屁股下里边。嘿，巴西路巴西巴西屁股下里边，可以打的下来，慢慢没落了。嘿，爸娘龙叫开呀，就个来美女阿表，对路个没保护边。不是人家阿外妈没压抑你，深深地收了里边，保守个暖嘛，不收把路，把瑞丁生活没维护，单单表了里边。 哎，好大外挂！那里叫我学的嘛，表你家了，叫开呀。大人别干嘛容易啊？陪祖母那得用不着，养母表你家了呗。你们等是干那的，咱们一家人为表了表。楼里表人把瑞丁生啊，老么拉瓜？陪祖母把瑞丁生啊，落起来瓜。给大弟，明天多比罗，楼里表了，楼家罗，俺那妹妹来，老干你来开门。 阿爸表让呢，就来明天来个表呀，对比把瑞丁生路玩不过，脱开腰表。就也叫开也，他们的也把瑞丁生路玩那个腰着，玩那嘛，努力个便利一点。同时，咱不表，碰你讲多比着，碰你边那路个边，他表送个破段，吃一表也，西门那破个西门阿不表，就都旮旯的破个着，康师傅段边不下腰了表，边不收了，康师傅边个靠了表。 牛马首先咯，边部有那山西阿伯边，学阿妈咯，都为嘛边西的，俺也嘛边西的，所以咯，特别家阿伯边。阿里边那个大队边咯，来他妈西阿里个，水波土皮康沙家阿伯边。巴瑞马个大队要呢，他们都要西阿边，那要龙就呢没对面你哩。路里个咯，哪家那个陪走个，国际国际留言，别表你家阿表，陪走开家阿伯边。 伊对伢啦，陪走开路对伢啦路个，阿得表你家啦。不是，阿单单表现他那个，把瑞丁生暴露，伊没说起送伢啦。陪人家家把嘞，拿面落开条个，俺不么送人啊，表他不嘞。大家若提到老马来着，伊个刚几个呢送伢啦哩，电话开着，对个对家啦不多。电话个变样别破，把瑞个表样马别个。 哈，我睇，电话的人啊，第一年的收银，第二年那个月里个变多又不挂，不都啊为了嘛咯？啊，过一个那个嘞，哪部的路个咯，为嘛不变？说这个路里个，第二部个表你罗了表，陪走个包围着，项目提上对的路个对你那不变，就都有个路里个咯，第一嘛不变，路上没收银，过天下午过表价了表。 就讲着，那个个陪走个车道，对比着，等哪里了有？就嘛，哪部车喏，陪走个未来半夜边，陪走的陪讲的咯，就讲哪么来有呀？
ดาวิเม่เจ้าสิ่งที่เบียวยาเย็นเต็มใจเกี่ยมาพูดสู้กับแต่เงินหน้าจอหน้าล่าจีกองพิลามาบีอาท้องสนามบินบีอาอีสูจีเออาตัวตะจูบีเยลเลดวาโรลูรีกาเล่โกอิงกูเปียนจารุราโบเยลเล่บีน่าดูไปแล้วจารุจูกับบาริเดนเซนูวังโอตัวบีโรหน้าจันเนก้าพูดสู้กับวันจีเอียบีดีหน้ากูจะอยู่หลงอ่ะพอยังบูเบียวนี่จารุจูกาเล่ตนาบีวันจีมีราบีอา ดาวิเม่เจ้าตรีมันทำไม่ได้ตะคุ้ยสีตัวเรียบยาเจ้ากูรู้ดีเอากะไม่ตีมันได้จีนีเราเจ้าไม่ตีเกี่ยวไอ้รู้เรียบยาน่าเท่าลิงอาเย่าจารอเจ้าพูดรู้สิ่งกูตะเข้ายาวเดลูรีมันมีเอาพ่อไปอยู่กันเลยนับไปลีกูพูดรู้กูเจ้ากับจุ้ยเลยที่จะขาดเลยเจ้ากูจะเอาเย่ากับจีนีเราเจ้าไม่ตีไรผู้บยาที่รู้เนี่ยเจ้าพูดรู้สิ่งกูลิงอาเช่าเขาเราอยากแค่เลยแต่ยามารอเจ้าตัวรอบาริเดนเซงอาเจ้ากูเอ็มโอกันอีหลังคอเรียบยา ดาดีเอ็มโอโก้จะเข้าว่าองค์ว่าเจ้ากาเล่บาริคอลูเอ็มโอโก้ได้ยาราบบยาลาดาดีที่มาทายว่าบาริก้าชาร์ทาร์เรสเวย์เย่เขายังบอกกับกัลลัตไทน์เดลูมาไทน์เอเบียเจ้ากาลุนีเร่กัลลัตไทน์เดลูมาเว็บบิโรไทน์เน่อารอแค่จงนิวิดาดีพี่อาพี่ชิลูร้องบารุเย่พี่อาไม่ร้องว่าพูดรู้กี่สาวบ่ ไม่ยี่สงนะพูดรู้จังสุบีที่ว่าลุงอ่ะวันเบียวนี่จ้าระไม่เลยที่มาบอกว่าที่เรียบารุยเจ้าที่ว่าเรย์เอี้ยกว่าคุณหากะมาสอจีเอสวีมิวรีโอง่าสวีมิวรีโอที่จะจังกูเว็บเปลี่ยนเปลี่ยนง่าตาเนี่ยต้องมีกับว่าเปลี่ยนแล้วอีกว่าบารุยกะที่น้าลีกูรู้จักดาดารีทาวิเม่ถ้าเราเปลี่ยนแล้วเลยทุกคู่ก็รอเราอยากรู้มาบอกว่าบารุยเอ้พูดรู้กูน้าบอกเลยลุยสิโร่ไม่ยอมเลยบ้านเนี่ยบ้า หาไม่ยอมมาอู้ดาดีอะที่น้าบอกมาบารีลูชิดเดือดดูเว่บารีก็ยอมมาวะเฮ้ที่ว่ามาพูดรู้กูชิดเดือดลูชิดเดือดลูลาบารีเอ้ฮะชิวาวิลาดาดีอะอะไรแต่ชาดูมาหูกว่าไม่เลยดาดีเอ้พี่เจ้าเฮาล่ะบารีเอ้ลีกว่าไม่พูดรู้กูเตะเด็กลีลาลาดุยระปัตมาเข้าเกลือกับบารีก็เอ็มโอกันนี่ช่างจีนี่รักว่า นับไปกันเลยที่อยู่แล้วพี่รอช่วยอะไรพารีด้วยเลยที่รอพูดรู้กูจะชาดูสิไม่ยอมมึงก็ไม่ยอมแม่ได้ฮะบารีก็เลยเจ้าสิมาพารีลูน้าบุษีมาลงยาฮะน้าก็พารีเนี่ยยอมไม่รู้พี่ดีลูลาดาดีอะไม่เว้ยไม่สุยพารีก็นับพาจูบุเนี่ยไปยอมไม่กว่าสังอาเจ็บไปฮะบารีก็น้าหนีกับยาเจ้าก็หูพี่หนีเลยไม่รู้ฮะก่อนตาดี บารีก็ไม่งูน้าหนีกับเขาผู้กว่าแต่แกเบี้ยวหนีละบารีเอ้มวยลิงอ่ะแต่เนี่ยน้าบูบารีก็สังอาเจเนี่ยยอมไม่สุราหูบ้ามันลาบยาแกเมื่อมาคู่บ้านเองคู่เบี้ยวหนีหนัวตะขาเร่สวยตัวรัวกว่าบารีถึงแกเบี้ยวอะไรล่ะเจ้าเจ้าอีกแค่เท่ามาสังอาเจมหูบูนั่นเสียงบารานอเจ้าคู่ทบีเลยมานอแกปีว่ากว่าหนัวตะขาเร่สวยตัวรัวเจ้าเอ็งเอาตัวอะไรบ้า บารีก็น้าหนีกับเขาบูแต่แกเบี้ยวหนีรับยาแกบารีก็แต่แกเบี้ยวรักสุยยิ่งชอบยานั่นเสียเจ้านั่นเสียบีเอแกถ้าสุยยิ่งน้าหูสวยตัวรอประตูไม่มีพูดรู้กูไม่ไว้ใจเลยรู้เบี้ยวเปล่าบีอะไรสุรามาเบี้ยวเนี่ยจ้าละดาดีเจ้าเลยพูดรู้กูน้าเช่นเนี่ยก็เว้นสวยบีรอเอ็งอุบยานาเกเรเอ็งยอดอ่ะบ้านเนี่ยมีก็เจ้าเบี้ยวรักกูเอ็งอุบีปัจจัยห้องนารีพี่ตัวจาระบอบยา พี่รู้มาพากะเจ้ากูเบี้ยวเลยบ้าเต็งเซงอ่ะเมงโอ้ละก้าไปเลยรับว่าสิ่งที่พี่เนี่ยงูนั่นเสียอยู่ท่าไรรับว่าถ้าก็รู้เขาบ่าวีที่หน้ามาพูดรู้บ้านนี่รู้ปลุกลงมึงรู้ดอกตัวจะเจ้าดูใครนี่ยังเป็นอะไรลงมึงรู้มาพูดเสียงมาเนี่ยงูเสียงอ่ะที่ว่ามากู้สู้หน้าหน้าเลยรู้งานเล่นหน้าเลยรับเนี่ยดีกว่าเว้ที่หน้ามาพูดเสียงมีจ้าบาร์เรสุกเรก้างานก็ตัวจีบีบี กูสูงก็แต่จีหลาโรมีสิมวยหลาโรมาเบียวระป่าเรือบุยก็ผู้ยิ่งเข้าบ่าวอะไรผู้ยิ่งมาเม่รู้เลยไม่ใครผู้มาสู้จีสูงหน้าก็ชอบกับทุกคนสูงหน้าเฉลยเม่ที่หน้าเนี่ยไม่ใช่มาอู้เนี่ยบ้ามาสู้ยิ่งมีเนี่ยเนี่ยตาดาดีหน้ากองตัวกองละกายยาระบ่ฮะแกรู้เลยที่หน้ากูตีดีชะจะมวยบีโร่บ้าก็ไอ้ลูกมีคนบีไรโร่เจ้าเชียงวันอะไรรับยา เจ้าก็พูดรู้กูหน้าดีกว่ามาตีดีชะจะเนียชาบีเอ้อาซาเล่ตีดีชะจะจุยเอ้ยบ้าอาพ่อเย่หน้าจีเอ้เนี่ยเลยเชียนี่ยองลูกบีอาร์บ่บ้าแต่แกไม่จีโร่พูดรู้ก็ตัวทุกคนเลยมาเร่หน้าบ้า
ตะเคงโอเล่ตลอดชิบงยาเร่ตะลานั่นล่ะด้วยมาเว่จุ่งเนี่ยผู้ยูเนี่ยก็ตลอดกูแต่ย้อนเส้นพิจารณาเร่ยาท้องน่ะเล่ากันรอผู้ยูก็เบี้ยวเว่เบี้ยสีส่งน้องมาคางคางเจี๋ยนี่เนี่ยจุกก็เล่ารอมาเกาตีบ่าวเบี้ยผู้ยูก็เนเน่เงี้ยดีรอจุดนั้นรู้ว่าเบี้ยปัตมารอชัวร์เลยก็ลุยก็จุกกูวันเบี้ยวจาระบ่เบี้ยผู้ยูบ่าเร่ใครเดินหน้ากูเอ็มมาไม่ยาลาสุบีเบี้ยวระบ่เบี้ย ใช่มาเรียนบาลีไม่มาอีสโซจีก็เอาหน้ากันนี่ตีตัวเราไม่เห็นได้ไม่เมียตลาสุบีลาเบียวจาราบิวแต่ช่วงนี้ตลอดเรื่อยๆไปบีโร่เบียวจาราบิวตาดีก็เสียใจในไลน์นี้ก็งัวตัวมาสีกองว่ากองสีเอ๋หน้าวิสุราเราโดตาดีก็มามุลูผู้ยูกูยูบิโร่ไม่ชาราบ่เสียใจดีก็จู่ๆชิมีทาร์เอ็นเอซีก็รอส่งนี่ก็วิลีเอาแล้วนี่ก็ยังใช้ไม่ไปทาร์ลีบีอา น้าเอ็นูน้าซีรูโร่เป็นบ้ามารุ่งยาท้าวเมย์โตดูตองนารีสูโร่ที่ยามียาเว่เบี้ยวชาโร่รับบ่ไอเชนีจ้าลาลีจงเนี่ยผู้ยูเย่แต่ย้อนสิ่งนี้กันเลยจีลาลีบ่เบียผู้ยูเนี่ยนี่จ้าลาลีที่กังเย่ทุจริตอะไรกูปูบีโร่ตีลายาลีเบียที่กังผู้ยูก็ตะเคงโอลุเชบีโร่ยูดีกันใช้มือกันเลยลูเล่าหนี้นี้กูเสียบิวน้าจ้าเจเนมาอาสาเทจุยไร ตัวเธอแต่จีเร่หน้าจีเร่ยังไม่สารมิวเปรอมาไม่รู้ผู้บ้าหน้าจีเร่ยังสาวีโรมาตัวก็เว้นสาระจู่ขณะขณะสังจีบุเร่ปีโร่จู่ก็ตัวเย่ตะเคียนเดลิบยาบารีก็ตัวเย่ตะเคียนห้องลีท้าวเมย์บารีกูแลมาดูยังเขาวิบีโร่นุ่งเสื้อดงเมียบารีเดินเส้นอะไรผู้ยูกูดูยังพับบีโร่แน่นอนอยู่ผู้ยูก็เลยบารีกูพยานนั่นเอาบ่บยาตาดีเย่เมเน่ไทยลูเมียร่ากว่า เมื่อสี่ยามาที่กองอาว่าพี่วีโร่ปูโชลาราฮีบารีก็เจ้ากูอารมณ์เมียเบียวเลยบ่ผู้ยูเย่ทุจริตเรียมาจูกาเลปาดีเลยบิวจูนช่องอาหน้าเพื่อสโลงลงไปอยู่เฉยอยู่นี่นี่รับบ่ลูชงเสียมาลูเอเน่ตู้ทว่าว่าได้งูช่วงยานี่รับบิวแต่ช่วงลูจีก็รอผู้ยูเย่จูรีกูมีนัยที่กองอาตัวโตคุยกองไม่กองไม่ได้ยี่ที่กองจูรีกูไม่พิจารณาเนี่ยน้าสุราพี่ลูไม่เอา ยังใจวุ่นวายลูกคุยจริงคุยรักกว่าเจ้ากูอะไรลุยเบี้ยวจาระบ่เบี้ยเจ้าดูที่ได้มาหน้าดีจูดีสิลายเพียบเจ้าจาระเบี้ยเจ้าก็รอผู้ยูกูจูรีเพียบผู้ตะขามากูเสียมกูว่าเบี้ยตู้อารมณ์เทตู้ดาวจีเน่ตู้จูจีเน่ตัวโตกูท่าเรียกกองยิบิวกันยิบิสุราเมียยิ่งเดินนี่เรื่อยสีอามาไม่หูด่าเพราะว่าสุราเลยกันยิบิลูว่าเว่ชัวร์เฮานี่จูจ้าบีชัวร์เด็ดดีวีเร่เชิงบ่เบี้ย อันนี้หนุ่ยเย่นี่เลยเป็นเชนิกาเฮ้ยท้าวผู้รับยาเจ้าเลยเพ่มาไม่ตัวเป็นเนี่ยวันนี้ก็ไม่จีเมียเอามาเอ็นี่รับอยู่ตาดีตาดีหนูดูเว็บเชนิเดเชิงสุโรจูก้าเช่เช่ไม่ของท้องจีเลยเดก้าวมาว่าเว็บข่าวสองวิโรจ้าวมาประสูห้องเดทเชิงท้าเร่กูแต่งยาจีบยาสกับเจ้าเย่แต่งยาจีเนี่ยอยู่ตู้กูแต่งยาเงี้ยงลู่เจ้าดูอยากก็ข้อจ่าเร่นอกจากเดียวชีรีเอลีบยา ภาพเช่นลูเล่สุโรกูยงสุรานอกเทียดเดียวชีรีเอลีบยาตู้การอปูบุเย่ตาเบตู้จารอปูบุเงี้ยงลู่ข้อจาราบิวฮะกูยงมาละลาลีบยาจูก้าหลังข้อไรดอกูยงอ่ะไว้ในกูเวลาเร่เสียงเวลูเล่มาเพียบผู้ลีกว่าเสียดาดีเอ็นี่ตลาสุราเตติชาชาจีอาดีเอลีฮะกูยงอ่ะน้องนี่เป็นมาบิบยาจูก้าเสียมาหูบ่าวบิบยา เสียรีเน่เช่าเลยวีโร่สั้นสุดเลยก็มากูยงอ่ะเลยเจ้าไทยนี่เลยก็เบี้ยมาเว้นวีโร่ไทยเนี่ยเจ้าก็เลยกูยงอ่ะนักอาศัยวันเลยเดลี่มีนี่วีโร่หลังบีเร่กูยงอ่ะนักอาศัยวันเลยลีกูตีชาจีวีโร่ฮะตาดีก็รู้กว่านักอาศัยอาจีเว่ฮีฮะลูกยามีบีอาเบิกานักอาศัยอาจีโร่ไม่ฮาลีสั้นเลยสุยันเลยนักอาหมานักอาไม่งั้นลีสุยันเลยล่ายมาล่าย แต่ฮารุกุญย์ยาเจ้าเย็นเนี่ยมาล่าเองอ่ะไม่ใช่หนีอะไรบ้างแต่เนี่ยนี่ว่าโอ้แต่เราหนีบุเร่เชิงยี่ประสูจีชงวิโรยาวลาระกิสามีอาศิลูลากุญย์เอ๋เจ้าดูเนี่ยมาก็หนีได้บุโรแต่เราหนีกันเลยยามเย็นเลสีเวบิโรตัวจ้าลาจาราบยาปีโรอปูตาดาวสุบีประสูจีเดชเจ้ากงบ่เอาบิโรตัวจ้าลาจาราบิวกิสากาสีเหตุใด ไม่มีเอาไปง่ะทุเรียนมีอะไรกูตีเรียมละตู้ตมีเข็นสีรูเข็นจีรูอยู่ตีเรียมละฮะตีอาบอกกูยังยาไม่เข็นจีก้าแต่นี่ก้าไอ้น้องจ้าตัวอะไรไม่เข็นสีเวจันนี่รามละเอ้ยเฮ้ยเด้อเฮ้ยเด้อ
ไอ้เจ้าหนี้เนี่ยเคนซี่ก็หูตันนี่ก็มีกูซีด้วยเลยแต่เป็นเงินลูกคนเดียวกูยังอ่ะนักอาชีพเลยกูอาเหี้ยไปอ่ะพานี่ดีอ่ะพี่พี่รู้มาสับเบี้ยวเลยเปล่าอีกว่าไอ้มาแต่ลิซเล่าสิเดลูดิโอก็เคนซี่กูเต้นไล่พี่รู้ไม่พอสักเบี้ยวเลยเคนซี่ก็ยอมมึงไม่แม่ดีลูก็เคนซี่เบิกันเนี่ยเบิกบุญเนี่ยเบิกว่ามันนี่เรื่องสุดาไล่ส่งสัมพี่รู้กูไอ้ลูก็หารู้ยังกูยังหนีเลยกว่า ปะดูเนี่ยตีลูกร้องเปล่าเป็นมาเดินหาลูกปะดูเนี่ยมาไม่ตีหูกว่าชอบยังอาเซียมาเป็นนี่เลยชอบยังทัดดอเรลูรีกูเคนซี่จะมีเลยอะคุโรตีลูกาเซียบมาไม่รีมีอาจีขอทาร์เลยเปล่าไม่รีเขาละกูเนาะเฮ้ยเขาเดินได้ยังไม่รีก็ตู้กูบมาเลยแต่นี่ได้เลยปีโรตีลูกาลูรีกูขอบยอดีเลยเคนซี่ยังมีบารีกูเปลี่ยนใจบุ เคนซี่เนี่ยตัวเนี่ยกูเล่นไม่ทันไปยังแต่ยัวลงกูมวยเนี่ยได้แต่ไม่สู้เหว่าเช่นตรงเนี่ยสองลูกมาตู้เสนากูมาลายอย่างแต่ยัวลงกูมวยกางตัวนั่นเนี่ยได้แต่เป็นไม่รู้เปล่าเลยได้ดีป้าพี่จะดูยัวกูมวยกางตัวนั่นเนี่ยได้แต่ไม่เขาละกูเนาะที่ลูกก็เอาแรงกูไว้ละอีเขาเดี๋ยวได้ดีอ่ะยิ้มยามีรู้ตามีเลยเจ้าวีรงูนี่จะเหว่ายิ้มมายาวจ้ากันเลยส่งตัวเราเจ้าวีรีกว่า ที่ดมีเนี่ยกูเว่มุสุมาบ้านเนี่ยยองกันบีโร่มวยกันยาระข้าด่าเว็บยาเกาหลีเองสิงห์เลยเป็นเส้นสีแมนเจ้าก็ตีรามหูเว็บยาเจ้าเสียจีเนี่ยสับเบียนี่อะไรตัวโตจานี่วีบีโร่เชิงอะไรไม่ยาระหูกูยงเย่ที่โร่ที่เกาหลีกูที่เนี่ยเว่เจ้าเย็นสายมาเว็บยาฮ่าไม่ได้เอาเรียบเชื่อมาละด่าดิยาโกยงอ่ะสู้ยืนจีเนี่ยเจ้ากูไม่เรียบยาที่โลกมาหน้าขาดีเรื่องลูไม่ใช่ว่าเว็บยา เจ้าอยู่อ่ะด้วยแต่ส่วนใหญ่มาเจ้าหัวมันรีบเอากูยงอ่ะที่ลูกกว่าช่วยอะไรก็ลุงเอรีสูบีโร่งารู้ว่าไว้ได้ไหมงารู้ก็รอถ้าเล่นเป็นยังเล่นไม่ได้บุเอาเล่นเป็นยังเล่นไม่ได้บุเลยกว่าที่โร่ท่านเนี่ยไว้เขาบีแต่ยงบ่ได้ดิอ่ะฮ่ามาลุงเนี่ยกูยงเอรีลุยมาเป็นยังไงก็มีส่งสีอาบยากูยงโน่หน้ากะลุงยังลุงไหนเนี่ยนี่เป็นสิช่วยกูด่าสองชาวจ้าบ้าเจ้าตัวว่าไหม กูยังเนี่ยเจ้าเนี่ยสกัดทางเบี้ยวนี่เลยจ้าล่ะนี่สองตัวเราไม่ได้เลยกูเบี้ยวกูยังเป็นตัวเราเจ้าเลยเอ็นี่กูทบีโร่จีเอียบีที่ลูกก็มวยตัวนายมึงยากเลยเจ้ามาสิเอ็นี่เด็กก็กำลังเสียจีเอ็นเน่หน้าหน้าโยเอ็นจีกูอยู่ไรเลยมาพิลูเลยสุโร่ที่ลูกก็มวยเสียดีกูข้อนายใครนั่นเดือดตู้กูรันพันดีชาเลยได้มวยเลยป้านายเนี่ยบีอ๋อท่านเนี่ยทุสานาเบี้ยวยาวไม่เบี้ยวเจ้าเอ็งมามาเอ็นี่ชาเนี่ยเฉย นวดเองกูเทก้าผู้ยิ่งก็น่ารีดผู้ไม่บีโร่ควายรีดพยองพยองมีอย่างยันนี่อาบิวปีโร่ที่กองจูรีเล่ตุยนี่เองผู้ยิ่งก็ตาหูโตตาพี่นี่บ่แม่บีอ่ะเจ้าหนวดเองกูเทสินบีโร่ผู้ยิ่งก็ช่อเลยท้าวิแม่ไม่อยากอาบิวที่กองอ่ะเจ้ากูจะคู่กูพยองนี่เองบ่แม่บีอ่ะเจ้าพี่เอ๋อลุงโน่ผู้ยิ่งก็บาบิวยังไม่ได้รับบ่าวบีอ่ะผู้ยิ่งไม่มาไล่เหนือกว่าอันนี้เฮ้ยสิเอ๋อเอาแล้วโน่กวีรู้สุราลีกูไม่มีบุญละมั่วบู ฮะไม่อยากอู้บิวเจ้าไม่รู้เอ้ยเปล่าเปล่าผู้ยิ่งก็แล้วกูมาแค่โน่รับยาท้าวิแม่เจ้าตู้กูเจ้าพี่บิลูไม่อยากอู้บิวเจ้าเอ็งมาไม่ใช่เลยเช่นที่กองต้องใช้ในยังอาบ้าทุกข์ยาวมาบีอ่ะเก้ผู้ยิ่งงาตัวแม่งานนั้นยังเปลี่ยนไงแม่งานเช้ายังโน่ไม่แน่งานเนี่ยดูมันยาวรูปบัวกว่าเจ้าเลยผู้ยิ่งกูน้องส่งน้องเสด็จยามมูเช้าด่านเนี่ยชอบยังงูทั่วบุอาชีพเด็กกูเจ้าก็ตัวเลยอาชีพเด็กกูอยากโดเจ้าก็เอ็ง
Konyo ne du shuare ga kala da salinga yogo dui e bia. Alo nga tashiri kain hara yu. Mengu seng cha lu dadi ya. Ke dadi ngaru ba lai me. Konyo nga bio ra bia. Chou le turugu dalu mea manti bime bio ro bio bia ya ra bo bia. Chou ga kamiaru ane e pshima su lu bio ra ba bia. Aw lan nu gawi ru su ra ima dan yo ma cha ra bia. Kamiaru wu turu tet hare pinyari tong biro shen biu cha ma su lu ba bia. Ha, tadi ya, ngaru menu sura tiwari dari liwa. Menga ngaru ani epsi mau suyin dulu. Ngaru gale men ani epsi mau suyin abe liwa. Biro dilu ga ngaru tiwalungu doha bime subi cincau ni liwa. Ngaru alungne sayna bogwa. Ke, lagwa, shua bian tua biro yin sanya me. Biro biro suzune kunyunga shiga tua doha yobiu. Jule balu dalu daya memetiro. Turune yobi shua biangu tua kaya rabobya. Shua shibaga seyan awu yaudo,
ချုပ်တူလာတာကိုကြုံမြင်နေတဲ့ကဝေကဆေးရောက်ကိုဆင်းလာပြီးတော့စီးကျူနေတယ်ဗျ။ကောင်းကင်မှာလာချန်လေးကတာနေတော့တော်တော်လေးလင်းနေတာပေါ့ဗျာ။ဟဲ့ကောင်ကြီးရက်လိုက်စမ်းမင်းတို့ဘာကိစ္စနဲ့ငါးစီကိုလာတာလဲ။ခမားကချုပ်တူရွာကအမျိုးသမီးကိုအတင်းချင်းချောက်ပြီးတော့လာတောင်းနေအောင်ဒါမင်းမဲ့တိုင်းပြည်မဟုတ်ဘူးဗျ။ခမားအခုချက်ချင်းချုပ်တူရွာကနေထွက်သွားပါကိုညွန်းကသူ့ရဲ့အတန်ပြပြကြီးနဲ့ပြောတယ်ဗျ။ဟာမင်းတို့ကများငါ့ကိုရွာကမောင်းထုတ်ရအောင်မင်းတို့ကိုမင်းတို့ဘာကောင်းနေများထင်နေလို့တုံးငါလှုပ်လိုက်ရင်အကုန်လုံးမသားရီဖြစ်သွားမယ်။ဒီမှာမင်းတို့မှတ်ထားလူတသိန်းမှတယောက်မအောင်နဲ့ငကားမော်အောင်ထားတဲ့နာကတမန်းဆိုတာငါပဲကွာ။ရာဇဝင်တွေကသူ့ရဲ့ကောင်းနဲ့ငါနဲ့နမဲတူပဲ။မင်းတို့ကောင်းနေမွေကြိုက်ခံရပြီးမသိချင်ရင်ဒီနေရာကနေအခုချက်ချင်းထွက်သွား။ကျုပ်ကရှေ့ကိုတိုးထွက်လိုက်တယ်ဗျ။ဒီမှာနာဂသမန်းကြီးခမားရဲ့ပညာကိုကျုပ်တို့မြင်ဘူးအောင်နည်းနည်းလောက်ပြစမ်းပါ။ခမားပြောတဲ့နာဂသမန်းဟုတ်မဟုတ်သိချင်လို့ပါဗျ။အော်မင်းကအကောင်ငယ်တလို့တော်တော်ကိုစွာတာပါလား။မင်းနာမည်ဘလို့ခေါ်တော့ကွာ။ကျုပ်နာမည်တာဒီပါ။အေးလေမင်းကြည့်ကျင်နေဆိုလဲပြရမှာပေါ့ကွာ။ကြောက်လန့်ပြီးတော့ထွက်တော်မပြေးနဲ့တာဒီ။ပြောပြောဆိုဆိုနဲ့နာဂသမန်းကြီးကကောင်းကင်ကိုမောက်ကြည့်ပြီးတော့မန္တန်ကြီးရွတ်တော်တယ်ဗျူဟာဘယ်ကနေဘလို့ကြားလာမှမသိတဲ့မွေးကြီးဗျာမြေကြီးပေါ်ကိုတပုတ်ပုတ်နဲ့ကိုကြားလာတာခဏလေးအတွင်းမှာပဲအကောင်တရာကျော်လောက်ရှိလိမ့်မယ်ဒါအချိန်ကောင်းပေါ့ဗျာနာဂသမန်းကြီးစိတ်လွတ်ပြီးတော့မန္တန်ရွတ်နေတဲ့အချိန်ဗျကျုပ်ကရှေ့ကိုခြေတလန်းတိုးတယ်တာတီရှေ့ကိုတိတ်မတိုးနဲ့ကွာမွေးကြီးမှအများကြီးပဲနဲတဲ့အကောင်ကြီးကြီးမဟုတ်ဘူးဟိမွေးဟောင်းနဲ့ငမ်းမွေးကြီးကြီးပဲကျုပ်လည်းဂလုံးဆက်အင်းကြီးကိုအသက်သွင်းတယ်။အင်းကကျုပ်လက်ထဲမှာဆက်ကနေဆက်ကနေခုံနေရဲ့ဗျ။ကျုပ်ကလည်းကောင်းကင်ကိုမော့ပြီးတော့မန္တန်ရွတ်နေတဲ့နာဂသမန်းကြီးစီကိုအင်းကိုပြစ်သွင်းလိုက်တာဗျ။ကဲကွာအဲ့ဒါဂလုံးဆက်အင်းပဲကွာ။ဘုံကနေအတန်ကြီးမိပြီးတော့မိโกလုံးကြီးထသွားတာဗျ။ကိုညွန်းတို့တွေကဟာကနေဖြစ်သွားတယ်။သူတို့လက်ထဲကဓာရီကိုချစ်ချစ်ပအောင်ဆုပ်လိုက်ကြတယ်။မီးခိုးရီပြဲသွားတော့နာဂသမန်းကြီးခေါ်ထားတဲ့မွေးရီတကောင်မှမရှိတော့ဘူး။နာဂသမန်းကြီးလည်းခေါင်းကြီးအောက်ကိုဆိုက်ပြီးတော့ငြိမ်နေရဲ့ဗျ။မင်းကဘာရောမင်းဒီအင်းကိုဘယ်ကားရတာရော။ကျုပ်နာမည်တာဒီကျုပ်ကအထက်ဆရာကြီးရဲ့တပည့်ပဲ။မင်းကြောင့်ငါရဲ့နဂါးမော်ပျောက်သွားပြီ။မင်းကငါအရှင်းမထားဘူး။ပြောပြောဆိုဆိုနဲ့နာဂသမန်းကသူ့ရဲ့လွယ်ထဲကနေတခုခုကိုနှိုက်ယူရဲ့ဗျ။ကျုပ်ကတော့လက်ထဲကနာနာယုတ်အင်းကြီးကိုကြည့်ကြည့်ပါအောင်ဆုပ်ထားတာပေါ့ဗျာ။နာဂသမန်းကသူ့လက်ထဲမှာဆုပ်ထားတဲ့ဘာမှမသိတဲ့ဟာကိုမန္တန်ကြီးရွတ်ပြီးတော့ပြစ်ချတယ်။အော်လက်စတဲ့တော့တိုက်နွားကိုနွားနဲ့ကြီးဗျ။နွားကခွာချက်လိုက်ဂျူသွေးလိုက်လုံနေတာဗျ။ကဲတာဒီမင်းမှတိုက်နွားပါရင်ထုတ်လီကွာ။မပါရင်တော့မင်းကိုယ်တိုင်ခွေးပြီးတော့ဟိ။အဲ့ဒီအချိန်မှာပဲနောက်ထပ်နွားတွန်တန်တစ်ခုကိုကြားလိုက်ရတယ်ဗျ။ဒီတခါနွားတော်နာကကျုပ်တို့နောက်ကပြူကျုပ်တို့အားလုံးနောက်ကိုလှည့်ကြည့်လိုက်တော့ဟမ်ဘွေစိုးမင်းဘာလုပ်လိုက်လာတာတော့ကျုပ်စကားတော်မဆုံးလိုက်ပါဘူးဗျာဘွေစိုးကတချိန်ထိုးပြေးဝင်သွားပြီးတော့တိုင်နွားအနက်ကြီးကိုခွေးတော့တာပြူကျုပ်လည်းဘာမှမတတ်နိုင်ပဲကြည်ယုံပဲကြည်နေရတာပေါ့ဗျာတဖြောင်းဖြောင်းနဲ့ဂျိုးချင်းရိုက်တဲ့အတန်တွေကိုစူးညံ့နေတာဗျခေါင်းချင်းဆောင်ပြီးတော့ဒုံကနေအတန်ကြီးတွေလည်းထွက်လာတယ်ဗျာဖုံလုံးကြီးတွေဆိုတာဗျာမီးခိုးလုံးကြီးတွေလိုထောင်းထောင်းထနေရပြုဟင်ဘုံညံပါလိုက်လာတာလားကိုညွန့်ရဲ့အတန်ကိုကြားလို့ကျုပ်ကလှည့်ကြည့်တော့ကျုပ်ကဘာဗျလူလေးကြီးဘွေစိုးကိုဘလို့မှထိမ့်မရလို့အဘလည်းကျိုးဖြုတ်ပြီးလိုက်ရတာဟိအဘပြောတဲ့အတန်ကိုကျုပ်ကကြားတစ်ချက်မကြားတစ်ချက်ဖြစ်နေရဲ့ဗျဘွေစိုးကတော့နောက်ကိုဆုပ်လိုက်ပြေးဆောင်လိုက်ခွေလိုက်နဲ့အချိန်တော်တော်ကြာလာခဲ့ပြီဗျကျုပ်တည်တည်ချာချာကြည့်လိုက်တော့ဘွေစိုးတကူလုံးသွေးတွေကိုချင်းချင်းနီနေပြီဗျာကျုပ်လည်းဆက်မကြည့်ရတော့လို့မျက်စိမိတ်ထားရတယ်ဘွေစိုးကတော့နည်းနည်းမှမနာပဲဇက်တိုက်ကိုခွေ့နေရပြုဟာနိုင်ပြီဟေ့ဘွေစိုးနိုင်ပြီကွကိုညွန်းတို့အော်တန်ကိုကြားလိုက်ရမှကျုပ်ကမျက်စိဖွင့်ကြည့်ရဲ့ဟာတိုင်နွားအနက်ကြီးကဘုံဘုံလဲနေပြီဗျပြန်ကိုမထနိုင်တော့ဘူးဘွေစိုးကတော့လဲနေတဲ့နွားကြီးကိုမတ်တက်ရက်ပြီးစိုက်ကြည့်နေရဲ့ဗျကျုပ်လည်းဒေါသတွေဘလို့မှမထိနိုင်ပဲအစင်းတဲ့နှိုးထားတဲ့လက်ထဲကရင်းနဲ့နာဂသမန်းဆိုတဲ့ကဝေကိုပြေးပြီးတော့ပြစ်တော့တာဗျဘုံကနေအတန်ကြီးထွက်သွားပြီးတော့အခိုးကြီးထွက်လာတယ်ဗျအခိုးကြီးပြဲသွားတော့ဝရားမောက်ပြီးတည်နေတဲ့နာဂသမန်းကြီးကိုတွေ့လိုက်ရတယ်
ฮ่ามาดูอาวิวดีรู้มาเว้เจ้าอยู่ลาระนานาโยเอ็มเขาเป็นเนี่ยก็วิ่งตั้งเพียงยี่สิบเนี่ยเราถือทามีรอเลยเปล่าเจ้าไปดูกูหลังจีไรด้วยไปดูกูเจ้าสิวถือยี่สิบยังเนี่ยเช่าหลังนี่ละทุเรียนเลยไปดูเจ้ากูเล่นนี่เลยไปดูกูพัฒนาเลยเดไปดูเย่กูลงงานนี่ทั้งเดือนตุลีกาเจ้ากูปีกงเนี่ยเจ้าเย่กูลงเลยตุลีกูเย่รูเปล่า แต่กูไม่เห็นชูนี่อะไรไปดูกะเจ้ากูใส่จีนี่เนี่ยยังน้อยเลยเปล่าไปดูเจ้าเลยอาวารียาโง่ชาเลยมีเอ๋ตาดีสูบีโร่เจ้ากูคนนี้เอ็ดตันนี่กูร้องเจ้ามึงจะไหนน้องบ่าวเปล่าเจ้าเอ็มยังยืนจัดดีกะแต่วันนี้แม่นี่เลยไปดูเอ็ดล้อมกูจะบ่าวจ้าเนี่ยทีลูกเอ็ดท่านน้องงาการลาดาเอ็มยังยืนจัดดีกะเลยไปดูเอ็ดกูล้อมกูจะบ่าวจ้ากงจ้าเลยเปล่า ชัวร์เลยก็ลุยกับว่าทัวร์ลาบีโร่ไปดูกูจีบงูจ้าเลยตัวกูคนลุ่มผู้ไปดูกูต้องแม่นี่จ้าเลยบาร์เรตินสิงห์ก็รอไปดูกูพับบี้งูไล่เดียบยาการลาดาลีก็ไม่เอากูสวยทุกตัวจ้าเลยเปล่าไปดูคุยลุ่มตีตัวเลยนอนในจีก็รอมูลาบียนบีช่วงเอลีพี่ตัวรับบ่เปล่าตีตัวเลยก็วิ่งเลยมีมิวไล่จ้าเลยไปดูกูเลยมีมิวบีโร่ตีดีช้าจ้าแต่จูบีไล่จ้าเลยเปล่า ช่วยดองพยาบาลเยียบยาตาดีรู้ยอมมาลุสีเอ็ดดีบอบยาอันนี้น่าอยู่อะไรกันเลยเลี้ยงจีเนี่ยยาวเลยจ้าเราอยู่พยาบาลเลยมาเลี้ยงจีเดียช้าบีโร่ชับยูซาดาวจ้าเนี่ยลุบยูบูกาวน่าบอบยาหัวยาดีว่ากันเงี้ยบางจีบอรีแต่จีมาเบียนบีโร่ส่งจ้าด้วยจ้าที่ดูดูดาวจ้าเชื่อใจมั่วใจอะไรเปล่าจ้าบอบยาแต่ช่วงกันเลยเป็นจูรีเมดเลนียูลาจ้าบีโร่ดีจ้ามั่วจ้าแต่เช่นนี้สู้จ้าเนี่ยบีโร่ ชาเลมาเต้นเล่นนวลเนี่ยดูดูยองจ้ากันจ้าเลยเจ้าดูหน้าตาดีเลยช่วยดองพยาเวมาเปล่าจ้าป้าจ้าเวจ้าเช่นจ้าเนี่ยลูกกูเปลี่ยนจ้ารับอยู่สันนบวยสิเดียรีก็มาเวเม่แต่ช่วยเลยยองลาจ้าเลยบีอ่ะเอรีโร่ช่วยดองพยาเวก้าเวจีเรนจีดีซาเวรีสามยังเวรีเนี่ยอันนี้น่าอยู่อะไรก็ลุงเอรีเอ๋ปีอาจดีทุบไปยังเวรีประมาณเลวีปีอาจเวรีเนี่ยสุโร่จะเปลี่ยนมาจ้าสิการุรับอยู่อ่ะอาบารุ่มีรู้ก้าสนุกจีกันเดียพยามาป้าจ้า
တ်တာတွေလုတ်တဲ့အခါလုတ်ရတယ်။တကြီးတို့အဖွဲကိုကူတဲ့အခါလည်းကူရတယ်။ပွဲစည်းကန်းကလျှက်စစ်မီသွဲတဲ့နေရာမှာလည်းသွားပြီးတော့ကူတဲ့အခါကူရတယ်ဗျ။လူတဲ့နေရာမှာလိုက်ပြီးတော့ဖြည့်ရတာပေါ့ဗျာ။အမှန်တိုင်းပြောရရင်တော့ဒလူရွှေတောင်ဦးဖျားပွဲရက်ဆိုရင်ဘိန်းစားကြီးဘားစင်ကိုကျုပ်ကအမြဲတရီရတာဗျ။ခမရမှတ်မိသေးလား။ကျုပ်ပထမဆုံးပြောပြခဲ့တဲ့ဂူဖောက်သူဆိုတဲ့ဇလန်းနဲ့ကကိုကြီးဘားစင်လေးဗျာ။ဘန်ဝေးကုန်းကတရုတ်ကြီးရဲ့ဂူကိုသွားဖောက်တာလေးဗျာ။ဒီလိုရွှေတောင်ဦးဖျားပွဲရက်ကြီးပေါ့ဗျာ။ကျုပ်ကလည်းဆက်ဆက်စုစုကောင်းဆိုတော့ကိုကြီးဘားစင်နဲ့အဖော်လိုက်သွားတာလေ။ကံကောင်းလို့ပေါ့ဗျာ။တေဘေးကနေတီတီလေးလွတ်လာခဲ့တာဗျို့။ကိုကြီးဘားစင်ကတော့ဂူလေးကပြန်ထွက်မှဇက်ကျူးပြီးတော့တီသွားတယ်လေ။မဖဲဝါပေါ့ဗျာ။မဖဲဝါရောက်လာပြီးဘိန်းစားဘားစင်ကိုဂုတ်ချိုးပြီးတော့တတ်လိုက်တာလေဗျာ။ကျုပ်ပြီးတဲ့နောက်ကိုလိုက်လာလို့တရုတ်ကြီးရဲ့ကြောက်စင်းလက်စုပ်ကိုပြစ်ပေးခဲ့ရတာဗျမဖဲဝါကတရုတ်ကြီးရဲ့လက်စုပ်ကိုပြန်ပေးလိုက်တော့ကျုပ်နောက်ကိုဆက်မလိုက်တော့ဘူးဗျကျုပ်ကတော့ရွှေတောင်ဦးဖျားပွဲစည်းတမ်းရောက်တုတ်ချေတင်ရတာပေါ့ဗျာအခုလိုဖျားပွဲရောက်တိုင်းကျုပ်လည်းကိုကြီးဘားစင်ကိုအမြဲတရီရတာပေါ့ဗျာမနက်မိုးလင်းကနီးမှကျုပ်အိမ်ပြန်ရတာဗျအဘားနဲ့အမေကဖျားမှာဆိုတော့အိမ်မှာကကျုပ်တယောက်တည်းပေါ့ဗျာကျုပ်လည်းအေးအေးပြက်ပြက်နဲ့အိတ်လိုက်တာအဘားနဲ့အမေပြန်ရောက်လာပြီးအိမ်တကားဖွင့်ပြီးတော့ဝင်လာတာတောင်ကျုပ်မသိလိုက်ဘူးဗျ။တာဒီဟဲ့တာဒီအမေကျုပ်ကိုလှုပ်နှုံတော့မှပဲကျုပ်ကနိုးသွားတာဗျ။ဗျာဘာတော့အမေဟဲ့ဘာရမတော့ကို့ပြစ်ပေါ်မှာဆန်ရီးနင်းကိုထိုင်ဆောင်နေရယ်။ဟင်ဟုတ်လားဘိုးဆန်မောင်သားကိုကြီးဆန်ရီးကိုပြောတာလား။အေးဟုတ်တယ်အာကျေဆန်ရီးကိုပြောတာ။ဟာဗျာကိုကြီးဆန်ကြီးကလည်းထိုင်ဆောင်နေရတယ်လို့ဗျာကျုပ်ကိုနှိုးလိုက်ရင်ပြီးတဲ့ဟာဟုတ်ဟဲ့နှိုးတယ်တဲ့ဘလို့မကိုနှိုးလို့မရတာတဲ့ဟိဟင်ဟုတ်လားကျုပ်လည်းအေးအေးပြက်ပြက်နဲ့အိပ်ပျော်သွားတာထင်တယ်မကြီးကျုပ်လည်းအိယာကထားပြီးမျက်နှာကြပြားကြပြားတက်လိုက်တယ်ပြီးရနဲ့ဝိုင်းထဲကိုဆင်းလာခဲ့တယ်ဟာကိုတာဒီကိုတခါတွေးဖို့ဆိုတာစောင့်လိုက်ရတာဗျာကိုဆန်ကြီးကအရက်ရှိရှိခါခိုင်းခိုင်းနဲ့ဂလန်ဂလားကြီးဗျာစကားပြောရင်လဲအော်ကျေအော်ကျေနဲ့ပြောတာဗျဘန်ဝေးကုန်းမာကဆန်အီးနှစ်ယောက်ရှိတော့သူ့ကိုအာကျေဆန်အီးလို့ခေါ်ကြတာဗျဘန်ဝေးကုန်းသားတွေကကိုဆန်အီးကိုအာကျေလို့ပဲခေါ်ကြတာဗျအခုလဲကျုပ်ကိုအော်ကျေအော်ကျေနဲ့ပြောနေတာလေဗျကျုပ်အိပ်ပျော်သွားတာဗျမိုးလင်းကနီမှဖျားပွဲကပြန်ရောက်လာတာ
งาการอย่าแต่กองเหล่ากับเปียโนอะไรให้อะไรจะเอี้ยวานี่ยาแต่เนี่ยกูยิ่งเห็นกิสาสิลูละกิสาสิสูไม่ใช่อาจีโบลูไปจ้าอะไรกว่าอาจีกิสาสิลูไม่เนี่ยดูจริงลูเลยให้อะไรเนี่ยเว้ยงาพากาไม่งูขบูเช่นเช่นไม่รู้เลยด่าเกลือตัวเมย์คู่เรางาสาวนี่ละทอดทอดจานี่วิกว่างาผู้รอทอดกงมาละจังเลยไม่ได้ยาวไปได้ยาผู้สาวมองจังงาโร่จูดูดีอารมณ์ที่เราบอกยา เกเกอะไรสุเลตัวเจ้าไม่บิวจูกะมีเนี่ยพากูโบลูไปยาวนี่เลยจังบิวเลยเดเฮ้ดาดีนี่ทำไมจะลีบาลีสาดว่าองลีมีกาบิวโร่กูยิ่งสั่งยิ่งกาตั้งเจเจเนี่ยเปลี่ยนบิวเลยยิ่งวิเศษเย่ปุยยังก็บิวจูดูอีมาเลยทำไมสีบาลีบิวอีมาเว่จุยเลยบ้าเม่จูจานี่ลูยิ่งเงี้ยเจนโบโร่สามองาทอดาลีบอกกูนี่ว่าองเม่บิวอีอะไรเลยฮู้ดาเว่เฮ้ สามองาคุ้มใจดีกว่าเงี้ยจะไม่ชอบดีกว่าสั่งเย่อะไรดีก็เลยเงี้ยเราไม่ฮู้ฟูเลยเพียร์เดียวไปกูเสียงโอมาบ่เฮ้วิวาดีเย่ยี่เอ๋ผู้รอกันนั่นนี่เปรียทว่าอย่างเลยจูดูนี่กูเจน่าเว็บยาแน่นทว่าเปรียทว่าสุราโมลีวดาบมาโมดีรามูลาเย่จูดูกะทว่าอยู่รูปาลูกเดมารูตีนี่รอขันยาเฮ้กูว่าพานเอ็มิกาแต่ดีจีจาวิสุรอพี่เจียพี่เจ้าบุษบ่สั่งเย่เสียงสูงยิ่งกูมาเว็บพี่พี่มาเฮ้ ฮะตีนี้เข้ามาเลยยี่เอ๋อาบ้าบ้าเบียวเบียวจูดูนี่กูก็ขังงูบีโร่ขันยาลาบ้าเบียวอีตาดูตาดูเก๋ปุ่นยันเอี๋ยจูดูตัวไม่เบียวสามองูเลยผู้ก็ทำไม่ได้ลูกเบียวเลยโอ้ฮู้เก๋ว่าบุยเอ๋จูเบียวเบียวเลยบ้าเม่อาบ้าก็กูยิ่งสั่งอยู่มานี่เบียวกูสั่งยังไงจูเน่ผู้สามองูเอี๋ยงูยาวดอผู้ลูกบีโร่มาทำไม่สานี่บีเบีย มองดาดีมาดูเรื่องตัวตัวจ้าตัวพี่เนาะโอเคเสียจีโอนี่ใช่กองยังล่ะอีกเว้ยจะมาว่าเลยเก๋ๆน่าเลี้ยงจ้าองเว้ยโบลูบีทำเป็นซาบีโร่ทำเป็นบุ๊ยซาบีบีเอ็งน่าเลี้ยงซาจ้าเลยจูกะเอ็งน่าเลี้ยงดูซาจ้ารับบ่เบียโบซามองเอ็งก็จูดูเย่ซาเอ็งดาวิเมลีเบียอารมณ์ทำเป็นซาบีโร่โบลูบีก็พยายามสิมาทำเป็นลิลี่คุยบีทายนี่เลี้ยบียจูกะโบลูบีก็กระโดดเลยเด้ แกซีเลลีวาลีตาพี่ๆเบียวจาราบกวยกูสั่งยี่กาจูกูนักฮาซีโบลีเตลีทูบีโรเตเลียกูยี่สั่งยี่กาเลยจูกูนักฮาซีโบลีกูมินี่เลยซีเลพายเน่โบลูบีกูจูกาเก็คจีเลยโบลูบีการอเป็นเชิงดุดุยทีไรไม่บิวยาวนั่งจ้องลีเน่นักฮามุยเตเตลีเน่บียะมีน่ากาเล่รอบ้าโดดามามาหน้ามาชิดลาวเน่บาร์เร่มีน่าเว็บบิว ขณะนี้เรามาโบลูบีกาสกัดซาบิโอเร่พยายามสิมารอผู้สามองเอ้กูสั่งยี่เอ้เจ้าเย่โบลูบีเอ้ท่านนี้จะรับบ่ยาผู้สามองอ่ะสีแดงธรรมะบ่ยาสีแดงเนี่ยก็สีห้องนี่กูจะเท่าเท่าเนี่ยเข้าเท่าเดียวปีโรมาสีเอ็ดเด็ดส่งเตยบีมีแค่เนี่ยมีนี่เดียที่รู้กันมองได้เย่เจ้ากูก็วิ่งเดียวเลยผู้ถ้าบอกกูรีก็ไม่ไปรู้กันเฮ้ยเสียจี เอ้เจ้าดูทะเลมากาเลยปัตมันวิจารุจีเรียบีเอ็มหาแกนายสุลากันายเรียบีเอ็มสนับบาราวิจารุสุรายเลยสีดีเรกเวอะไรสนับบาราเรียมาตัวตัวมีมีกาเป็นยามาเยมูบีโรตัลเวอีเลวเดจาร์เอะถ้าบอกกูรีกาอะไรกูไล่บีโรทิ้งทิ้งจ่ายเรกเวอะสูงงาโรเอาแรงเป็นยาเยดีกูกันข้าวจะตัวจาร์เอะกูยี่บอกเวอะไม่ได้นามเลยเรตุรีกาโรตุรุกูทิ้งจีกูเวจาร์เอะตุรุกาเลตุรุวาเอียโยบายโยเนเนมาเจ้าเดเดตุรีมหูลี ตุรบ้าเย่ตาบิวต์มีบิวรีโก้ตุรุเย่ยงยันเน่ซีวารีเน่ตุเฮ่แค่เหลวบิโร่ยาวอยู่จ้าเร่ตุรบ้าเย่เป็นสิริโก้เลยซีวารีเน่เหลวบิโร่อยู่จ้าเร่เว่แต่ชูเอาแรงเป็นยาริกาเปล่าที่ทำยาทะเลสุโร่ตุรุโก้ตุรุไม่ได้ยังทงกูบีอัตสันนิลูรังยาเร่เว่จ้าเฮาล่ะเสียจีทงกูเร่สุรากาอัตสันเลวิจารีเว่เลวในนามฮู้ฟูลาบยาเจ้าก็ไม่ไล่ดอผู้ลูบีกาของข้าบยาเร่บยามะฮู้ผู้มองได้เย่ เอาแล้วเป็นยามาเลยทงกูไหนเนี่ยเว้ยจูเพียงผู้ลู่วิบิโอลู่ตาโยงยาลาบยาเอาแล้วเป็นยังก้าไอ้เราทำยังไงสุราตีหัวมันตีเกล้าอะคู่จูเลยอะไรกิสากาเลยอะไรกิสาเวมองได้เย่ทงกูนี่เลยก็วิ่งเดียวกูตุยองชายามาที่ก้าวหน้าเมก้าผู้ท้องเนี่ยเงี้ยเกล้ามีหน้ามาเจ้าบ่มาเรื่อยสิลูเจ้าบลูผู้ท้องลูกข้อจ่าเลยน่าดอผู้ท้องอ่ะเอาแล้วเสียพี่ตัวบีกูกูเอาเนี่ยสิงหูยาวตัวเรื่อยเว้ยพี่ กูกูเอาเนื้อสุราบาบูเบียวราลงเสียจีเย่เจ้าก็เลยไม่ได้รับอยู่ที่รู้มองได้เย่เอาแล้วก็วิ่งเรียมากูเดินใจเอาเนื้อกูวิ่ง
Gojin on a gawe, Nayen yang being gobing on a gawe ne, a mien zonga, Goji gogu on a gawe subiro shide. Ari tema, Goji gogu on a gawe garo, a mien zombogwe. A ku cho la yame, chaubulu boton zure gonga, tugu do, boro nyu sure, name can you biro, Lurigo, Nilan bonsone, lane ye gongwe. A kuro di gonga, gugu on your name gau, tongure sen on yaw dabi. Chaubulu boton, to on dabi so yeno, dodogu ane jila magwe. Mugong da miligo, doka biroma. ตุ๊ดบ้าตาบิ้วตะมี้บิ้วริโกเผ็ดซี้รอมาหมองดาดิเยจ่มมะติโลเมบิยาซีซาจีกะวีรีทงกู้เลยสู่ราบ่าลุจ่าราหรงซาจีเยทงกู้เลยสู่รากะบวาอะเตตะคู่โกเสกกู้ราบ่กวยหมองดาดิอู้เย็นฉันมีริโกยอกพูล่ะฮะยอกพูว่ะเรซาจีเยเอ้อะหรี่ฉันวินนี่เดมาทูยินอ้อซาเป็นโลอเป็นนี่เยอยั่วทุดูริบ่มาบ่าวแฟดิตูรุเยอเมียนนี่เนอิ่งพั่วปิ๊ดกูอ้องดุโลอ้องจ่าราอ๋อหมองดาดิเมียนมูล่ะ โอเคเมียนมูว่าเรซาจีอะหรี่บ่าวแฟดดิบ่าผิดตัวเรซูราอ๋อหมองดาดิตีล่ะเล็บเปียผิดตัวรามะล่ะซาจีเยอีหุ้ดเด้กั่วอะห่าบ่าวแฟดบัวกะหนีปิ๊ดเล็บเปียบัวโกท่งกู้ราเว้กั่วอ๋อกะวีดิกะเลยไอ้หลูเว้ล่ะซาจีเยอีกั่วไอ้ตะบอเว้ดาใบแม้กะวีดิกะร่อบ่าวแฟดกะหนีเล็บเปียผิดตะโลตะชาติยอกดอผิดมะตั้วบ่กั่ว ပြီးတော့ဘဝအတိတ်တစ်ခုရသွားတာပေါ့ဒီတော့အတက်ကလည်းနောက်ထပ်တဘဝစာထပ်ပြီးတော့ရှိသွားတာပေါ့ဟင်ဒါဆိုရင်တီကန်ဤတိုင်းထုံဆက်ဆက်ကူးသွားရင်တိတ်ဟုတ်တာပေါ့မောင်တာဒီရဲ့အသက်ဒီရာနေချီပြီးတော့နေနိုင်တာပေါ့ကွယ်ကျုပ်စကားမဆုံးခင်မဲ့ဘိုးလူတွေကပြောတယ်ဗျဟာအံဩစရာပဲဆရာကြီးရဲ့အေးကျုပ်အခုလိုက်မဲ့ကျောက်ဝလူဘိုးတော်ကအဲ့ဒီအစဉ်ကိုစပြီးတော့တက်နေပြီကွယ်အဲ့
ไอ้กวีจีก็เป็นมาทงกุนีอารมณ์ยะไอ้ราคาด้วยนี่อ่ะบ่มองได้ดีเอ้ผู้ท้องอ่ะเต็งใจจะคุยเรื่องมาโรชินีเลยตู้ใหญ่จะไปดีก็ตู้รู้เสียมาเรียดายเต็งใจจะคุยเรื่องมาลูมดีตู้มดีตัวมีอยู่ร่างเว่ยพม่าพี่จะคุยลงมาเลยเต็งใจนี่ก็มีอาชีพสูรเป็นเต็งใจมันงูมดีร่างเว่ยตู้ท้องเอาไม่ยากเลยนี่ล่ะนี่วิฮะถ้าสูยังเป็นอะไรลงมาโรเสียจีเอ้ เจ้าก็สู้ยังที่จีบอะไรดอกผู้รู้บีก็เขาเล่นยังมีเปลี่ยนเยอะเลยบ้างอะไรเจ้าแม่มาดาดีกูเจ้าก็คอยอะไรบ่กูเอ้ที่กี่สาวกูยินดีนะก็มาดาดีเนี่ยลงเข็มเนี่ยมาเพียวว่าเวชีอะกูเอ้เต็งใจมันทำยังตู้เนี่ยเวสัยนาลีกูเอ้โอ้มาเพียวว่าไม่ยามาเว้ไม่ยูเนี่ยมันก็อู้มาดาดีเอ้เจ้าไปรู้ผู้ท้องกูเต็งใจเนี่ยมาที่ได้ท่าจามารู้มาหูกูเอ้สาวจะดีช้าท่าจามา ไอ้เต็งใจงูเส้นทบุมาเพียวว่าหูกูยี่ดองยาเลยไหมเจ้าเนี่ยกี่สาวก็จุกสลุงมาบ้ามาดาดีถ้าสู้ยังมาเพียวว่าหูเพียวไม่ยามารู้เสียจีไอ้เชยไม่ชีรู้กูเอ้ที่นี่ยาเว่ไม่มาพี่เลยไหมปูรูบีเอสก้าวจ้ารู้จุกก้ากูยี่สั่งกูหลังจีเอ้เปล่าดาดีงาบาลูบียามเลยท่านน้องกูมาก็เพียวเวชีรู้ท่านน้องกูเต็งใจเนี่ยมาลูลูมาพี่หูบีอ่ะที่เป็นวิ่งกูเต็งใจมาเว่มาเพียวว่าหูจุ้ยมวยยาเลยไหม อีหูดาบอดาดีอะเลวลีกว่าย่าจารอหาไรเข้มเอมาเพียววูจุ้ยบัวปารีเชียมารูกูสั่งอีจิการอัดเดียวกูเบียวรับอยู่มาดาดีลูรับอยู่ลูราอาลงบุลูบีเมผู้สาวมองอะไรเบียวเลยบีอะอะไรเนี่ยเว้เจ้าก้ากูสั่งอีกูมีอีบีอะขบีเอี่ยวทักกูเส้นละกันเลยผู้สาวมองโนเอ็นจีเอเอาทักก้าแต่ยังคงบอกกูยาวดอกูยิ่งสั่งอีเนี่ยเจ้าเนี่ยน่าเสียวเลยลีเดียวทักลีพอบีแต่ไม่จารับอบีอะ แกตาดีมาเพื่อว่าหูเป็นบูปารีลูร้องเบียวลีกว่าเจ้าเล่นนักฮาสิวลีลีหูตัวพ่อพ่อวิโรเบียวไรเดกูยิ่งสั่งให้ลูรักก็รอทำไมต้องคอยใช้ยี่จะตาทวีตาใช้ยี่บีอะอะไรกูงับเบียวไปเข็มวิโรทำไมต้องเปลี่ยนบีอะมาอะไรมาเจ้าก็เส้นเดินทำวิโรตัวอยู่ไม่ลีบีอะเจ้าเบียวนี่ละกูเสวยนะจ้าหน้าท้องนี่เลยกูยิ่งสั่งให้ก็เขาเล่นยี่วิโรเปลี่ยนเบียวลีบีอะอะไรอีกตัวเดียวพามาไม่บุญได้ตาดี จะด่าก็จะไปด่ามาหูจะไปด่างาเจ้าเช็บไปไหมฮะด่าสู้ยังอ๋อผู้กองน่ะบ่บ้ามาเพื่อว่าก็ลายตู้เดียวเท่าไรมาหูบุญยะน่าจะอยู่ข้อวิโรลาระเฮ้ยน่าจะสุรามาเพื่อว่าเย่จะไปเตยจีละฮะมาหูบุกุยสันเย่เตยมาหูบุมาเพื่อว่าเย่คุยเนจีบีอะเนี่ยเรื่องกองจีมาหูบ่าวยะน้าบ่าวต้องลาโกสีเลยเฮ้ยหูลาดาดีอะไรกูไม่มีอะไรบ่หูละไม่อารอทุกว่ากว่า ที่ได้มีอะไรรอไปห้องมารุมยาอยากกินซีกุ้งมาไม่อะไรบ่ยา
Ha, hola. Mia kuen si kuen ya la la. Eri mia kuen si wo men louda lula. Chokaro be louda marong kui san ya. Siya sain nong pa bidwa ra bia. Mia kuen si kuen biyin bian pia pu. Wa kuen ne san nuen piu bin ye u le bige di re. Ha, ara su yin eri mia kuen si kong doa ye men a be min aro maro. Ma kong un kui san ya. Mia kuen si rong a ma chow ni ra bia. Biro mia ji tui ya ra le ma ho bu li. Nene liwe tui ya ra. San nuen piu ga le di luwe biu. Nene liwe tui ya ra. Chok dong ni ra cha bo ya. Nene liwe bong di ra bia. Oh, di lu la. Eri mia kuen si kuen biyin nana ba wari gong long u mien ya ra la. Ha, mien ma wila kui san yi ya. A gong long u mien ya ro ra bia. Ha, dadi. Eri lu mien no mien ma chow hu la gua. Ma chow phe ro ni ma la kui san yi ya. Chow da bo bia. Da bi me ta chow ga ta si di biu. Ta si su ra ga ti gan ni ma ta kuku suwe lan biro. Ma chow ma lu pshin ni ra li bia. Turuga aku tu tei memiaro, tei biro pombia pembia jiri mahu jauh ya. Tei jiri garo aku tu jiri ne epe jala rasuro pombia pembia jiri bobia. Kan yang ni ni le cima luri ga tei tebe ku miara debia. Ari ya kama dah jauh jara. Tei ga turugu jauh aduin teran jiri pansen biro cawlan ne lu tini jara. Tegi garo turu ye yau tu ni gua aku tu ri jauh jauh siya lang siya jiri pini ya bobia. Luri jauh lu yau yi gu pansen biro cawda mahu bau. Dasu ye mia kuen si kuen birai men xiao ji ya la da de. Ha, bei ji ya ma rong ya. Zhou le bei ji ye ma rong. Gu lou ya mei ge sha wei lou da ba bia. Bi ya ne che chen phe phe lai da ba. O, di lu la. Ke da de, men bian ji yin bian no li kwa. Nya ja yin bei chen la ma rong. Mo chou sa so yin zhou yao la ma ba gu yi san ye. Yi yi, hou bi hou bi. Sai da cha, nga a long si zhen ta mei. Bi ro nya ja yin nga gu rai ta mei dong tan bi ro lai ke mei. Di ni nyaro ngaru ni yao phya wei yao ma ma hou dou bo kwa. Be da nai ma ro ya, kaisa ga bo la ra be. Chou ga ei mo dab bi ro bo sa maung ne sia ji bo lu wei go nau sat lai de. Nya go mo chou sa yao la ge me chang byo de. Chou ei mo ga bian sin no ko yi san yi go ma twi ro u ya. Jet we bo twae ywa re go twa bi the ne byu. Chou le da ni we than naw gong go bian cha la ge de. Nya yao do chou ban wei gong go khwana nai lao yao la de. Ko san yi ga de ge go sai cha ya de lu byu. ทำไมต้องงูเส้นเดินเปลี่ยนท่าร่าบ้าเจ้าก็ไอ้หมอดับวิโรผู้สั่งเมาเนี่ยเสียใจบุลุบิโรกูสกัดเนี่ยเนี่ยบ้าบ้าเปลี่ยวเลยยากูนายทุโรตีว่าลงเลยตีตัววิวท่านน้องงูพยายามเว้กูอาลงยาวตัววิลีบ้าเจ้าเนี่ยกูสั่งยี่เนี่ยพันวิโกงเตียนยี่เนี่ยกูทั้งหลังก็ยาเลยกูยี่สั่งยี่ก็ทำไมต้องทันลูกบ้าเจ้าก็รอมีกุญสีกุญลาราสุโรชี้ยี่กูเข้าเข้ายี่สิ่งก็ตัวร่าบ้าเจ้าลันลงมาลูสุลูเตียวดอมดุยาวบ้า ท่านเอางงมากลุ้นอะไรสายตานีทูตานีเป็นมังได้เดียดานีกูรอพันวิโกงานีอาจารย์น้ากูจ้าหนี้อะไรอยู่พันวิโกงเตียนยี่เนี่ยกูยอดอเป็นสาจีภาษาอังกฤษเจ้าก็ปูวิโรตรียาลาลาบอบยาตัวเนี่ยเจ้าเนี่ยพาวเขจาร์เร่ช่วยตัวเขาเสียงลูกเขจาร์เร่เที่ยวเขาเสียงจีเอ้กูจีสีเร่บักกูเจ้าก็แลนบิโรจีมีเร่กูเป็นนันจีบ้าอะไรบ้ามากูเป็นนันจีสีเร่ลีบ้าเจ้าก็เสียสมตัวเว่กูเป็นนันบักกูแลนจีนีโร่ท่านเอางงจีท่านบีไล่ลาเร่กูสั
Haa, bama mahu bau biya. Koko bini wago layang jara jikang lu jini ya biya. Doba diye gua. Naga men bagao ni mieni lu le subiro lanwara. Jule bama biyama biyoro we shigu sashao lai de. Piyada ga chaunda ga shahanda ga utongwa sure ogu jiye shigu yao do. Jule tongane ya lai de. Jule ya do ku yisan ile ya lai da bo biya. Jule ogu ane taogu ji lai de. Ke ku yisan yi. Jogu tamen taong biro. Biyan ku yisan yi ga huma jibin oma doa ni lai. Jogu ma pewa u beno me. Joga biyo biyo suzo ne ku yisan yi ye bako mo ga tamen taongu yu lai de. Piyada ga ji utongwa ye ogu ji ga ro tamen boe bienbo gao ne biu. Jule atin yu la re si gua gu cha peyao nai to miro. Gu oma tamen wago piyan ke mi bian lai de. Along bian bira ne jogu ma pewa u bene. Naka donga bian lai doma ma pewa ye kui ji na jo ye tango cha lai ya re. Koyu dan ni ga tapipi ne bambu ikon tenyai ne ni la re bia. Ho, la bi biu la bi. Ma pewa ga tenyai ne gu wen la bi. Aje sebe jo lao si de ma pewa ji bia. Gu li bo ga ni jekane yekane yui la ra. Sabin pa ya ji cha da re ma pewa ga tamen yin sha ji ne bia. Jok tamen boe bian ha re ogu na gu dan na mame yao la bi ro. Tamen boe na ma wen tan lai de. Du gong ji di taong bi ro tan ya da ne ma pewa ga sa bi sa ro la biu. Tu sa lai kubi ma yanire na jo ji gu cha da ro ni bie jui lai bo bia. Kana ja ro jo gu lan ji de.
Jauh kali, cini itu cini lah solo. Cecah me belai dah bobi. Macam apa? Jauh si aji bolu be, jauh si u yau lah lebi. Lari ke sana lo, tak boleh jadi ye nyonya caca jauh me. Jauh bolu boleh langsor le, kau ini dia yoga, tengah ini mah tunggu ni le. Ara tunggu bi tua lari ka, luli ku doka aji je belu mah le. Ara jang. Jauh kah sekarang mah sungai uyo, macam apa kah jauh biang biang le. Nadi le, dadi. Nasi aji ka, jauh bolu tunggu ni le, tengah ini usah ni jauh mula. Hau deh biar. Hey, dadi. Jauh bolu tunggu ni lah, tercama mah hau buhe. Hari bangui gong tengah ini mah. Mana pihon, lawi nya tak kongjau yen, jauh bolu ka cengbi bi. Tahu awam lah mah awam laro mati u, mah awam yeno thala ni mah hau do u. Awam yeno thala mah be. Hey, thala yeno pihnya seni mian labi, luli gu yen teh doka biro mah tijar eh. Nen nathang dadi. Di guli ye songa. หูท่านน้องไม่เห็นออกมาที่ไหนนึกคุ้มสิเอ้อะไรเจ้าบลูทงกุนี่เลยที่ไหนไหมมาได้มาอุ้ยอยู่ลู่ยี่ท่าเลยมันนับเพียงยาใจเองอาเล่ที่กูลากี้บ้าไหมที่กองอ่ะตู้ระเบิดกูไม่เปลี่ยนใครไม่รู้งาหัวตีบีเลยงาสีมาขึ้นดาวน้ำมาหูงาหัวเว้ยมาชอบผู้ไม่บีเลยตู้ทงกุนี่รู้ล้านน้องเสียเองตีตาบีอาเมลูไม่บีเลยท่าเว้ยแม่พูดลู่บีก้าตู้ทงอ่ะลู่ทั้งลามาตู้เนี่ยยังใส่มาสู้รอง้าดาวมันไม่ชิลลูเลยที่รอไม่ยานานเองงาหั
ไอ้ยาบายาซาเลยเปล่าแน่ใจจีกูเลยตัวตัวจุ้ยไล่ตีอาบิวปีโรมาจีกูเท่ากับจีกูโม่ดาวเลสซี่บีเต็งใจเนี่ยงานนี่ทั่วตัวเลยแน่ใจเหตุแต่จีเลยจะพี่บีเนี่ยวิ่งตัวเลยเจ้าเนี่ยกูสั่งยี่พันวิ่งงูเปลี่ยนยาลูเสียจีบูรูบีกูจ้างส่งเบียร์รอบูรูบีก้าเอ็งฮอบีจีไล่ตาเปล่ามองตาดีเอเจ้าก้าเต็งยาวขี้ทั่วปีโรเจ้าบูรูบูทองกูไล่เสียยาลีเมลูที่นี่ละกูย ลักษณะตัวที่กองอ่ะเป็นวิ่งตีนยันเนี่ยมาลาบิโร่ทงกุนีเราถ้าส่วนยันโอเจ้าขี้ก้าส่งนี่บีเบ้เก้มันนับยันลาบิยามาเจ้าเนี่ยเจ้าบลูเน่ด้วยใจเรามาบอกเว้ยเสียจีรูบูสังมองนู่นเนี่ยสกับพี่บีร์เนี่ยกูยิ่งสั่งยี่ก้าเจ้ากูไล่บูเร่เจ้าดูรีเอ็มมาเปลี่ยนดีเว้ยเนี่ยพวกสิ่งที่พวกกูทักกันจ้าเร่พวกสิ่งที่กูอยากโดนเนี่ยอยากได้เส้นเชียงอุนุข้าวสวยใจเว้ยบีโร่อุนุข้าวสวยเว้ยสิสาลัยจ้าเราอยู่ตาดีมัน
ไม่เผื่อว่าเลยลามาบ่ปวยก็รอตอตอกูก้าวมาอยู่พี่รอเจ้าเสียจีใครหน้ากูเจ้าก็ลบไปเอามาเลยมูชูด่านเนี่ยเจ้าก็กูยิ่งใส่รูสีกูยาวลามาอยู่ตีก้าวหน้าบอกว่างาเลยไล่เช่นไงกว่าโบลูบีกูไม่เบียวบีด่าเลยยะยาวอะไรบ่เจ้าเบียวบีว่าไหมไล่แค่รอบ่หูดูด่ายาวหน้าบ่บ่ยะยาเสด็จนายทุรมาเจ้าเลยเอ็มยังไงเลยกูยิ่งใส่เลยเป็นผู้กงอุปยานว่าเลย ลาบีนี่สุดรอช่วยดาวพี่เอาไว้มาสนอจีกับเวก้าจีเจ็บไปอยู่เจ้าว่าบ้านเนี่ยมีก้าสนอจีกันได้ไว้มาอุ้งสองมีรอลูกจ้าอย่างไรบ่ส่งไปเลยเห็นไปเลยเต็ดไปเลยเนี่ยมองไปเลยมาส่งลูกว่าบ่ช่วยดาวสิ่งนี้เป็นแบบเยี่ยมเช่นนั้นมาเป็นสิ่งมีเลยส่งไปช่วยเต็ดไปเลยเนี่ยมีอะไรดูแลด้วยจีนูจีอาเมียนกวนบ่บ่ยายาอยู่ด้านเนี่ยเจ้าก้าสิ่งเลยก็สิ่งเลยต่างบีเป็นไปกงอุทลากันเลยเป็นไปกงอ่ะกูยิ่งใส่รูเองก
တန်ရမာထိုင်ပြီးစကားပြောကြတာပေါ့ဗျာ။အိမ်ပေါ်မှာဘိုးလူပေလှုပ်လှုပ်လှက်လှက်အလုံးလုံးလုံးရပြီလေဗျာ။တော်တော်လေးကြာသွားတော့မောင်တာဒီမောင်တာဒီရောက်ပြီလားကွ။အိမ်ကြီးပေါ်ကနေဘိုးလူပေလှမ်းမိတဲ့အတန်ဗျာ။ကျုပ်ရောက်ပါပြီဆရာကြီး။အေးဒါဆိုရင်ဒီဘိုးလာခဲ့ဦးကွ။ကျုပ်အိမ်ပေါ်ကိုတက်လာတော့ဆရာကြီးဘိုးလူပေကအင်းနီကိုရှေ့မှာချပြီးအင်းနိုးကာရာကြီးရွနေကြဗျို့။ဆရာကြီးဦးမင်းအောင်တို့ဆရာဆိုင်တော်ဖာတို့နဲ့လိုက်ခဲ့ကြတဲ့ကကျုပ်ကဓာရီကိုမြင်မှုခဲ့တာပေါ့ဗျာ။အင်းနေနှုတ်ပြီးတာနဲ့ဆရာကြီးဘိုးလူကြီးကကျုပ်ဘက်ကိုလှည့်ပြီးတော့ပြောတယ်။မောင်တာဒီလာရှိကိုတို့ဖះရှင်ကိုငါးပါးတီလာခံယူခွဲ့။ဘိုးလူကြီးခိုင်းတဲ့အတိုင်းကျုပ်ကလုံးရတာပေါ့ဗျာ။ဖះရှင်ကိုပြီးတာနဲ့ဘိုးလူကြီးကအထက်ပုဂ္ဂိုလ်ကြီးရဲ့စီမှာကျုပ်ကိုအပ်တယ်။ပြီးတာနဲ့အင်းသုံးချက်ကိုကျုပ်စီကိုအပ်တယ်။အင်းနေရဲ့နာမည်နဲ့အစင်အတိုင်းထပ်ထားဖို့မှားတယ်ဗျ။ပြီးတာနဲ့ကျုပ်ကိုဂုံတော်ပတိစိတ်ခိုင်းတယ်တဖြည်းဖြည်းနဲ့ညာကနက်လာပြီညာတကောင်နာနီလာတော့ဗန်ပွေးကုန်းရွာတွေကကြက်တီတွန်းကြတယ်ဗျကဲမောင်တာဒီအချိန်ကြပြီကွတွားကြစို့ဘိုးလူပေကပြောတော့ကျုပ်ကလည်းစီးလွယ်ကြီးကိုဆလွယ်တိုင်းလွယ်ပြီးဘိုးလူပေပြီးတဲ့အင်းတွေကိုလည်းလက်ထဲမှာကင်ထားပြီးတော့ရှောက်လာခဲ့တာပေါ့ဗျာရောင်တစ်စောင်းလေးထုံးထားတဲ့ဘိုးလူပေကတော့ပန်းရောင်ဘဝလေးတစ်ထည်ကိုခေါင်းမှာပေါင်းထားတယ်ကျုပ်သိတာပေါ့ဗျာဘိုးလူပေပေါင်းထားတဲ့ဘဝကအင်းဘဝလေးဗျာကျုပ်တို့တွေတင်းချိုင်းထဲကိုရောက်လာတော့လာမောတဲ့ပြီဗျ။ဟာ
มาเผื่อว่าเย่คุยจีอุดังโอจ้าเลยยาบิบิวถ้าส่วนเย่มาเผื่อว่าเล่ร้านนี้บิบิอ่ะฮะฮู้บ้าบิ้ะเต็งจ้าเย่ไม่เอาพักกันเลยมาเผื่อว่าจีเวลาบิบิวมาเผื่อว่าบิ้วเร่ท่านน้องไม่เอากะอุ้ยเย่เต็งจ้าหน้ามาเจ้าเนี่ยบุรุษเวเน่ขณะเย่บิ้วเย่ชีจีเร่แต่ก่อนเจ้าลาบิ้วเม่เจ้าบุรุษบูทองสุเร่ก็วิจีทองกุนีเร่เต็งจ้าอ่ะลูกชายมูบ้ามากุมชิวอยู่อะไรเย่ใช่มาเว่เป็นวิ่งอยู่อะไรกะเกณฑ์สิการี
ยาวยาวบอลูบีโยเจ้าบอลูเย่เต็นใจนี่ยาวสาวจีนี่จาราบิวฮะเจ้าน้ากูเล่จีไรดอมาเพ่ว่ากันเลยกูจีจะลงมามาเดียบิโรกูเอจีทงกูนี่เลยเต็นใจงูใส่จีนี่ราบิวโฮยานั่นเช็ดดีบีบีฮะฮะลูบีบิวลูลาบีมีบงยี่กาบอกูจ้าเดลาร์เลยบอลูบีกาทายนี่เลยกูบอกกาเซนวาบิโรมีบงเนี่ยมาลามากันมาเซนเดียนี่เลยอะไรเช่นมาเบอแต่ยี่กาบงเงินเอ็งมีดวาราบิว มีบงอาเดรีบอกกูมีเดียตัวบีโร่เขาจีว่ามีเดียตัวอะไรบ้างโอ้ทั้งหลายบีบิวเขาเนี่ยกันนี่กูยี่คงทั้งหลายบีมีบงเชี่ยมาบอกกันเนี่ยไม่ได้ยี่เลยจ้าหลายบีปัสสาวะตรงนี้เนี่ยบีวหัวทารีเอ็งยี่ก็คดีว่าเอ็งยี่ช่วยจีทุนเนี่ยบีเสพงอารมณ์ชาวโน้มหัวบีบีเนเน่รู้สิเลยยันน่ากับเขาเจ็บเนี่ยเขาไม่กล้าจีกันเลยป้าดีเลยหลายอย่างเนี่ยสุรมยันน่าบอกกับเจ้าบ่มาดีกว่าไม่ดูยาวบีบี ฮะเสียงดูก็เสียงเดินลาจูนี่เราโอ้ลูบีลูบีเมื่อกูบอกว่ากูไม่หนีเองก็ไม่ไม่พี่ก็งารู้ลูกกูวิ่งเดียวไปกว่ากูวิ่งออกมาได้ที่เจ้ากูกูวิ่งยังกว่าเมื่อกูทั้งหลังเสียสุรีกองนี่ก็เดินเจ้าทั้งหลังเป็นยังไงเต็มไปบีโร่พี่เนี่ยบอกว่าดูกูวิ่งกูไล่เด็กใครนะถ้าตัวกองนี่เลยลาลูบีเมื่อเส้นทางจะมากว่างารู้ว่ากูเป็นอะไรกันวะเอ็มแต่งเป็นกูกองนะลูบีอ่ะเมื่อกูเมื่อเดินทางไปเป็นยังไงกูโตโต้เทนจีนี่ก็ไปบู
Ha, we zizura, mashiva, lubia, lurigo chalane, zagari wagua. Mempia sigere, tabu de miuri, menda kere luriga, manero, me a diria biro, tibinarigo somesoye, at that session be, kudu gamuri, mebunaime, tilo mam hoyeno, me a kube, nigon choyalime, tiro, men belangu, yimale. Ha, lubi, menga ngau, labiro, chenchao niau, menu gonga, ngau, danaime, tenula, a ku nga toan wabi, menga u, danaimam hodo. เอ้ตั้นနိုင်မဲ့ထင်းရဲ့လဲစမ်းကြည့်လိုက်လေကွာကဝီကြီးကြောက်ဘလူဖူးတော်ငါပြောပြောဆူဆူနဲ့သူ့ရဲ့လက်နှစ်ဖက်ကိုလေရဲကိုမြောက်ပြီးတော့ဝေးရမ်းလိုက်တာဗျကျုပ်ဖြင့်တော်တော်ကိုအံဩသွားတာဗျကဝီကြီးရဲ့လက်နှစ်ဖက်မှာအစမ်းလိုက်ကြီးမွေးဟောက်ကြီးတကောင်ပါလာတာဗျနေတဲ့မွေးဟောက်ကြီးမဟုတ်ပါဘူးဗျကဝီကြီးကတဟားနဲ့အော်ကြီးလိုက်ပြီးတော့မွေးဟောက်ကြီးနဲ့ဘိုးလူပေကိုပ
Kowi botong nga an hobi ro tu ye le thai ga nwe ju go mye ji wo go lwin pite de. Oh lube lube, min nga to to go hou ni ma wo. Ke, nga ye ngaye mi zat go khan nai yin khan ji bo kwa. Pyo pyo so so ne tu le wa na phat go po pi ro shi go san thau lai de. Ha, le wa re ga ni mi dau li thwat la da byu. Kowi ji ga tu le wa go shi go tu lai de. Mi dau li ga bo lu bi bat go ywe la bi ro ta phi phi ji la da bya. Ha, to to go pu da byu.မီးတောင်လေးကဟတ်တဲ့အပူချိန်ကတော်တော်ကိုပြင်းတာမောင်တာဒီတီရာရေစင်းရင်ပေးကျုပ်ကဘိုးလူပေတောင်းတဲ့အင်းကိုလှမ်းပြီးတော့ပေးလိုက်တယ်မီးတောင်လေးကတဖြည်းဖြည်းနဲ့ကြီးလာတာသကောတစ်ချက်စာလောက်ဖြစ်သွားပြီပြုဘီနာကတစ်ပင်လေးတွေတောင်မှငရဲမီးဆက်ရဲ့အပူချိန်ကြောင့်အရွက်တွေချက်ချင်းခြောက်သွားတယ်ကျုပ်လည်းပူလိုက်တာမှမနှဲကိုတောင်းခံထားရတာဗျာကဲဘိုးတောင်မင်းရဲ့ငရဲမီးဆက်ကိုငါရေလောင်းပြီးတော့ညှိလိုက်မယ်ဟိကဲကွာဘိုးလူပေကပြောပြောဆိုဆိုနဲ့ရှေ့ကိုခြေတလန်းတို့ပြီးလေထဲကနေတရွေ့ရွေ့လာနေတဲ့မီးတောင်စီကိုအင်းနဲ့ပြစ်လိုက်တာပြုဝုံငနဲ့ဆိုပြီးအတန်ကြီးမှအကျဲကြီးပဲဗျာမီးတောင်ကြီးကလည်းငိမ့်သွားတယ်ပြုကဝေဘိုးတော်လည်းနောက်ကိုခြေတလန်းလောက်လွင့်သွားတယ်မင်းတော်တော်လာတဲ့ကောင်မလားလူပေကဲဒီတခါတော့မင်းခံနိုင်အောင်မလားကြီးကြသေးတာပေါ့ကွာကျောက်ဘလူဘိုးတော်ကတကူလုံးကနေစက်တီကိုထုတ်တော့တာပြုမျက်လုံးပါဇက်နားနဲ့လက်ဝါးတွေကနေစက်တီကတဖြက်ဖြက်နဲ့ထွက်လာတာပြုစက်တီအားလုံးပေါင်းပြီးတော့ဘိုးလူပီစီကိုထွက်လာတယ်။မောင်တာဒီပထမဆက်ရင်ကြီးပြီးကွယ်ကျုပ်ကဘိုးလူပီတောင်းတဲ့အင်းကိုချက်ချင်းပဲပြီးတယ်။ဘိုးလူပီကကျုပ်လက်ထဲကအင်းကိုယူပြီးတော့အချိန်မဆိုင်ပဲတခါတည်းပြစ်သွင်းလိုက်တာပြု။ဘုံကနေအတန်ကြီးမြည်သွားပြီးတော့ကဝေကြီးကနောက်ကိုလွင့်သွားတယ်။ဖင်ထိုင်ရဲ့ကြီးကိုလဲကျသွားတာဗျာ။သူ့ရဲ့တကူလုံးကထုတ်ထားတဲ့စက်တီလည်းပျောက်ကုန်နေဗျာ။ဟာထလာပြီပြု။ကဝေကြီးကချက်ချင်းကိုထလာတာ။ကဝေကြီးကတောက်တစ်ချက်ကိုအကျယ်ကြီးခောက်တယ်
보통 다 나오소메 메비냐리고 손라이바 마소무가 나비냐고 나디레티 마소무 나베비냐 손야마라 메메 에다 손야마라 소라 띠야마보 다가 나아쿠 통구마 따라레 레용 대통 다사자 사과 나다리고로 메미야마마호부 아담에 자야마 메예 대구롱고 디다리가 몬비비로 메네빙고 펴비마 게 메마시레 비냐리 아공 토타비로 마우다리 거위 답챠인지비로 เจ้าสีมาน้องสงเจียนนี่เองโง่ลั่นพี่รอไปไล่เด้ฮะกวีจีก็ตู้เย่ละวานะพะเน่บอลงตะลุงโง่ปึดตะลุเลุไล่ดาบิ้วดาตันนี่ก็ตะชွှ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 
วงเงินเนี่ยตั้งยี่ทวดาบีแต่ช่วงช่วงมีนี่เลยด่าแต่หนีเปล่าตัวเลยก็วิบูทองจีเลยดูเท่าเยี่ยจีจ้าตัวรับอยู่กองจีเอาใส่บีรอเพียงกูมาท้าหน่อยหนูบีอ่ะอะไรเช่นมาเป้ลงว่าเทมาท้าราพี่ตัวรับไปบีก็วิบูทองเย็นออกมามามาจีเย็นนี่ละงาเต็งยังเนี่ยมาลาบีงากูไม่อ่านอะไรใครเนี่ยกองมาเพียวว่าบาลีสุรานี่มันตีกันตีตัวจีอะไม่ให้เกะฮะมาเพียวว่าเย่ลาวาจีก็ลีเรกูมีเอาแต่ตัวบี เจ้าไปรู้โบราณสูเร่กวีจีเอเจ้ากงกูต้องเจ้าดีดีสุดได้ไปย้ายชาเลยดาวิวฮะเอ็มยูตุยดีเอ็มยูกวีจีก็ตุยดีเอ็มยูรอเชื่อกูฮัตโอจีเจ้าตัวรับยาฮะมาเพื่อว่าเลยพี่กันเนี่ยเป้าตัวยูมองดาดีน้ากูวิวิสูนี่โบรูบีก็เจ้ากูลำเปียวยูตุเล่เขาวิวิกูสูตัวเลยฮะมีเราจีท่าเราวิวถ้าวิวจีก็ลาเร่เงยมีเราบี้ อากูดูจีเลยกูวิจีเลยตัวเองอากูรู้เว้ยเงยมีเราเต้าด่าลีบี้ฮะข้าน่ารีเว้ยบิวเจ้าไปรู้โบราณเย่ลองยี่เปียวตัวบีเงยมีเราจีเลยเปียวตัวบีบี้เปียเราไม่มาเจ้าเงี้ยวบ้าบี้อากงลงงูเปียวตัวร่ากูวิโบราณอ่ะรอที่โลกมาเปียเดมงนอมาเจ้าเสด็จตัวบีบี้มาเพื่อว่าเย่คุยจีนั่งเจ้าเย่อุดังอ่ะแต่พี่วิวิตัวบีบิวโบรูบีนั่งเจ้าเลยพันวิโกงูเปียลากันเลยอ๋อเปียวยาอุเมียบี้ กูยิ่งยิ่งก็รู้ช่วยเราพี่เอาไว้มาทุ่งเราไม่ไปขยันรู้เจ้าดูเนี่ยมาไล่หนังเงี้ยวบ่บี้ปลาดูลาบี้ยี่เจ้าก็รู้บี้อายุเล็กกว่าอินิดละเที่ยงรับอยู่ตาดีสุดเลยเจ้าก็เลยอีลีกุยลีบ่บี้ฮะป้าเต็งจีรู้บี้สาวเขามีช่องทางเลยเที่ยงกว่าจ้าหนี้รับอยู่ เฮ้งวยเซ่จ้าให้หนังยี่จ้าละอาบ้าก็ไม่กูโน้บีรอพี่นี่รับยาอาบ้าพี่มาเวท้าจ้าให้หนังสุราโก้จูกาตีรอรับอยู่เฮ้ด่าเวดอจ้าให้หนังยี่เวชัวร์เลยกูจ้าอย่างนี้ละมาหูผู้เฮ้ท้าชัวร์เพียงอ่ะแต่ไม่เนี่ยด่าเลยโน้ซ่ามาองวยเซ่เจ้าโน้นี่ว่าเลยบ้าเย่เจ้าเลยจ้าเลยบ้าบ้าแต่จีมันไม่ตีลูกยังบีรอหน้าท้องนี่ละอะไรจ้ากว่า จ้าให้แต่ลูเลี้ยที่จ้าก็ไปงานนี่ไปลูเจ้าหน้าเรามาตีหัวให้ตัวอย่างเรามาเจ้าเล่าเรื่องมีชีวาอุกว่าโอ้กูยังเย่ตัวรีดาวนี่เนี่ยก็ตีหัวเรามาหูด่าโดแต่ข้าจะรีรอเลยยาวเช่นยาวลามาบ่โดเฮ้ยแต่ลูดูจีรอเลยหูโดหูด่าเว่หูเดียบจ้าก็เจ้าดูอยู่เป็นบีรอเฮ้ยนี่ยาอะไรเช่นมาเว่เจ้าเย่สิเทวุอุดรีทุกข์กับเวลาเกเรที่จ้าแต่งูเจ้าดูเวจ้าละ ชัวร์เลยก็ลุลี่โอจ้าจ้าเอ๋ล่าสูบีโร่ดุยมีตัวละฮะเขาบีบิวเกณฑ์เด็กก็แต่เจ้าหนี้เขาจ้าบีชัวร์เลยเก่งอ่ะสาบีโร่เขาจ้าบีปีโร่มาตองเก่งเหนียวเก่งอาชีพเก่งเนี่ยเหนียวเก่งนี่ก็เขาจ้าละท้าสูยโน่ดีจ้าแตงโอเจ้าดูจีจ้าละมาหูดูบิวแต่ย้อนลงจ้าจ้าละบีฮะฮะลุลี่ก็แต่ยังเดียวทว่าจ้าบีบิวแล้วในเดือนมีนาเนี่ยจะเว้นเว้นเนี่ยทว่าจ้าบีบีตู้ของอ่ะคนเนี่ยชัวร์เลยมาลุดันนี่กูเนี่ยล
องดูดามิจิดาวมิโรชัวเรกูทัลลาเกเรชัวเลกินเฮกูยาโดชัวเรกายาจาริกาดูดีดารีแลนีกันมิโรซูมินีบิบยาชัวกูปัดมิโรเฮนีราเกะลิลิชะจิกาเปียวไลโดเตียวตะบะวายเปียวจาราบอบยาซาเฮนาชัวชิบะกะเฮนากวาဟုတ်တယ်ကိုကြီးလူကပြောတာဟုတ်တယ်ကျုပ်စေရထင်တော့နတ်စင်ကုံလောက်ကစပြီးဟိမ့်နေထင်တာပဲနောက်တော့မှရွာကိုပတ်ပြီးတော့ဟိမ့်နေတာဗျ
กูยิ่งเด้งอะไรอันนี้เหรอบ่บ้าจีเว็บบีโร่เว็บบีโร่เบี้ยนี่เลยเฮ้ยเด้เฮ้ยเด้นั่นสิงงบ้าก็ทราบบีโร่จ้าอย่างไรเจ้าเลยจ้าเลยไอ้ลุงน้องไอ้มาเบี้ยวโน่นี่รับอยู่กูบ้าบ้ากันเลยเว็บบีโร่เบี้ยวเลยบ้าปีเกเรล่ะก็ดูดีจ้าโรชินเนี่ยกูมาเต็นอาเมียวดารีมาลูกเอชมีอาชีลาเบี้ยวจะมาองเชจียะนั่นสิยังเทนอ่ะที่จ้าก็กูมีสินจ้าเทนเองบารุยสิงลุงอ่ะลิลิเชจีกูจีบีโร่เบี้ยวรับบ้า ลิลิเชจีก็ของอุคาบิโร่เปลี่ยนเบี้ยวเลยฮะกูยิ่งเสียงลงเย่จู่ดูชัวร์โรชินเดินลาลาในบ้านมีอะไรจะหนีไปไหมมาเสียชีลูละมามาบ่าวยาจู่กูร่างที่ดิฉันจะอุ้งสองบิโร่ลูด่าว่าบ้ามามาบ่าวเสียชาวะฮะเฮียมีบิวที่ดิฉันรอชัวร์มีพักก็แต่งใจยาละลูรีก็เลยเลทเฮก้าบาร์เลยแล้วนั่นดีกูเจจิบ่าวสู้ท้ายเลยจ้ากันรอชัวร์มีพักก็เฮนไลชัวร์น้องพักก็เฮนไล ชัวร์กูเปียบีโร่เฮนี่รอรับอยู่จู่ดูชัวร์ชิบะมากันยังเป็นยี่ไม่จีเป็นยี่แต่มึงเป็นยี่เบาเด้กงลีรู้สิเอ๋อะไรมาจู่ดูชัวร์เย่เนกงลีสิเอ๋อเปียกูมีเส้นเนกงเน่หน้ามารอเปลี่ยนเย่เนกงลีเปียจู่ดูการอชัวร์เราเส้นมาหน้ามันเนกงลูขอจาราบอเปียจู่การอเอริบะกูเตยบีโร่ตัวลีมีสิอุเปียขัดดาวเปียลูรีเล่ปาลูยามันมาตีจารุจ้ากันเลยชัวร์เบียงอ่ะเปียบีโร่แต่ยังลงเฮนี่ละ มันนั่นเลี้ยงกันยี่จามาเว่แต่งงานเปลี่ยวตัวรับอยู่ที่เรามาจู่ดูเลยลูซูเคยบีโร่กูเองกูเปลี่ยนอะไรรับอยู่แต่ช่วงกันเลยมันนั่งกูอยากเรียนมาเสียงบูเปลี่ยวใจเลยแต่ช่วงกันเลยลูซูบีโร่ตัวเองอยากเรียนรับอยู่แต่ช่วงกันเลยลูซูบีโร่ตัวเองอยากเรียนรับอยู่แต่ช่วงกันเลยลูซูบีโร่ตัวเองอยากเรียนรับอยู่แต่ช่วงกันเลยลูซูบีโร่ตัวเองอยากเรียนรับอยู่แต่ช่วงกันเลยลูซูบีโร่ตัวเองอยากเรียนรับอยู่แต่ช่วงกันเลยลูซูบีโร่ตัวเองอยาก
จ้ากูคงมีรอให้นี่รับอยู่เจ้าเพียงเจ้าบีรอถูกลงหูถ้าจะตรงนี้รอรับบ่ยาเฮ้ตาดีท่ารอลีพงศ์ยี่จ้องอารองสงสารแต่ยังเข้าหนีบีท่ารอท่ารอดีรอมาเบ้เจ้ากาเล่นหูตัวรับอยู่อเมริกาลามันหูยันอ๋อเจ้ากูจ้ากายังไกลตัวมาลูเจ้ากาดุยมีเย่เจ้าเล่เอียรีเต็งบีรอมีหน้าที่ผู้เส้นอะไรเจ้าก็วันนี้มามีหน้าที่ในโรงสีดีเลยเปล่าวันว่ากันในข้อแดงจ้าเลยเด้กูยินดีเฮ้ยงาดีมากว่าที่ยังแต่งงานเราเล่นไม่จีเวกูตีอาบอบยาเจ้าเขยยังแต่งลีบยาเจ้าก็เซนอุลีจามามีหน้าที่ในยากันในมาแต่ท้ายเลยเด้อ๋อแต่ไม่เล่นปลาลาเลยเปล่าที่ก่อนนี้เอาสลงหน้าเย็นอ๋อเกษตรคู่คู่ทุลุ่ยสีเมียเปล่าเฮ้ก่อนนี้ลาจ้าลีกว่าเจ้าก็ตัวรู้กูขอบีรอไอ้หมอกูตักเขยเลยที่ก้าวหน้าก้าวงาเจ้าหน้าก็ปลาลาเรียบเจ้าก็มีหน้าตัวบีรอแต่ยามาทันได้เลยเจ้าเขยเนี่ยทำนี่ก็เจ้าอย่างทันนี่จ้าเลยเจ้าก็ตัวรู้เนี่ยมีหน้าเชิงใจแต่ยามาเว้นทันได้บีรอนักอาศัยวันเลยจะเลี้ยงกูมีหนี้บีรอพาได้เลยเก๋เจ้าเขยเมนูนี้เอาลงลาวงเท่าเย็นอ๋อเกษตรรอทุ่ยเทนเลยพี่บ่าวงว่าบ้ามีอะไรทุ่งเนี่ยก็กูยินดีทวดีละฮ่าทวดาบ่เจ้าเขยอะงาก็ชวนเลยกินงาอุสุมาสีเดลีกว่าลิลิชจีรุเนกว่างาเรามาเมนูนี้เอาโกชาจีดีเลยลูจีดีก็มาทวายอุสุโลเมนูทวามาลาละเจ้าก็เจ้าเขยเนี่ยแต่มันอีโกไม่ไล่ทับยาทีรอเจ้าเขยก็ขังขับยาบีเปลี่ยนเบลเลยฮ่ากูยินดีอะเจ้าดูแลมาทวายเป็นนี่มาเนี่ยก็ชวนเลยกินมากูยินดียาวนี่เมสุราตุยมีเลยดาวเอเม่ฮูมาก็ป่วยก้องนี่ลูเจ้าดูเนี่ยเอาชวนเลยกินงูยาวมาลาละบีเฮ้ป่วยก้องนี่เลยเอาล่ะบาป่วยก็ก้องนี่ล่ะรู้จักแค่ยาแต่ยาลุงโอ้จ้าก็ปั๊บบีรอให้นี่เลยใช่ไหมบาป่วยก็ก้องนี่ล่ะรู้ฮะกูยินดีรู้ไม่ตีไล่ผู้พิวชวาชีไปง่ะโบราณยูรู้ไว้มาลีโบราณยูเย่ตมีกูจูเน่กูตู้ทายาลาพิวเฮ้เอาล่ะนี่ว่ารู้จักแค่ยาเมียนเบลเล่โบราณยูสุรากูยินยูรู้เขาเล่โบราณกูเบลรำล่ะยาวตรงนี้เนี่ยลีเอาเด้อเอาเด้อไอ้โบราณจีกูเบลรำยาว่าอีเจจีเนี่ยลีบยาถ้าส่วนเนาะงานเนี่ยดีเลยผู้รอเยอะกว่าที่ผู้รอจีก้าลูชันตาจีเฮียอะไรเนี่ยมีอะไรสิเอ๋ยปีโร่พี่อะไรอะไรติดลูด่ากว่าเสียทุนเนี่ยเลยไปยี่ดีอยู่นี่ละเจ้าเขียไอ้มาเนี่ยเลยเลทเฮม่าไปรีดกงการปีโร่มีเอสเอ็นี่ละน้าบ้านเนี่ยแต่ดูดูเราเบสิเอ๋ยจู่ดูพี่รากูอภากาน้าเราเนี่ยเนี่ยวันปีโร่พี่เลยบยากูยินยูกูพี่รามุลาอภาเถอะแต่นั่นเนี่ยตรงเนี่ยเราเงี้ยเลยกว่าลูลีเบียวราหูบาเร่พยายามจะโดดโดดลูกเดไอมาเนียนจะย้ายไทยไปรีเซียเมียลูกเด
ลู่เฮ่ดันเฮ่เลยไม่ลงนี่อะกว่าดาวิเม่ลู่ดีมันขำมูตู่ดูได้ดีเป้ลู่ร่าเลยบ้าจ้าบูร่าจะคุยกับเราโกยเงี้ยงก็ถ้าใครงานลู่เบี้ยวจ้าเลยถ้าเล่ลู่ดีมันขำมาอุกว่าตู่มีตาจูก็ท่านน้องงงสาดีมาหูฟุลีแต่ชายก็นี่ที่กูเบี้ยวหน้าจ้าบีร์ดีว่ามาชาลีเว่ต้องตู่ลงนี่จ้าละวันจีเล่เว่บีร์ดจ้วยสาวท่าละอันนี้ท่านเล่ยูเล่บีร์ดพามาสู่ตู่ตู่พ่อวันนี่จ้าละปัดกูมาจ้าจ้าว่าว่ามาลู่จ้าอู อะไรเนี่ยกูยังอยู่ตรงนี้กูพับเชือกจูเน่ดูท่าอย่างเราจะเขยี้เบี้ยวจะมาอูยังก็ชัวร์กูไปบีโร่จ้าเฮนี่เลยเชยตู่ตรงนี้มาไม่ยังอยู่ก็ท้าวลู่เลยบุยเฮ้ยไปลู่ลู่ลงจะเขย่าเจ้าก็เว้นบีโร่ไม่ไล่ดาวิวลาบาวิเช่จะมาคู่ลาบาวิจ้าจีกูมาลู่ไล่บ้านเนี่ยจะมาเจ้าลู่ก็สูบีโร่โอนี่ก็กูยิ่งดีฮะท้าสุยันที่จ้าเนี่ยมาไม่ยังอยู่เนี่ยก็จะมึงเสียสันนี่ลาบ่ เขาเด็กกูยิ่งดีเอ๋อบาลเลยนี่ก็เลยก็ทุ่มมีเรื่องลุลี่ยี่ที่จ้าเฮน่าจะเอาไม่รอมาหูหลับหูสุราทุ่มมีเรื่องเมนูก็นี่ก็ปูโรนิวเยวายมาเช้าหนีเราสับเยาว์จะเขียววันนี้เรามาหูผู้ยาวันนี้ก็ไม่จีบงี้เอามาอาศัยวันงานลุลี่เลยวันยงบีโร่จีนี่จ้าละมีอาชีพกูยิ่งดีงานเราเนี่ยก็อะไรแต่เรื่องงูเนเน่มาไม่จ้าเลยผู้ก้า อามาเมียนูก็โอ้บีโร่วันนี้ก็พี่ทว่ามันลุลงนี่ลุปูโรนูก็เต้นสวยทายาลาบีนั่วดอปูโรนูเลยมาด้านในนู้บิวอามาเมียนูก็ไต่มากับบีโร่จูเน่ตุกทายาเลยชัวบีงาจ้าเห็นนั่งยิ่งกูจ้าไรอามาเมียนูก็โอโรลาบีจะมาลาบีอะคู่ลาบีจ้าจิ่งกูมันลุไลบานเน่จะมาเจ้าลู่หาสูบีโร่โอนี่ลาบิวนั่วดอปลุกเสียตัวร้องว่าฮะกูยิ่งดีเดี๋ยวนี้ลุงกูโอนี่ลาบี อ่ะเบี้ยงาจ้าเห็นหนังยีเปล่าตัวเรามาเว้ยยิ่งเจ้าตัวเลยที่เรามาเจ้าเนี่ยแต่ไม่เลยเอ็งเบี้ยงบีโร่เอ็งเจ้าเราอยู่เจ้าเลยเส้นหาลูกไม่เอาเบี้ยทำยังกูจะเข้ามาเลยไม่เจ้าบูบูนักอาศัยบ่เลยลีดาตัวตัวเลยเจ้าก็รอพามาไม่เบี้ยวได้ดูเบี้ยตาดีตาดีโหวันว่ากันนี่เจ้ากูหลังคอรับเบี้ยเจ้าเอ็งมองกันนี่จะเช่นหลังจีเลยเฮ้เจ้าตั้งเงี้ยจริงลูกเจ้าเย่กูลูกเราเบี้ย กุยลู่รอลาลีบ้าเจ้าก็ลังคอไรเดกุยลู่รอก็เอ็งมองกูแต่เดลาร์เดกุยลู่รอลาทายกุยลู่รอก็เจ้าเย่ไปมาเว้นทายเนี่ยเจ้าก็ชินุยเจนทับกันเงี้ยไปไรเดกุยลู่รออาจารย์ตาองยูไม่เอ็งกูท่านน้องงงสงสารดียาวนี่เราอู้กว่ากุยลู่รอก็เจ้าแค่เนี่ยแต่ไม่กูสานี่เราอยู่เขาเด็กกุยเย่ ย่าก็เจ้าดูรีอาลงอ่ะจ้าแตงโมไปอายุยาวนี่ละชัวร์สิบวันอ่ะปูโรนิวรู้ไว้มาพิจารณาดีกูเจ้าแค่รู้ลาบยมาตียาละเอ้เขาเด็ดดีงาเลยอะไรแต่เรื่องกูชาเรียวมาตียาละกว่าชัวร์สิบวันอ่ะกูเซนูเลยมีอาพิโรมาจ้างส่งกูตียาเฮ้เขาละกูยิ่งรู้ปลุกเจ้าหนีรู้ไหมดีรู้เลยเฮ้มันนี่ก็ยันนี่ก็กูเซนูแต่ไม่ยอมยันอยู่รู้ยอมแล้วยังด้วยมาชีตัวขจาระเลย สีขับบีบยันลาโร่แล้วมาลู่เดียวเนี่ยจุ้ยเรศเว่ไอ้ลูกาหนี้ยูกูที่กันยามาหนึ่งเมย์ไปลู่ขอร้องลู่มีเลยหนี้ยูกาจงหนึ่งเมย์ชิงกูเบี้ยวเสียลาลู่เปลี่ยนเบี้ยวเกเรหนี้ยูกูหนึ่งเมย์มีเรลูกาท่านน้องกงเต็งยันเสียบ่มาท่านนี่ลูกูมันนี่ก็มันเนี่ยบังเกเรก้าจุ้ยเรลูกาจุ้ยชาเรศเว่หนี้ยูดอชัวร์กูไปบีโร่จ้าเฮเน่หนี้ยูกาเลยลาบาบีลาบาบีสูบีโร่เต็งทัวบีลู่ได้มาจูเน่ตู่ทายาเรศเว่งาเล่กูเซนู
nega sasa ni naina bo. Oh, dane kui luro. Jogu ti jauni biobu sharega bian wenara la. Mahu bu daria, mengu dali bi malu wenara. Yo. Di roma kui luro ga, tu ye eni ega tega piasili kugu tobiro, jo ye letego tebi laide. Ha, da jayo libe, kui luro, da u bega yalararo.Jayo Liga, Lanasila, Yuelibia. The Dago Tutare, Yolibu. Liro, Kalilibe. Padago Tutale Romadiu. See a net Totaro, Jane Yolibovia. Na Yarega Pianaro, Shauna Sinshiga, Piabiro Pianaragua. Naga, Comusin Yotugo, Wembiro Udaide. Shago, any again on Sanshao Bivalu, Dine Abogua. Erimareme, Comusin, Nayoshima, Dijayo Libu, Duyagua. Nasitema, Naga, Jahindane.ဒီကြာယုတ်လေးနဲ့များဆက်ဆက်နေမလားဆိုပြီးတော့ယူလာခဲ့တာ
Mengah di lubuk hutan ini sih lo, memangnya di mana lo dari? Juga kau ilu logo kau kah jalan deh. Jodoh mesti ubi, memangnya nyuwe pi pulau nyuwa lo saya lu biar deh, tuh biar jian kau me. Iya, ngale nenek lo jauh deh. Pulau nyuwa dani gua dah kain siwe daya deh. Tapi me pulau nyuwa di jauh ni gua betul mama biar ubi. Ngaga di jauh ni gua nasi ngaju labi mengu bilai bi gua. Janganlah melukut na selalu biro dari. Kena ni lo, kau ilu lo pianwa lebia. Jangan yau liu lo, jossi ma tahu lah bobia. Di lo ne, temen sajin yau do, amin ne baga temen wain bi ne. Jauh kene temen ni le, jodoh imawe temen saja lebia. Sada biro ne, juga jangan yau liu biro, bulu nyulu wainu lagi le. Jauh kene temen ni le, jauh ne lagi cara bobia. Juga bulu nyugu jauh jauh sian biro, jangan yau liu tobi le. Polo nyuga cipiro ma biore. Jangan senji lu kore kau izi dia si ego. Ela jangan senji ma bela yone nyala yone depan dia si e. Namerigaro ngasen e ngakin suwe. Mana donga ngakin suwe gang tiwawi ngasen me jano e. Ali kau ini aku turu sendakin jangan senji ga. Dia aku jangan li dia bihar e. Ali lo tuju aku yau labi. Boye temi gu yo tuju halungu yo doka pini ya. Ari ngasen sura kau iwe mau dari ye. Di kau ni ku sembuh pu, atap buku jiri ka, buku tawen baby dah gue. Di lo buku mau dari kuni gue. Oke, biawa bu ye, cuk kuni wa me. Mau dari ye ni ne, terus wa mian shalu ya ni mana? Ha, buka le, cuk si ma terus wa si ye biya, terus wa si ye tiye makan ayam usulu, wahine ma cuk tau nara. Hi, hola. Dasu ye, terus wa ku xiao ma li terchang kau bi wa gue. Saya bu, cewa aku bayar lola ke me. Cewa tu dong yau ingin biro, terus aku yau mali di sana kau lede. Biro punyu luye wainya ku piala ke jare. Cewa tu piala do punyu ga miu ati lede lama, enau cahbi ni biya. Punyu ga wainya ma ok cewa lulu, xiong ke lulu, pukanau dongu ku san lede. Mau dari, di pukanau ku ti lah. Ara tenjai miu mipu tara gue. Tengah ni mah kena kena tua biru, macam yang ada ubah gue. Keh, hari piala ni gue sahut sahut lagi gue. Daro mau dari tiga mula, tengah ni piala ni gue. Oke, tiba lepo. Piala piala ni apa yang liba? Juga piala ni gue sahut sahut biru, pukanau tunggu ye lema thalai de. Buka encah dale miu ligu pukanau boleh lagi biar. Biru jangan yuli gue urai te biru, juga bihara terjua yang mana loro labiu. Boleh letih ma, encah hari segu jeli di kainar lebia. Encah guli di cegu urai telai, xiao mana mulai, pasaga le mana ni yulai nebiu. Laga le xiao mana manaan lo, pasaga le manaan yu. Laga encah guli pi telai ne, naik walau lulai deka, jangan liga piaca doa yu. Pulau nyu kain lu, juga mizinan le dubi lai do. Pulau nyu ga piaca doa le cah yuli gu duine te biru, titi caca gu miao de. Kesari alam biru. เจ้าเย่เจ้าเขยรู้เนี่ยเย่ท่านน้องกูตีนยังไปกูทักเขยจ่าเลยตีนใจเนี่ยเยาว์ดอเสียบอกาลูสุรากูอาเกะแค่จีบูเจ้าดูชาวเบเม่ไม่ดูหรอกวิวลูเน่ดูลาสุลูพามากูไม่ชิโร่ท่านเนี่ยเจ้าดูเลยชัวร์เลยกูเปลี่ยนเงาบ่เปล่าย่าเอาดอเที่ยวลงเกณฑ์สองชาวเบเม่ป้าจ้ามาเลยมาลาโร่บ่เปล่ามาอยู่เลยพามาไม่ชิโร่ปูรู้อยู่กันรอจ้าอยู่ลีลาบีเร่คุยลูร้อนเนี่ยเจ้ากูจีจูเดินสกับพี่เลย อะไรนัดได้ลูกคนเดียวมาได้ยังชาวอุนเนสิงานีเลิกด่ากูที่กองเงินเสียงอาตมาเช่นไหนมาอู้กูเดนี่ยามาตัวบีโร่ตีมาบ้าอะไรก็นัดจ้าลาบุยเจ้าก็มีไรด์ปูโร่ยูก็ข้องข้าบีเปียนเบลเลยนัดจ้ารู้มาหูเบาอู้กูนักกูตุลูก็ชาวไหนโน่ตุจ้ากูอาตมาตุนข้างหน้าลีอาตมาวันอะไรจ้าเนี่ยปูเย่ตมีกูโย่ชาวกูโย่เจ้าของชาวดาบุกูปูโร่ยูก็เจ้ากูเสียสิเลยสิเสียบยานีรับยา ที่รัวมาเว่เจ้าก็น่าเลี้ยงดูรับอยู่จ่ายเงินเลยยิ่งดูรับเจ้าดูท่านองค์ดารีเลยข้าเรียนรู้เว่ตัวจ้าลาจ้ากู้ลูกกู้ลูกจ้ารับอยู่ท้าเว่เม่ถ้าเดินลงจ้าเล่เดียวลูกนี่เกเรปูโร่ยูเย่พี่น้าจวงกูรอตัวลูกกูอันหัวตัวรับอยู่ที่ว่าลงกูดูข้าพี่เม่จ่ายเงินกูปูโร่ยูก็ตาลีเว่เสียบีเกเรลีบยาที่รัวมาเว่ปูโร่ยูพี่น้าถ้าเดียวจ้าจ้าดูที่ว่าลงตีตัวรับอยู่ แต่ละเราจะรอเจ้าดูเลยที่จะกี่สาวกูไม่มีเปล่าเปล่าดองพี่ตัวเราบ่เปล่าแต่ผู้เรียนเราอย่าลาบีเปล่า
Jodoh jua mayo, ani naga juari mayo. Thamane boleh u, cijje luni jara. Tu thamane teh, ngah thamane ga pukau ne suwiro. Apian esai ni thucha rabo bia. Tepu le suwi me, nyama ga iru me bia. Ha, nyata kau lau jima, shodiye thabolare, cahin dan jibu. Jopian ini agani lenu doare. Kunya, tomale ye cangsi nula jara do. Hei, ngui si, bapak lu rong hei. Jah do jah, jah bian lah widok. Mahoga ha, ni ima mani ra ni ma ba. Jogapa ga ma jah lai hu bia, sozo ga nene cha cha ibiong ni ra tene. Ha, ho da we, di jah bai ga ni bian yau la ra ro. Hei, dadi. Bia? Jah la lu li, ho jah bian yau la wi gwe. Jauh saya tenor, hodak aja mahu hutan eh bahaya. Dan nado kau pilih me. Dia tengah buih lo jilu eh. Dia jaga yang jatuh kau buih jibung ya eh. Aku melido, tapa ni juga dia tengah le niwa. Jauh lo, tapi nado buih lo mana dia? Jauh pun amat do. Amiga, toto ku jauh ni le buih me ya. Apa ni jauh ku pilih lo mana yo biu? Ha, kau biu, kende ni le tengah kau bi. Ini dekat pun ada ni, demi yang ni, luda ni ne, cuci pihok mibiu, jauh le kangsu subiru, apa demi ji subi, wainya ka thala gerabu biar. Koi dadi, kene tu amala. Jauh kene demi ni biar, di kau negau le kangsu lili sudahre, cianun lo lagili le jeni yang payah jarabiu. Kene mau tau bu jauh ke, ngah bu lo nyusi ku tau ma, bu lo nyu bahpiom le sura cajing lo gua, biro tu lo kuku lo yen le kuni yang bo gua. Ha, kau ni biar, cium ni demi lelai keme. Palingan nak kau ngaro, cium ni kebi lelai rabo biar. Bonyu galai nuni biar, ini mah mitoh nare. Di dekaro amamnya juga bama mampir biar. Bo, cium tu biar, tadi biar, cium kene demi lebar eh. Eh, laja gua laja. Jatuh le wain dega bo, cium kega lanai biro pun lade. Cium tu wain dega yado, bulu juga ini dega pun biar. Jom lihat aja dah, jodoh tunggal, ini mau udah lari. Ini mau yau lu jilai do, pelajar mah pelajar ni tuan harap you, lantai ni lah we. Buka pelajar si mah, dalam ni kui tan biru, beri gong si ni ye. Bu, hujah pian yau lara lah. Juga tan lay dah ni, tan biru milai dah you. Mahu bu mau dari ye, dijaga hujah lari, jangan sih esia, jangan sih jigo rai lara gue. Jauh pun, jauh lema sembiro jadi ni orang tahu apa dia. Ha, bukan le, jangan sih jigo rai lara, hula bu. Eh, hula dia mau dari. Tu deh ni orang long tido api suro, tu deh dia gu tade lugu lasa cibu, lai lara bogo. He, tu deh ni orang hula, bukan lai dah ngasih dia orang mula bu ye. Bukan juga kangka biro pihon biro dia. Mahu bu lulu ye. Nakeng ule buaya tua biru tuk dimje lagi dah. Malu lu mea uli. Di kau ni ga atau gu suri agua. Terus ya ji agu ne luri gu duka biji nai bini jara. Bulu ga luar tegu mete cemau mau dari ye. Belu ma piang piang biasa lu mea le so piangya piangya rabo gue. Hari cema tu ga gu gu ati dani bili. Di ro gu ga le malu me shangda luya ro rabo. Dasu ye bulu jane senji ne yensan ya ume tene. Tiada apa mau dari ye, buat apa macam ni? Di kau ngah berdua merungguh. Tapi me di ni nyaroh buat apa bau? Mana pihak mana yang mah tu ne tua dua biru, buat segala biru mawa. Ha, arah suyen teri tahu no bu. Siapa buat ni mau dari? Buka sendiri pihak biwabi. Ngasih aku senai bikerega, ane ini mian jangan senji yau lah me sura buka tibi dawa. Biru kau isu we me jangan senji lo senga. Tidak caca senko biru luar jarak gue. Turu bagale pensen, ku bagale pensen bima. Tidak jama bawa mau dari ye. Bodoh lau pihnya seni man jauh mati ubi. Juga siapa seno paru, siapa si bulu biru neve shaulai pula. Jauh tu jama bulu biru lu temnya de siapa si tu si ni lah. Jauh pih lama mati ke ubi. Mau dari ye siapa si itu bodi barai. Bulu biru caya jama bogo gue. Tu lau do bulu pihnya ga memang mau. Nau biro mau dari bogo mati usura, bogo ranga lumba dia ni ke ralikwe. Biro tipi nyari ku boga wadana balu tinjuke raga dejau,
Nau biro, ludi awal ye jangan gua cawlu, tengah jara kali, terjauh boh mau dari ye. Ludi awal ye jangan gua cawlu, hulah bu. Tahu ye, boh ma jangan yang za si lah bu. Juga biolai do, boh lo juga kau kapi biang biol ye. Boh bagaro, pah jangan ma masih bau gua. Tepat garo, boh gua jangan utara tiga le gua. Tapi me, di kau le, aku lau suyen si jema si lo ma ba. Boh ngeng ngeng a, pihke lah bu no. Mau dari ga, boh jangan gua tiga ni le boh me. Kekeh, boh tu cung biro, biol biol ma bo gua. Di lu gua. Boga diwa gu tercakar ni biang lah biro ni dah diwa dah mahu buku. Anak garo coba biolu cobi le bu ye. Boro nyoga cugu kau ni biar bima sebiol ye. Boro yama bu ye bu seni ye bu ye tengah jin dia ye ngah tengah jin tung yau si ye. Cau ni biar diwa gu. Bu nama ga mau si ne bu seni ye nama ga matah ke ne bu ye tengah jin nama garo mau mule gu. Hei lungen sekarang biar yaro mabu gu. Bogo kalau dah lulu, mesti mana mau dari ye? Ajuai jauh lalu, takkan ha, semua alat zoom sila lekwe. Tuga le terulur itu demi, boga le terulur itu dah, miba le gale luchana lekwe. Boye dengan je ngamuga lalu, mau nama tungau si ye. Bogo miba le lalu, mesti zoom bogo. Tapi me terulur le cangcang le lebabe. Hari ma boga, ngengeng lega ubu saune perisai de, perih yude lekwe. Ngamuga logi pinjari suyen logo seun zara. Aulan pinjam usuyen di kong a lugu terbaca ragu. Pune thakengu mialai lulu aulan lulu pinjari macam macam lubiare. Thakeng a le ngamugu kawin ngamu subiro amieran sanobi kolisi ye. Ajuai jauh laro puga le thakengu jaide ngamuga le thakengu jaide. Puga le thakengu punjau dulu ngamuga le thakengu cijang cijang piora bogu. Di mana me thakeng a ngamugu piolai ragu. Ajiga piolai dalabu. Ibu lulu ye, naya apa ni ro? Tu baga le, piye tada songpiye ara bo gue? Heh, pelu piye lulu rong bu ye? Hey, ngamu, ni lulu awalan lulu kawi lulu agam yugu ngaga lendo bam lah he. Tojen toye, ngengen ligrega piye dia ni nilare ngasengu lendo ma bo subiro, bu ye si marin piang piye lida he. Di marin me ngamu ga jije si na doa biro, takengu piang piye ara gue. Heh, pelu piye lulu rong bu ye? Di mana tak kan? Nenek nenek mana? Nenek biar le kau ibu nyaku ngada orang deme. Asal ti yang tembi ye, nenek tadi cedeng ngasihingu, hari kau ibu nyane sejak sesat tapi me. Ngamuga hari lu biar biro, cakap ne letoh doa le. Hari ni ga sabiro, ngamuga cakap ni biar doa le. Pune tak kan le, inau biar le jare. Tapi li dia ya biro, nafah mibari mesiro le cima. Amuia le jari gu yang, inau ini gu yang biro. Hari ga tanau gu ma, nemeri biang bi zamyo ni jara bo gue. Boye nama gu ku seingan ni ku nyulu biang ne, takhe ye nama gu mianyan lu biang ne, tapi ye nama gu rau mianyulu biang ke jarak bo gue. Bo di atas lampi nyari gu tinggal le jangga, hari zalan ne pada ni ala. Juga le bulu nyugu mila mila biu. Pada bawi la mau dari ye, bo dengan jeng ngamu jangga boga ngengen ligrega tiga ragu, tiga ngamu ga aji ye nyuji ya. Di kau cing dua hari dah, tengah lalu meh sura, bulu lemian ni alon tiga gue. Atau jauh, bunga terlalu banyak gue, atau terlalu tinggi ya lah. Jauh ya no, ngamu yang gue jauh lu tinggi ya le tu boleh parabo gue. Tapi me kuku orang ah, wadana si dia le parabo mangda dia. Tapi me tini tiro ngamu ne piamasu no wau gue. Tu le bulu gue shalu me alu leso dua hari le piyan piama boli. Aku jauh lah le, jangan esinji gue lo bu yin sayi mabo no. Dagaro, ataka, bogo, dawin pihara ligue. Sensan ya mabo mau dari ye. Di tanangon ada mati raba gue. Bogaro, kawi di awalan ini, dekat dia sensan gaya ware. Ataka, amin biyen pihal ubo gue. Hari ni aga cahin dan jika lenya cilok ma piao dua rabia. Nauni yodo bulu nyuga, shuapien tenjan siya ma serecha ni de, cahne sinjigo tuadu ye. Juga le kuen dawin biro bune like rabiu. Pune jauh ne, tengah siapa bogo datuaro. Bolu we, yang dong ne, nak kami kagaji barre, luji dia oga. Temalin kui thani aga ni, jodoh gu lanjut ni. Bolu nyoga, jana senji sura kui jine, mani mui ma jalai biro mihe bia. Tiga mesui ga, jana senji temaye. Ngaga, mien mesui mahu hugua, yandu gua yandu. Ngarbe, ngakene ngasingu, mien yaya sese tapi lai damola. Mien ga, ngaye yandu gua.
Ngada be ni yaw dwa mingu la sa chi wu yaw la ra. Ngada be nga khen di ra gu nga mati lai bie me, nga si nga nga si wu ma yaw yaw la ghe de. Dago lo miri juan bi, mi long bu ji di ne, ma chi ma san wu hir na gu khan za bi ma, nga sen ti dwa ghe ya ra gua. Akku ro me le bo gua. Ja na xin yi su re ka wi ji ga, bu ro nyu gu la nyu ngong ngau tu bi ro piyo ni ra biu. Piyo ni yin ne, ja na xin ji ye miyan na ga dami upi dwa re. Bu ro nyu ye miyan na gu ba ma ma piyo we ne, sai ji ni ye bia. Biro ma la nyu tu biro mi re. Me nga shay mo la. Ja na xin ji ga mi lai do, bu ro nyu ga an ho bi chong dwa yo biu. Ja na xin ji ga thai ni ya ga ni ma da tha ya biro, bu ro nyu gu ti ti cha cha tha ji ni re. He? Me nga mo mo la. Bu ro nyu ga le ja na xin ji gu bian mi re bia. Ha, lo ga ji ga te le chin da gu nga shay ye. Me gu nga ta ta long lai sha ni ya gua. Tui me tui ro le alwe li we wu. Achu sha ta ga ne tui re su ra ta miu gu bio ra te ne nga shen yi. Cha ne shen ji ga ta ha ha ji ye ne bio ni ra yu. Bu ro nyu ga ro ti ti nye nye me bia. Cha ne shen ji su ra la sa ta do me gu nga mu ye. I li, me yo nga yo a ta di le ji ni cha ba bi gua. Ta ke me gu bio lai te za ga gu na ji mi ni ba ne ro. A lo ngu te mong chi bi ro do te nge jin ni khen khen me bia ni cha ra bo nga mu ya. Ba le gua. Me nga gu tei chao ni bi mo la. Me nga gu shui bi yi di ya ri la ho mni ne. Nga mo su le gao nga ima dan gu yan yu ji de gao gua. Me me ya ta ke nga gu bu su pa sa piu lai de sa ga gu nga ta ye ma ma me u gua. Me ngu bu su pa sa ta bi ro nga ta be ni yao dwe yo nga dwe yo la sa chi ya ro me. Akku nga yin ne ma ta ta long sha ni ge ya re me ngu ma miao le me dwe le ya ro ta ha gu piu ni ra hi. Me me ya ta ke o jia ma ye la gua. O da ne nga shi. Me cha gai khen ya u la. Me ngu gai ma cha ne ji gua cha ne ji. I li, piyo lu miya yin le dwi cha ra po ngamu ye. Cha ne a shin ji su ra me mpshin ni ma ro, nga le shang lu pe ya ro mle gua. Di lu ma po gua. Ma na pshin la vye ni nya, gu na yi di ma, me yi jwa dao ma gu twa la ge. Me ne nga te yao do ti cha ya ma ve. Me yin bia yao ye, me me ya tha khen ngu piyo lai po gua. Ngamu di yao ga ro, tu piyo ge re zaka dai. Tu le nga shen gu ta pu yao la vi lu. Po ro nyu ne chou le shwa re gu bian la ge de. Chou ga le pwe ji pwe gong gu chi jin lu sao ni ra biu. Di lu ne la vi ni gu yao la de. Po ro nyu ye ei ma chou ga ten ni long si ni ye bia. Siya ji u meyong nu siya nu pa ru lu ve. Po ro nyu ga le en ni gu nu de. Ten ni long pya zin si ma pari se de. Ti sa biu de. Chou gu le po ro nyu ga patama en dai de bia. Pi ro pari se kai ne. Chou ga chou khen ne tam ni gu kho bi ro. Po ro nyu ma re dai shwa re ma pyo kai ne. Nya shi nai thu ra ne ain da ga ri gu pai tha bu chou ne bu ro nyu shwa pyin gu thwat da ne shwa da ga pai lai phu chou du ne yao pyan ma yao la ga yin bdu la la da ga phwe ma pi bu bo bya de ge lo di nya tai pwe ma bu ro nyu shong da yin chou le a tat shin sia ma shi bu bo bya ma hou yin no cha ne shin ji name khan da de ngamou so de ka wi ji ga shwa de gu win bi a yi mya yin gu ba tat yin tat ma bya a ra chao ma tha ya da ညာရှင်းနာကြီးခွဲတာနဲ့ဘိုးတော်ညူနဲ့ကျုံနဲ့ကရွာပြင်ကိုထွက်လာခဲ့တယ်။ကြားနဲ့ရှင်ကြီးချိန်ထားတဲ့အတိုင်းရွာတောင်ဘက်ကိုကျုပ်တို့လာခဲ့တာဗျ။ဘိုးတော်ညူကအင်းနေကိုအစင်တိုင်းထားတယ်။ကျုပ်ကိုပြထားတယ်။ကျုပ်ကတော့ကျုပ်ရဲ့ဘေးလွယ်ကြီးကိုဆက်လွယ်တိုင်းလို့ပေါ့ဗျာ။ကျုပ်တို့ရွာတောင်ဘက်ကဘိုးမင်းနေရဲ့ယာခွက်ထဲကိုရောက်တော့ဗန်ပွေးပင်ကြီးရောက်ကထွက်လာတာကြားနဲ့ရှင်ကြီးဗျ။သူကကျုပ်တို့ထက်အရင်ရောက်နေတာဗျ။တရွိရွိနဲ့ထွက်လာရင်ကျုပ်တို့နဲ့မလားမကန်းကိုရောက်တော့ကြားနဲ့ရှင်ကြီးကပြောတယ်ကောင်းကင်မှာထိထိန်တာနေတဲ့လာမင်းကြီးကိုလည်းမော့ကြည့်လိုက်သေးရဲ့ဗျငရှိန်မင်းမှတ်မိသေးလားဒီလိုတပူရဲလာပြီမှာပဲထားခင်ကငါ့ကိုပပဆက်ဆက်ပြောပြီးတော့ညင်းလွန်လိုက်တာလေကွာပြီးတော့မင်းကိုသူ့ရဲ့လင်းအဖြစ်တော်မယ်လို့တရားဝင်ကြီးညာလိုက်တဲ့နေ့လေမင်းကတော့အောင်ပွဲရစစ်သူကြီးလို့ပြောပြီးငါကတော့အခုလိုလာပြညမှာမျက်ရည်ပေါက်ပေါက်ကျပြီးတော့ရွာကနေထွက်ပြေးခဲ့ရတယ်အဲ့ဒီညကိုအမှတ်ရလိုက်တာကွာအဲ့ဒီခံစားချက်ကိုငါအခုထိခံစားနေရတော့မယ်အေးလေဒါတွေကိုဒီနေ့ညတော့အဆုံးသတ်ရတော့မှာပါမင်းတို့လင်မယားအပေါ်မှာတက်တလုံးထားခဲ့တဲ့ငါရဲ့ရန်ညိုးတွေကိုဒီနေ့ညတော့အစွမ်းကုန်ပောက်ကွဲပြရတော့မှာပေါ့ငရှိန်ရာကဲပထမဆုံးငါနဲ့မတိုက်ခင်ငါရဲ့နွားနဲ့ကြီးနဲ့အရင်တိုက်လိုက်ဦးကြားနဲ့ရှင်ကြီးကအဲ့လိုပြောပြီးတော့သူ့ရဲ့လွယ်ရည်ထဲကနွားယုတ်လေးကိုထုတ်လိုက်တယ်ဘိုးတော်ညူကလည်းသူ့ရဲ့လွယ်ရည်ထဲကနွားနီယုတ်လေးကိုထုတ်တယ်ဗျနှစ်ယောက်စလုံးနွားယုတ်လေးတွေကိုလဝါပေါ်မှာတင်ပြီးတော့ဂါရာရီစုပ်ကြရောပြု
ขณะนี้เราผู้เรียนอยู่ยังหน้านี่อยู่เลยก็ตัวเองไปรอเล่าว่าว่ามาเล่าอะไรผู้เรียนอยู่ก็ตัวเองหน้านี่เลยก็มีจีบว่ามาชอบไปเลยได้บิวจานนี้สิ่งที่ก็เลยตัวเองหน้านี่เลยก็มีจีบว่ามาชอบไปเลยเด้ฮะหน้าอยู่เลยก็ไอ้ยามาหน้าจีดีพี่ตัวบิวหน้าเนี่ยจีโอหน้านี่จีโอเขาจีดียังไปรอตรงนี้จ้าเลยบิวฮะคว้าเลยยันนี่จ้าบิวมีจีบว่ามาเลยจูดีตัวนี่จ้าบิวฮะโอ้สุดตัวบิสุดตัวบิ น้องกูโตโตวิวยองสุดตัวจ้าเลยแต่เขาเนี่ยแต่เขาอย่าลืมนี่มีเว้นเว้นเต้าบิโรจีนี่จ้าเราอยู่น่ารีแต่ผู้ผู้มาเลยคว้ารียังไรเนี่ยแต่เขาเนี่ยแต่เขาสองบิโรจีนี่จ้าเราอยู่โอ้พี่บีบีจ้าพี่บีเจ้าเสียจีบีฮะสองบิโรน้องกูตาเขาเนี่ยสามบิโรพี่สองน้าบีเขาเนี่ยสองบิโรตรงกันเนี่ยแต่จีทัวร์เลยชูจีนยังมีเลยพี่เขาเนี่ยแต่จีก็เลยเจ้าจีบีบีน้องกูลงพินายเนี่ยเจ้าตัวบิโอ้ เนาเปลี่ยนสูบีโร่พี่สองเมียมีอยู่ฮะเพนทายเล่จ้าอยู่บ้าดีที่ข้ารู้หน้าเนี่ยจีเล่รับบ้าหน้านี่จีก็ไม่เลวฮะคุยบีบิวคุยบีหน้านี่จีก็เพนทายเล่จ้าหนีเร่หน้าเนี่ยจีวูพี่เจ้าหน้าบิวก็บีโร่กูแสดงคุยหนีรับบ้าหน้าเนี่ยจีก็เลยเปลี่ยนบีโร่คุยเร่บ้านักกองตาปูบีโร่คุยหนีรับบิวกองเงินส่งไล่คุยไล่เนี่ยขณะจ้ารู้หน้าเนี่ยจีก็ไปเงินเล่จ้าตัวเร่เปลี่ยนกูทำอะไรรู้รับบ้า ผู้รู้อยู่ก็การอยู่บีโร่ตู้เย็นนอนในลิโก้เปลี่ยนคนไรเด้โอ้ผู้รู้อยู่เย่เล่าว่าเรื่องมาหน้าอยู่ลิโก้เปลี่ยนยังนี่เย่หน้าเนี่ยจีเล่เปลี่ยวตัวอีบีจ้าเนี่ยสิ่งที่ก็ตู้เย็นหน้าเนี่ยอยู่ลิโก้เกาบีโร่ตู้เย็นลอยเที่ยวเปลี่ยนเที่ยวเก๋หน้าเช้าหน้าเลยจ้าเล่บอกงั้นใช่ยังจ้าเนี่ยสิ่งที่ก็ตู้เย็นไปลอยเที่ยวขั้นแรกมาตัวทาบีโร่ประสบกับการจ่ายเดียบีฮะหน้าจูบจะเลยบีบิวฮะ เมียนไรเดลูยาเสียวเปียงอยู่เลยแต่ดอลูบายเนี่ยจ้าเนี่ยสิ่งที่เบียเราจูบไปเลยลูมีจีบกูจ้าแล้วเนี่ยจ้าเนี่ยจีเต็มเสียตัวเราอยู่มาดารีตั้งกวียูปีเซ่เจ้าก็ช่วยชาร์ดเลยตั้งกวียูลีกูแล้วมีรอปีเลยจ้าเนี่ยจีก็กูร้องจ้าจีบีฮะข้าจีนวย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 เนี่ยผู้รู้อยู่เนี่ยมันละมันแก่มาเสียตัวนี่เลยจ้าเห็นแต่จีก็เลยท่านองค์จะอยู่ลงกูล้วนตัวเราอยู่ที่เห็นแต่จีกูท่านองค์อะไรมันก็อยู่บ้างวิ่งงาบ้าจ้า
จ้าก็รอปูโรนิวเน่ขั้นแรกมาหนีหนีรับยาปูโรนิวไปเรื่อยหนีกูเส้นทางทับไปรอไกลท่าอะไรบ้างปูโรนิวก็ตั้งกวียูรีกูแล้วว่าผมมาเต็มไปรอแม่นยูนี่เลยฮะจ้าก็เอ็งวันนู้นหากันเองเอาอะไรไม่รับยาปูโรนิวเย่กูก็หนีตะกูเข้าไปรอทัดตัวรับอยู่ปัตมาเย็นนี่เลยปูโรนิวก็ที่ได้ไม่บ้างตั้งกวียูรีเล่ามาสุดท้ายปูโรนิวตะกูก็ทัดตัวไปรอจ้าเนี่ยจีสีกูตั้งตัวนี่รับอยู่ จ้าเนี่ยจีก็ค่อยๆลาเร่กูว่ากูไปตุยยารอราเทนเนียบ้าไม่ได้ยันนี่เลยปูโรนิวกูมันยังเอาตัวน้ากูตัวกันลาเร่ปูโรนิวเย่กูว่ากูทอดาเรจีเน่ของอุลัยอยู่ปูโรนิวเย่กูว่ากาสิ่งนี้เปลี่ยวตัวไปรอจ้าเนี่ยจีเอ็นเอาพม่าตัวไปรอโบเร่จ้าก็มันพี่ไปรอกูจะไปเลยไปรอถ้าของอุลัยปูโรนิวเย่กูว่ากาเปลี่ยวตัวไปรอจะพม่าตัวโบเร่จ้าเนี่ยก็พี่ไปรอของอุลัย จ้าเนี่ยจีเอ็ตชูเรตังโอเจ้าเย็นนี่เลยนี่ยากาลองจ้าเนี่ยรับอยู่จ้าก็โมเนเน่พี่ตัวรอปูโรนิวเย่กูว่ากูพี่ยังไม่รอคงอุดเลยกูว่าก็เปลี่ยวตัวไล่ตุยเย่พี่มาพี่ยังบอกไล่จ้าก็คงอุดเลยเนี่ยน้าสาวน้องจ้าจีโมโลน้องชาจีรองทวันนี้รับยาโอ้ปูโรนิวเย่กูว่าก็มูลากูเลยกูพี่กันเนี่ยพี่ยังไม่รอเลยบ้าปูโรนิวก็ตั้งกวียูรีกูตุยเย่สิ่งเลยเทกูเทไล่เดมาดาดีมูลาพี่ยังยังจีบีจ้ะ เจ้าก็เลยปูโรนิวสิโก้พี่บีโร่เอ็งโอ้พี่เลยปูโรนิวก็ตาโมนี่เลยจ้าเนี่ยจีสิโก้เอ็งเนี่ยพี่อะไรเดฮะวงเงินเอ็มมีบีโร่คงไม่รีทัวร์ตัวรับอยู่คงไม่รีเปลี่ยวตัวรอเขายิ่งงงไปยันนี่เลยก็วิจิบอลอะไรบ้าให้กองเงาโม่ถ้าเราจีบเอาองกว่าจ้าเนี่ยจีพี่ดีลาสุราจีเอาปูโรนิวก็บีโร่จ้าเนี่ยสิงห์ก็น่าจะเปลี่ยนเดียบ้าฮะมาพี่ดูอยู่จ้าเนี่ยจีมาพี่ดูอยู่ ดูก็ได้ไม่เปล่าโหถ้าบีโร่พี่เปียมีอยู่น่าจะถ้าเปียเดมาพี่พูดอยู่จ้าเนี่ยจีลงว่ามาพี่ดูอยู่ที่มาเรื่องเมื่อกวีจีก็จ้ามาลูดอเวสัตย์ที่ทูดอเลยมาดาดีกวีสับเปียยังไปซะเจ้าก็เลยปูโรนิวดาวเนี่ยเองโอ้พี่บีโร่พี่เลยปูโรนิวก็เองโอ้แม่นยุไลบีโร่สัตย์ที่ตัวเองเล่นเลยกวีจีสิโก้กวีสับเปียยังโอ้พี่ตัวไล่ดาวอยู่ฮะวงเงินเนี่ยแต่จีเนี่ยคงไม่ถูกแล้วเลย
ก็วิ่งวิ่งไปเจ้าตัวรอเพื่อนที่เล่นนี่เลยจ้าเนี่ยสิ่งที่กูเจ้าก็เล่นไม่ได้ก็วิ่งจีก็เลยเจ้ากูนี่บอกไม่เปล่าแต่คู่กูเส้นสายนี่บอกยังเลยมาได้ดีก็วิ่งเล็บเชียงไปรอเจ้าเล่ทมาไกลทาร์เลยน้องส่งยังเจ้ากูปูรอนิวซีกูตัวไปเลยปูรอนิวก็เอ็งกูมันยังอยู่ไปรอเส้นเดินไกลทาร์เลยเปล่าอะไรเช่นมาเป้ก็วิ่งจีก็ตู้ชาทาร์เลยสิ่งที่กูตัวอยู่ไปรอสั่งเลยได้เนี่ยไปรอก้องเอ็งกูมั่วจีบีแต่คู่กู
เงาจีก้าจีจีบ้ากวีจีก้าดิ้งเงาจีกูสีบีโร่พี่แม่บ่เมย์จูดุยเดือดลูกบูโร่หนูก้าเลยดุยมีบ่งยาเลยบิวเสียกูชินันแล้วพี่เดือดตัวบีโร่จานันเชิงจีสีกูบูโร่หนูก้าเอ็งหูพี่เดย์เก้ตัวบีโร่ตั้งเงาจีงงมวยฮะที่เดือดขาโร่ตั้งโตโตเจียรับบิวอะคงงวยเลยโตโตมีอะไรบ้าเงาจีออกมาแล้วบีโร่ท้าเปลี่ยนตัวบีอะคงงวยเลยเปลี่ยนตัวโร่ มีจีบมาดูเท่าเยี่ยจีไทยนี่เลยจานเส้นจีเอ็กูมาเขาเลยไม่ชิโร่บีอาเลวิงอุดูจีเบชิโร่รับบิวเขาอ่ะแต่ละน้องมาเยาว์นี่เลยทว่าไล่เดตุยสุราเลยมีลูกมาเก้ามาบีอาโบโรนิวกาแต่สิเวงเกมันนี่เลยจานเส้นจีกูงานจีนี่บีมาปัตมาเพจีลูกมีอาเจ้ามองเส้นดาวินจีตัวบีลูเรียยังสุยยังงูเส้นไล่บีอาสุบีโร่แล้วลีชิบีโร่เปลี่ยวเลยบีอา ผู้รู้อยู่ในเจ้าเนี่ยชวนเลี้ยงเป็นยาวดอกกวีจีเอ๋หลงงูยาเรื่องเจ้าแม่เจ้าบุเจ้าดูจวดตาลีซีซินจาราบบี้ดีรอเลยเจ้าก้ามาบ้ามาพี่ป้ายาเป็นยาวบิวเกี่ยสารีอาลงบีโร่พงศ์ยิ่งจางอารมณ์ตรงมองเข้าหนีบีบ้าเจ้าดูเนี่ยมาคล้ายๆดวงเช้านี่เลยนรกลาจีบ้า เจ้ากองกองไม่มีเนี่ยฉันลงมาแนะเอียกันหน่อยทำไมจะมาสานให้มูบีทำไมจะเงี้ยก็สิ่งเรื่องรู้อีสานนี่รับอยู่ทำไมก็เอียกันนี่สู้สู้ท้าวีโร่ทำไมจะไปยาระทำไมจะบุบุเลโก้ไม่บุบีโร่ยังก็เจเน่เห็นเจเน่สายาระลูกก็เก่าหนาอยู่สายันเต่าเย็นเสียนุ่ยจังบุบุเลโก้ตะฟูฟูไม่เต่าเย็นเนี่ยนุ่ยตัวรับอยู่พี่โร่นักอาศัยวันเลยลีพายเนี่ยต้องดูมีเอาดูบ่ยาตาดี ว่ายเนี่ยมากะเนี่ยนี่จะวิโรไปนี่รับยาว่ายว่ากันลูกมีอะไรมาหูบิวถ้าเว้ยแม่เจ้าก็แต่งตัวมีอะไรกูไม่มีนี่รับยาเฮ้ตาดีนี่กูลาคนนี่รับดูโลปัตุชิมเลยมียาปั้มวิโกงะกูยิ่งใส่เลยบ้าโอ้ใส่มาอุดาอาเจล่ะฮู้บ้าบ้าปั้มวิโกงะก็ใส่เนี่ยเอาชีรับยา แต่ยังก็เงี้ยร้องอ่ะท่านที่สั่งติดใจลูกท่านที่สั่งอีลูกเข้าใจเลยผู้สั่งมาเนี่ยตากูสั่งอีกูรอสกับพี่โอเย่โอเจโอเจเนี่ยพี่ลูกอาเจสั่งอีลูกเข้าใจรับยาพี่กูยิ่งสั่งอีลาลีบยาว่ายเนี่ยกูตู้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 เนี่ยเวลาเร่กูสั่งอีจิกาเอ็มโอ้กูแต่งแต่ลาลาบิวฮะตาดียาเมื่อทำไมจะน้องสาบีด้วยล่ะงาก็อะไรไม่ลาลาฮีกูสั่งอีจิกาโรเอ็มโอ้ยอดานเนี่ยแต่งสาโรรับยู กูยิ่งสั่งยิ่งช่างยังซีซีเนี่ยนี่ไปนี่เลยจ้าเลยเพื่อนนี่บอกว่าอยู่ละรู้เจ้าก็ยินดีจังที่บอกงั้นไปยินเนี่ยไม่เลยรับยาฮะก่อนตาดียาบ้านบุญกงอาผู้สมัยตาลีบัวมาไม่ว่าระนิบุระนิจาระเชน่าบุระรีไม่ใช่หัวก้าฮะก่อนสั่งยิ่งตัวสุระเนี่ยเช่นงูวันว่าอยู่นี่อะไรตัวเราบอกว่าเย่นิบุนิดีลูรูบารูพี่เราไม่ยินอ่ะน้ามาชีระเนี่ยก็บอกดูอะไรเฮ้ยเดี๋ยว กูสั่งยี่เบี้ยวละแม่ไม่อยู่กูสั่งยี่รูปบุรุษจีก้าลูกกูใส่ดูรับยาบ้านวิวงาลุงเอริก้าตู้กูผู้ใส่ดูลูกเขาจะรับยาเจ้าดูท่านองค์ตัวจีอุปโภคเนี่ยรอทบงจันเอริบอบยากูยิ่งสั่งยี่ก้าเจ้าเดรนก้าสิบวันเลยลูกอายาบายาพ่อหนีรับอยู่ที่ลูกอีเดชิมิวมาสิบวันเลยลีพ่อเลยยาเย็นนุ่ยตัวเดลูใส่เทมาเทนาลีบยาแต่เนี่ยนี่ว่าองค์กูยิ่งสั่งยี่อะคุณลาลาผู้สั่งมาลุไลลูลาลาอีลีกว่า มันเองก็ยังนิสังเกตเองไม่เสียใจบุรุษไปยาวลาเหี้ยมันเองสู้ๆท้าวีโร่เมื่อวันตัวเขาบุญยากเลยก็เอาคุยถ้ารักว่าตัวเองก็มันโอเคงาทว่าลายาระตัวเองก็นู่นงามตัวเดียวสุยโน่เอาชาวเน็ตพี่ก็มาที่จาระเหี้ยกูยิ่งสั่งยี่เบี้ยวละกูเจ้ายุ่งเนี่ยบ้าผู้สั่งมองงาถ้าเกลือไม่ผู้รู้จีบ้าไม่รู้ว่าบารุกาเลยเจ้าจะอันที่วิดาเบี้ย เจ้าเสียใจผู้รู้ไปยาวเดียวสุดเลยก็ตอนนี้กูคิดถ้าเราไม่สุราตัวพี่ดาวบ้าบ้ากูสั่งยี่ก็จะจะมันนี่นายมุ่ยบ้าเพื่อนจะจะว่าพี่นี่ก็อยู่
家人来一边要人咬开咬马里边，就来七千他为了来哪个的，那多人马为都为了多呀拉不边。菩萨忙着一边我得来着，菩萨真是嘛，菩萨为个菩萨你阿边。想着让你通达的菩萨为个罗，地狱大没有。看那家罗菩萨为菩萨的比多的。哈，忙着的要你为哪个？就个菩萨为个罗来的。阿罗，你听讲家也啦。好个，搞嘛嘞，小子！就到嘛，地方没有的，到你家做运动，忙着的。好吧嘞，小子。阿娇啊，洗澡嘞，拉呀拉不乖，就都起出家也没忙着的耶。好个吧，小子，就个罗现在嘛呗。打住打住打住，给忙着的，搞年包呢，我悄悄的杀来红乖。小子动手嘛，就个杀个比娃比。啊，打的阿勒瓜，不好打呗，太傻子嘛瓜。菩萨忙啊，就顾高年忙你太疲劳，真疲劳了表。可以阿罗奶奶家没忙打的耶，来的人来的人多呀嘛呗，那多路阿勒没皮肤过，看那娃子肌肉够威嘛熟了，多多顾当家你啊。你话红啥子耶？提够威嘛顾爬起路，看那娃子路可拉容易啊。就个菩萨为表的，可能有啥肌肉够威嘛熟了乎，多多里水温啥多啦表。可能有啥路可拉个第六个，阿里尼亚嘛肌肉、肾嘛、肋板功、下肌功、中药、面孔内得多熟皮肉，需要可能有些耶。第二内第二个，没那么干的呗。第一个为嘛个肌肉嘛够威带肌破皮肉，你也来过。啥？够威带熟了，不如还容下肌耶。小的药业都梦都梦到过，万一卡他为了，万一嘛，因你上级手臂，这些的呢，老为了你阿的乖。阿里的嘛为，特别的万一来看为了，送别人，各位别人的等别的，别人心里特别的，哪位哪位伢的属性，肌肉各位嘛也特别送嘛的个到啥家的，到啥的说了，都别人的个老为了，别人这里偷家了不别，这秋家嘞，米龙鸡的皮为了，高矮嘛，别人多家的。大叔因肌肉够威嘛个，肌肉有阿尼嘛尼拉不？好啦，小姐，马后虎毛那里耶，小阿尼蛮拉么个嘛尼拉，小阿个得得，嘟噜个得得过。大叔因可能有阿走路可拉个哦，怕是路龙小姐耶。稍稍个就表嘞，新马路、老板公路、下级公路出来，小阿可能有阿个尼比罗，提个威嘛个，阿看十的路十大尼阿拉嘞过。阿里可能有阿个十的，可能呢提个威嘛个，平原马路老尼拉出来。都有阿空慢慢没杀的药素烟，都入得的别伢里呢，喵喵都卡比家拉素呗。阿里可能药龙啊，肌肉各位马个药，都是被各位的毛干毛皮子的，杀鸡奶奶呢各位马里，都入阿龙我冬里用脚丫来的毛大的。哈，多多个婆家的肌肉各位马别别，婆家拉罗表妹呢毛大的，肌肉各位马个都入进内路表上呢，切切腰部皮家拉素呗。奶奶爸爸乱吵乱闹，肌肉各位妈也没多得人，只有阿龙排队要搞你母皮肉，恶心你家来嘞！阿里的嘛，都如果看两个人搂在路上烟哦，阿弟昨天的要搂家来嘞过。哈，大叔烟哦，多多输你阿爸拉些阿姨。咦，大将阿太不他们不顾你个，阿里可能有阿个给点不，就顾当回来大伯忙大的耶。都如果不如给阿妈弄些阿姨耶。肌肉各位妈耶，各位大哥，皮皮也冇不乖。毕竟阿里可能有阿妈，都是自家偏向有啥的努力个，偏向松开也冇不。再多冇来五天内下机耶。毛大的表啦，好得乖，来了来妈妈好不？大伯妹，他家毕业当文书了，就问你呢，来了看大的也打他比，给啥皮苗，留下了冇不乖？阿弟家家了，来五亩也有不乖乖。老大你妈喂，阿爸呢没有看到米了。就个西亚吉布鲁维呢，可以脱开的。西亚吉表的台面表，车间的表、家内的表、室内的表，都还呢。那宋家罗西亚吉公司的员工，就都西亚的外面要交开的。西亚吉公啊，年纪可能也老些的员工，时间没跟阿来交接呀。这员工这边直接迅速为了牛买你阿边，肌肉各位嘛，办啥呢的？就可能要嘛，肌肉呢，为重要的呀。这员工布鲁维也弟弟要事业的。小孩要到呢，菩萨皮个都个地人我下来，来不来留下来，滴滴恰恰不来。小孩没毛病，那么个乌托呢，就都个来不来留下罗，高兴包的。普通，表普通，
ดีมาเอเดรีลาลูกเบียโกเซนบอกกับออไลโดนั่งสองยายเอ็นจีเอ่อพอได้เป็นเหมากันนี่อาจจะเช่าเสือเราสิเดปูโรจีเดียวกับเขาอยู่จีเอเบียฮะเซนบอกว่าล่ะเอ็งโมโคเกลีกว่าเจ้าดูเลยเชียนจีเอ็นยี่หัวกูแต่ละกิจอะไรปูโรเอ็งโอไลชาเนลูเจ้าโคลาเกลาเบียปูโรสุเรปูโรจีกาเลปูรูเบลูเอเบียชาวเดซองลีเนเบ ผู้รู้เบี้ยกูยังมองเจ้าวิโรติดใจจ้าจี้เอ้อกูทงเจ้ากูมามามีอยู่ละเจ้ารู้เบี้ยเลยฮะกูรู้เบี้ยวันต่อไรด่ากูรู้เบี้ยยาพยองซาจีสุโรเจ้าก็มามามีอยู่กูเอ้ยเนี่ยสิ่งเล่ามองลาวีกูรู้เบี้ยเอ้ยกูทงอัตบลาวสิบิโอเช้าเสร็จเนี่ยเช้าเนี่ยสิบิกูรู้เบี้ยกูรู้เบี้ยก็รออยู่เดียมาบ้างแต่เนี่ยอัตบลาวสิบิโอเจ้าเล่ห้าเสียจ้าวีกูทงเอ้ย กูรู้เบี้ยว่าเจ้าดูเสียจีปัตมันอุบามิชิกเรก้ามาส่งพี่จารอรามละเย็นองอารอแต่เนี่ยเขาเสียกูกรอบุยาวนิจารีเสียมิชิเรนเอาดอมาเยาพี่ดอกบัวกูรู้เบี้ยขณะนี้รอเจ้าดูกูไล่บุเรกูเสียมากับพี่นวลเรียบอากูทงเอ็งดูโยมันยังมาละมิชิโรกูรู้เบี้ยลงเอเรนเฮนิกาเวส่งทวีเจ้าก็ตาเนี่ยเอาเนี่ยดูดูนี่ละจีกองโยเงี้ยกองโยเอ็งเอาหนี้จ้าเวเม ตาตมีก็เที่ยวมาไม่ท้องก็จะอุบยาอะคุโรชาเรสเซนวารีเนี่ยนี่มาเปียโนมาตอนนี้กูรู้ไปรู้ทำไมงอซาบีบีล่ะหาซาเกบีกูท้องเย่เฮ้ลูกเด้อรีนันนี่ทากเกบีโรชาเรกูไล่ตัวจังเอ้ยมาเจ้าเสียจีเอต้าเอเดียวนี่เรือลูซอโซเปียงเกจารูตัวเปล่าเลยเช่าผู้เปล่าผู้ตะคาร์เรเปียนเซงเกลูจ้าล่าลูกเด้อเฮ้เก้เฮ้เก้บุยเจ้าอะคุเวตัวไล่ไหม เจ้าดูเวลาเราอ่ะไว้เนี่ยมาแนบยานี่เลยไม่มาจีกูปวดหัวงาแนบอยู่รับยาปูรู้วิโก้เขาเนี่ยมาเนี่ยทางเงี้ยไปวิโรชินวิจันูแล้วพายีรู้กูตู้กูไรท้าวิโรลูบีรับอยู่เจ้าก็รอช่วยเทก้านักอาศัยวันเลยเลยจะเลยทวีเจ้าเย็นแล้วสวยรอจะนู้นอยู่ทอยมีกันเนี่ยมีนี่ไรเดนักอาศัยวันเลยลีพาไลแล้วพายกันเลยซาไลชินวิจันลีเต้าไลเนี่ยมอบชินีรับบ่ยาเจ้าเสียจีปูรู้วิการอ่ะพามากูพี่บ่มีอะไรอยู่ มองผมไปมองเลยไม่ใช่หูเบียเจ้าเนี่ยดุยซาลงมาสีเรียนลีเต้าด่าดุยดีเอ้อคุณเอาไปเนาะสีเรียนเอามาเต้าด่าหูเบียเสียจีสีเรียนมาเต้าด่าหูละเจ้าก็มีรอเสียจีก็ขังขาบยาวีเพียงเบียวเลยเบียอ่ะปู่ดูขารีพามาไม่รู้ด่าว่ามาด่าดีเอ้ดีขนาดวันจีเทียนอะไรลีลาบาวีกว่าเอ็มาลูเชนี่ลงสุรอเสียจีก็ปวดหัวจีรอกวิมาจะมีเรียบ กูรู้ไปยี่ที่กูไม่มาจอนอไม่เบียวอะไรหรอกเว้ยที่อันนี้น่าก็ช่วยคนอยู่กูไม่รู้ยังเชิงชาวทวีรอ่ะคงเป็นน่าก้าวสานีบาปอล่ะพอดูมาเลยตู้ไม่ต้องเลี้ยงยูปู่มันคนเสด็จลูกสันนิยารู้รับไปกูเนี่ยก็รอจีรอกันนี่คุยด้วยเราวิเรนี่มาวันวันยี่ที่สาวีรอนี่นี่อะไรกูลาวีลาวีนี่อะไรสุยงจีรอกูไม่มาเย่เทวีเดวันสมารีอาจารย์นี่ต้องเว้นเนี่ยต้องสั่งจาระแต่ดูรู้แล้วเป็นคนอยู่กับเราไม่ใช่อะไรกู ตะขาตะขาสุยงมีลงยี่เปียนี่ราวมีใจอะไรอะไรคนอยู่อะไรก็ตัวรู้มันจีนั่นเดียวสุยงสมาจีก็ลราจีรีลูกวิโรชัวบมาเวโรราเวกูรู้ไปยี่ถ้าสุยงชัวก็ลูรีก็เลยเจ้าเลี้ยงวิโรจีโรกูลูเล่พามีอะไรจีนั่นลูกอะไรสุบีตัวมีมีวิโรตัวรู้ลูสีราวกูลูไปใจอะไรกูเอ้ตัวรู้กูลูบ่าวอะไรกูไม่มาเวกูทุ่งเอ้ตีหูดาวกูลูไปยี่เจ้าเพียงเจ้าเสียจีกูตรียาเลยจ้า เสียจีตาเสียงเจ้ากูเรียนลาเป็นวิโรที่กูวิ่งได้กูเสียงบุเช่าท้าวายกูเอ้อคุโรเสียจีก็เลยไม่ชีโร่เจ้าเลยเสียจีสิกาเป็นยังกูเข้าหูยังยังยูทาระมาเข้าหูเลยที่รอเขาวิมากูคอนเสียเรทมาเจ้าบ้าปานิโรรับบอกเว้ยมาบุกวันเนี่ยกูทงยาเสียบ้าจีไม่ชีโร่ไปไหมเสียบ้าจีเยดาลูบีชีวาเรียบยาที่เกี่ยวกับมีเบียเสียงเบียผู้อาจจะบอกกูจีก้าเจ้ากูต้องไปไล่ลูเจ้าลาเกล้ากูทงเอ้ฮะ เขาลากูรู้ไปเจ้าเพียงใจเราวันตาไล่ลากูกูรู้ไปยังส่วนกูเจ้าเล่ตระเนี้ยเดี๋ยวเราจ้าวอะไรเจ้าดูคนอยู่กูเกี่ยวกับกูรู้ไปยังท่านเนี่ยที่ตั้งเองก็ที่ตั้งเองยังนั่นเองก็มองได้ดีเลยลุงเอ๋ดเล่าเอ็มดันตัดดีกว่านะกูทงเย่เฮ้ที่ลูกตัวดีกูตีลูกยามเอ็งกี่สามอยู่มาที่ตั้งเองก็เงี้ยลูกมันอยู่ละกูรู้ไปยังปู่ลูกเอ๋ก็ปู่ทงกูเปลี่ยนชีวิตรอเปลี่ยนเบี้ยวเลยเปล่า ที่ตัวดอมาปุ่นเนี่ยกูทงยี่มาด่าดีก็เจ้าเนี่ยด้วยวิโรเพื่อตัวดอตุยเกี่ยวบุบีพี่โรกูทงตีเดียมละกูใช้หนูพาวุลี
Ha, saya nampak uti bawa la kolubia. Saya ubah ye aku yare nyale yang terpeji le. Hode, gotong. Mau dari ga saya nampak nale dua biro adui jong si ke hulai biar. Hi, hola. Di tengah ga luda ngere saga temati wala kolubia. Nama ga mau dari ye lah. Nida ye mui ye seni dalih tema ye. Jogu saji biro potong a biar la biar. เอ้ด้วยมีเย่เสียงกองพี่อะไรกูรู้ไปเย่ปูทงอ่ะก็กางเงงอ่ะเบียวเลยด้วยปูรู้ไปก็อันอ่อนตัวเลยเบียเฮ้ป้าเมียรู้กูทงเย่ที่รู้ว่ากูรู้ไปเย่กูรู้ไปเย่พากันปัตมันเสียว่าจีสีรงอ่ะเจ้ากูมาจ้ามาจ้าเบียวรักเว่เฮ้กระท้องนี่งาสีก็เปลี่ยนยาวกูปั๊บเชลูที่ที่ยาวๆมีอยู่แล้วแต่นี่จะเย่เนี่ยมาแม่ตีเลยแม่สูบีเบียวเกล้าอูเจ้าหน้าเรามาเปลี่ยนเปลี่ยนไปจ้าหนีรู้ว่าเว่ ผู้ท่องเบี้ยวเลยสกาวจ้ารอผู้รู้วิกาพามาเบี้ยมาเบี้ยวเว่ก้าวหนีไปเบี้ยวอยู่ไม่เบี้ยวหนีเลยเบี้ยเจ้าเลยเจ้าเสียจีผู้รู้วิกาตีชาตรีทามีเย่ผู้รู้วิกาเจ้าสาบีดุยรงอาลูเว่บิวที่เอเยได้มาเบี้ยวเลยอยู่ยังจะจ้องลีท้องลูเว่นักขามวยลีเต้เต้เน่อาตากาเล่เล่อาเมียเรนปรีสีเดียร์ไทยลงนี่ลูลาโรมาตีอยู่บิวอาตาเอี่ยก้าสูบีวิโรยังลงนี่ก้าเล่จีเลนี่ลาเว่ยันอามาล้อว่าด้อดาเอี่ยดีเกนี่โร ปูวิโรจีเลนิอาบอกว่าขณะนี้โรเสียจีก้าปูทงโอจีโรกวีมาจังทับวิโรมีเดียบีเนื้องูรูบีเย่เจ้าก้าจีโรจังโอเจมยันเอาไปตีอาอาทิตย์สิตีเย่ลูดิเอาชีเย่ที่ก้าวหน้าเมก้าปูก้าลูกคอเร่เจ้าดูยาจีก้าปีวูดาวันจาร์เร่สีรูเซนูงบิงก์ชาวดูมุยจีรูปูก้าก้าตัวฟิโรปูยาลาเกว่เตียววูเตียวเบลลายาลาตุลูกวีไตเทกูลูเซนหลงว่าเวงขณะมาหู ตัวรู้ตั้งแต่ทารีลูเน่เล่เวงงงยาระเวงบีเอ็นเล่ปีจีอาชีดาปีวีโรเช่นเช่นพี่อันทวายาระกูรูบีเอ็ดที่ว่าคนยังก็ปงมันปุ่นเย่คงข้าเนี่ยดีกวีได้ก็หามารีซาลูเบกงมารงกูทุ่งเย่ฮะเบกงเล่มรงกูรูบีเอ็ดอะไรจังเล่จีโรกวีมาสุเรกงมาก็ตุกุดูมิวซามาจิลูลูเป็นยังมาลูลูเทนิอาพี่มาบ่จีโรกวีได้ก็หารีโรเจ้าเนี่ยดูจารมาบ่กูทุ่งยา เจ้ากาเล่แทบไม่กู้จีเร่ไม่ใช่ไรลูกอ่ะรอเนเน่มาเล่นด้วยดูมหูวิวฮะวันตาเลยดาโกลูบีเอ้ชัวร์กาลูรีเล่พามามาเจอดาลูดาของงูบีโร่แค่นี้อะไรกูเอ้เสียเทมารอประตูมาจีเน่ดามหูฟูโกลูบีเอ้ตอนนี้นิวาโอ้งกูทงเอ้ที่กูวิ่งได้จีที่นี่อาวุยาวลาลาเปล่าจ้าวิโร่ฮะชาวเน่คนนี้เล่าดองชีวิตเทนเอ้กูเอ้เบิกานี่มีที่กูยาวลายาลาลงบี้ เจ้าจ้าร่ารอโหรงอ่ะนั่นไม่จริงเลยเสือรอกวีมาเย่มิวสิตีลูกพี่ร่าเวกเว่เพี้ยนไหนน้าบอกกูทงยาเสือรอกวีมาเย่เสดีมูลูจีรอกูยุยบีรออัตัยลาไซดาเพี้ยไม่เบียปูทงพี่ปูทงเฮ้ปูดูรอปูรอจีก้าเป็นบ้ากันนี่งงจีเอ้ฮะปูก้าว่าละเมื่อไงรอแต่สิ่งไม่กังหีอะคู่เว่เมื่อจะเอาพี่นี่อากว่าลาลาไอ้โม่เด็กเอ้ สิ่งอะไรต้องยืนเว้นในจ้าสุดลูกรอพี่บีเฮ้อาตาหนูเข็นดูดูในลูดิอากาเอ็มว่ากูจะลาเร่เสวยงาครองสร้างเนี่ยเนี่ยตัวกูตามมาไม่รู้อยู่เฮ้ปูกาดิวลาตางาเสียจีปัตมันเสียบวายเย่ตาเรเวเสียกูรู้ไปเย่ลาลาอาตาเสียจีกูอุกข่ายกว่ากูปูกาสุดเลยลูกาปูทงเบียวเร่ได้ไม่อยู่เสียจีปูรู้ไปเย่ใช่ไหมอยู่ดีดีทันบีโร่เสียจีกูกรอเร่ แกปูกาแม่ลายยังไงสาวยังเบียวเบาแต่ช้ารอปากิสามาไม่ใช่ว่าอุโบย์ปูเอ็มาเอเดรียองนี่เอสูบีลงเดียงอ่ะเบียวด้วยลูกพามีอะไรลูกกันเบียมารงสูบีลามีอะไรบ้าโอ้ถ้าสุยโนนี่อาจจะอุโบย์ดีก็เสียจีกูลูกเบียก็จีโรกูวิตาเกสาลาลาเกสียจีตีจินาลีกูเมงาตีดิชาจะเบียวเบียวไปรอโอเคบูเจ้าตีอะไรเบียวเบียวไหมที่รู้มาเว่ปูลูกเบียก็สาวีโรมีโรรับอยู่ มองบูกายเอรีจีโร่กวีมาเย่กวีได้ก็เป็นน้ำมาชีอารงเว่จีโร่เนี่ยตรงไปคุยด้วยห้องเราวีเรนี่มาว่าเสียจีจีโร่เนี่ยเอรีกวีได้เนี่ยจะมาชาริชีกับลามาบูกายเอ้ฮะมาหูวุ้ยเสียจีเอรีบ้ามาพายาเกมามาชิวตัวรีเวชีอาบีอ๋อถ้าสุยงกวีได้ก็ตัวเรามาบ่เฮ้ยเสียจี โหรงอารอและชูเทนลีวาลีลูจีเนี่ยไอ้ดอเรมาตัววิโรเทงกุยจาราเวสยาจีเอ้ทีน่าวบ้านจารอไอ้บ้ากูปัตุมาตัวยี่โร
ตัวเองเลยมวยไล่ลูกพี่อ่ะจะได้ไล่ลูกพี่อ่ะสุดรอตัวเองเลยลูกไม่ชอบเอาเสียจีอ่ะไอ้กูยังได้กูตัวเองไปลูกตัวใหญ่ร้องเว้ยที่กันนี่เล็บบังงงงเห็นตัวใหญ่เลยเสียจีเล็บบังงงยาวดอมาสีหูทองแต่ละยังจีโร่ยาวเลยเปล่าจีโร่ยาวดอมาตั้งไม่กูทั้งละยังโตกูด้วยอะเว้ยโตเรียมากะเล่นสีเอ้ยเล่นได้ตัวเองจีโร่เสียมันเรียนยาวยาวเลยเปล่าเทวุ่นบุยอ๋อรวยเล่ามาบุกายะ ฮะไปรวยมาลงเสียจีอ่ะจีโร่เสียมากะตู้นี่อากูชวาลีดีอ่ะลูกเล่าท่าร้าเสียจีเอ้แต่แกรู้วันยี่จีจีบอกยาวันยี่จีรู้ชวาเขยูด่าตัวกูสู้กันดีเนี่ยการท่าร้าเปล่าลุงมาเบลเน่โต้กันนี่ร้องพ่อมวยนายมูสู้กันเขยูมาทุกยี่การท่าร้าเปล่าปีโร่เว็บบอกกันเลยนับว่าเวชีเอ้วันยี่เอ้ชีบมาด้วยเปล่าน้าพ่อมาด้วยเปล่าเปล่าเจ้าตัวบีเซนิสีบุเรคาสุยโน่ชีบเอ้บอกกันนี่เว้ยเมียวเนี่ย เส้นมารูแต่ดูรูมีคนรู้ว่ากันรู้เรื่องยิ่งขาลาบุยโน่น้าพ่อมาบอกว่าวันจันทร์เรื่องรูเบียวรับเวสียจีเอ้ตอนนี้เอลี่วันบ่ดีมาตระการีวารีโอสีลากเว่ฮะสีวาวิลาเสียจีเอ้ตระการมาใครมาอุลุทาราบยาเตต้าตระการจีโอเทกันนี่เมียเรนเมนดูชาวิโรไปชาระเจ้าก็ไปว่ากันเลยว่าหนึ่งเมียก็ประตูวารูอบยอไลโดมาตระการอุปนิบิราบิว ถ้าส่วนที่เอาไปดีมาสาวเมียชาทำมาบ่ป้าสาวมารวมด้วยวิเศษจีเอ้เจ้าอะไรเองตาของเราเสียเนี่ยตาข้าจีก็ตัวลูลูเป็นวาระเปล่าเจ้าเลี้ยงมาวิวันไรด้านเนี่ยตาข้าก็ตัวลูลูเปลี่ยนไปตัวละแต่ยาวๆก็เพื่อนไปลูกปีนี่ตัวลูรอเสียไปทำไมลูกเราไม่มีเอาเสียจีเอ้เอามาลีบยาพี่เอ็นเนี่ยจะตีน้องท่าลาวีเจ้าพี่เอ็นนี่เราก็จีโร่เสียมาเมียตีตัววิลามตีตัววิยา แต่เราเล่นไม่เจ้าบ้านเนี่ยมันบุกายเจ้าเดียวลงสีบาร์เอ้กวยเมนเชมาเล่ไม่ตีเราเบาเกวยท่านเนี่ยวันจีเอ็มมาเอ็นยี่โอสีเอลากวยฮะสีเราเบาเสียจีเอ้เจ้าดูกะสีขาวบุเรตุเรศุโรวันจีเอ็มตั้งบักกะสีขาวจีเอ็กูบุบียาร์เอ้จีโต้ไงเนี่ยไม่มาเนี่ยกะตะขาวเพื่อนไปเลยตุลุเล่ส่งมาดีเวทมาเลยบ้าเอริกูตัวยันเต้ยงาลงเรากูเจ้าตัวยาร์เอ้บ้าเต้ไรมาไม่มาเนี่ยเอาตรงยาวนี่เรากูด้วยยาร์เอ้ จีโร่เสียมากะวันจีเอเลมาเอ็นจีจะลงเนี่ยนี่รับยาตู้เอ็นเย่ชีนเอาตามยามาเต้ยงาลงชาวลงชีเอ้สู้ๆว่าพี่น้าเดรีนี่เด็กะลงสิเราดูสิเลยไม่ยาถ้าส่วนจีโร่กูไม่มาเอ็ดเวก้าสู้ๆว่างาเสียจะเราสิมาบ่ฮะสิเมื่อเสียจีเอ้สิเมื่อเอ็งเราสิไหนเนี่ยบ่จีโร่มามาบูกันเนี่ยยันนี่เอ็งไม่สุดีวารีโอสิลากวย ฮ่าสิ่งอาวุธเสียจีเอ้เจ้าดูคนยามากะฮูรงเรก้าฮูยวาดีวาเล็บแบบวิโรเอ็งน้องชาวิราสุโรอาลงอาสุยเอ็มเกนมิวเอ็มเกนในจีเวียวจีโรมาสุยเอ็งเจ้าก็พาบักกะมิวริมาอันยาจีเวสเสียจีเอ้ถ้าสุยเอ็งอ๋อเห็นจ้าวิวากวยเจ้าดูจีโรก้าสิชายอะไรลุงเนี่ยสบิจามากวยที่ร่วมมาเว่ยปูทงอาเว่ยเบียวรับอยู่ฮ่าที่ด้วยดอมมาปูเนี่ยกูรู้ไปยี่ เจ้าหนีเย็นเย็นตาเจ้าเย็นดูเย็นมองเข็นสุราจีโรมาชี้เอ๋กวยโฮยาวเย็นมองเข็นมาตาเดียวมองเข็นสุรีกงอาเจ้าเงี้ยงงาลุเอ๋อัตลันเสียริโกอาจียูดีลิซาร์ฮากวยเก้มันนั่นเพียงมันนั่นโซโซมองบูกากะกูรูบิรูเสียริเวกูจีโรกะเจ้าดูมองเข็นงูยาวบุบิไลกวยปีโรที่เกี่ยวกับอัตนันจงตุตุเตยเตยเนลุยามะจีโรกะวิมากะกูรูบิรูยาวลาลาโกจูมติลีกาวนิเวเสียชาวบุย เจ้ามันนั่นโซโซเล่ก้าวิโรลากเก็บมาเมย์อีมาบูกายอีอาซาดายายาเสียชาเมโนเสียดาชาบุยเสียชาวะปูทงเย่ตาลีเน่ช่วยมาลีเล่ชาเรกันเน่โซจีเปียนาวิโรเจ้าดูกูเชื่อใจช่วยมวยเอเวียพิจารณาเปล่าน้องนี่เอาดูกูบูกาไล่บุลูเจ้าเนี่ยเสียจีเน่จีโรกูยาวเด้ปูทงเย่ดูกูเข่งอ่ะปูรูบิกูดูดูจีนจีนยูดัวรับอยู่ ปูรูบิที่เจนารีกูเข่งอ่ะกงพิโยนายเน่ปัฟเชลูร้องสุรจีโรยว่าเจ๊ขารีปูยาเรลูกาโคเข่งพี่นี่ราวบีอาเสียจีป้ามาบุเน่กวีได้เทวยาวเจ้าไล่ปูบีเม่เอรีเทวเวเน่ลู่ว่าบอกกูเจ้าตีเอเจ้าเล่ที่กามาจีกูพิโยพิเชนี่ราจ้าวบีอาปูรูบิกาเล่เชิงสวยแท้เดลูมาฮูบูบิวเสียวเดียนยาเวกวีได้กูเวนบูส่งพี่ไล่เดดาวเล่เสียจีกาเจ้ากูพิโยพิอาเรบีอา น้องนี่สุยเองเจ้าอย่างนี้เราจีโร่ก็วิมาตีว่ามาตีจาเร่มาด่าดีเอ้ที่รอฉันดูมันดีเองกูก็เล่ามูยาอยู่ยามเอ้ถ้าสุยเองเลื่อยๆนี่เนี่ยกิสาพี่มาบอกเว้ย
ညာ၈နာရီလောက်မှာကိုခင်ကကျုပ်တို့ကိုလိုက်ပို့တယ်။ကဝေတိုက်ကိုဝင်ဖို့လှုပ်ဝက်ပေါက်ကိုကိုခင်ကဖွင့်ပေးတယ်။ကြီရော်ကဝေမနေတဲ့အိမ်ကိုလည်းလမ်းညွှန်လိုက်တယ်။သူကတော့ကြီရော်ကိုပြန်သွားတယ်။ဘိုးလူဘေကကဝေတိုက်ခဲကိုရောက်တာနဲ့ကဝေမတွေနဲ့ဆုံးမတွေရဲ့ဆက်ကိုသိမ်းတယ်။တချို့ကတော့ဆက်မသိမ်းပဲချုပ်ထားလိုက်တယ်။ကိုခင်ပြောထားလို့ကဝေမတွေကိုဝယ်တဲ့ကဝေနှစ်ကြီးရုပ်ထုရှိတဲ့နတ်ကုန်းတွေကိုကျုံနဲ့ဘိုးလူဘေနဲ့အခက်ခဲမရှိပဲချက်ချင်းပဲရောက်ခဲ့တယ်။ဘိုးလူဘေကပထမအတက်နဲ့စီရင်ထားတဲ့ဆေးဖျောင်းနိုင်ကြီးကိုကဝေနှစ်ကြီးရဲ့ရှိမှထုံးပြီးတော့အမိန့်ပြန်တယ်။ပထမပုဂ္ဂိုလ်ကြီးရဲ့အမိန့်အရကျွန်ုပ်ဒီနေရာကိုရောက်လာခဲ့တယ်။သင်တို့အားလုံးရဲ့စက်တွေကိုကျွန်ုပ်သိမ်းလိုက်ပြီ။သင်တို့ရဲ့ပညာတွေထုတ်လို့မရထွက်လို့မရပိတ်သွားစေမြုံသွားစေဒီအမိန့်ကိုအားခံတဲ့စုံကဝေကတော်မောက်လုံးမောက်ပြားအားလုံးလောင်မိကြသလိုပူလောင်ကျွမ်းမြကြစေအထက်ဆရာအားလုံးရဲ့အမိန့်ကျွန်ုပ်ဆရာမောင်လူဘေရဲ့အမိန့်ဘိုးလူကြီးကအမိန့်ပြန်ပြီးတာနဲ့မြေပြင်ကိုဖနှောင်းနဲ့ပေါက်တယ်ဗျ။ဟာကဝေနှံယုတ်ကြီးရဲ့ရှိမှထွန်းထားတဲ့ဆေးဖျောင်းနိုင်ကြီးကဝုံကနေမီးတောက်ကြီးတက်သွားပြီးတော့ကဝေနှံကြီးရဲ့နှာခေါင်းပေါက်နားပေါက်တွေကိုမီးတောက်တွေကဝင်ကုန်တာဗျ။ခဏကြာတော့ကဝေနှံယုတ်ကြီးတစ်ခုလုံးမီးဟုံဟုံထားတောက်တော့တာဗျ။မောင်တာဒီဆေးဖျောင်းနိုင်ယူလိုက်။ကျုပ်လည်းဆေးဖျောင်းနိုင်ကိုကြပြားကြပြားပြေးပြီးတော့နှုတ်ယူလိုက်တယ်ဗျ။မီးမုတ်ပြီးတော့လွေထဲထည့်ထားလိုက်အောင်မလေးတော့တီးပါပြီတော့ကဲပါဦးရှင်မရဲ့ပူလာကြီးရဲ့တော့ဟာကဝေတိုက်ကြီးတခုလုံးအော်တန်ဟစ်တန်နေနဲ့ကြွကြွကိုညံသွားတော့တာဗျဟာမီးလုံးကြီးဗျကျုပ်တို့ရှင်နာမှာပြန်နေရဗျမောင်တာဒီဒရီသာဒါလောင်မီးကဝေကွကျုပ်ချုပ်လို့မရတဲ့ကဝေမှာပဲကွဒီကောင်မနဲ့သူ့သခင်မနှစ်ယောက်ပဲကြံပါပါကွကြံနာကြီးကတော့သူ့တို့တဲထဲမှာလူးလိမ်နေကြပြီဘိုးလူကြီးကပြောပြောဆိုဆိုနဲ့အင်းတစ်ချက်နှိုက်လိုက်ပြီးတော့ကျုပ်တို့ဘက်ကိုတဲ့တဲ့ကြီးနှိမ့်ပြန်လာတဲ့မီးလုံးကြီးစီကိုလက်ထဲကအင်းနဲ့ပြစ်လိုက်တာဗျဟာမီးရောက်ကြီးဗျာနင်းနေနှောနှောကိုမဟုတ်ဘူးဗျကဝေတိုက်ကြီးတစ်ခုလုံးလင်းထိန်သွားတာနှိမ့်ပြန်လာတော့မှတ်ရတယ်လောင်မီးကဝေမရဲ့စက်တွေကလည်းဖြာထွက်လာတာဘိုးလူကြီးကစက်တွေကိုလက်နဲ့ရမ်းပြစ်လိုက်တာစက်တွေကကျုပ်တို့ဘက်ကိုရောက်မလာတော့ဘဲဘေးတွေကိုထွက်သွားတာဗျလောင်မီးကဝီမရဲ့အဖြစ်ပြက်ကိုသိသွားတဲ့ကြီရော်ကဝီမကကိုယ်တိုင်ထွက်လာတော့တာပေါ့ဗျာ။ဟဲ့ဘယ်ကအကောင်ကငါးနေမျိုးကိုကျူးကျော်လာတာတော့ကြီရော်ကဝီမအကြောင်းကိုနည်းနည်းမှမကြားဘူးလို့လာပြီးဆန်းတာလား။ဟိုအနောက်ကအကောင်ပေါက်စာလေးကိုဘာလို့ခေါ်လာတာတော့ကဝီနှစ်ကြီးကိုရစ်ပူဇော်ဖို့လား။ကြီရော်ကဝီမကအရေးရှိရှိထွားထွားချမ်းချမ်းကြီးဗျ။ဟဲ့ကြီရော်ကဝီမနင်းတို့ကိုကိုွယ်တဲ့ကဝီနှစ်ကြီးလားမီးလောင်ပြီးပြာတော်ကြတော့မယ်။နင်ကတော်တော်စွာတဲ့အကောင်ပဲကဲရော့ကြီတော်ကဝီမရဲ့ဆက်နင်ခံနိုင်ရင်ခံပြီးတော့မခံနိုင်ရင်တော့မသားပေါ်ပြီးသားမှတ်ပြီးတော့ဟာကြီတော်ကဝီမကဆက်တွေလှုပ်ပြီးပြူဆက်တွေကတဝင်းဝင်းတလက်လက်နဲ့ဘိုးလူဘီစီကိုပြေးလာတာဗျဘိုးလူဘီကအင်းတစ်ချက်ကိုလက်ထဲမှာကြည်ကြည်ပအောင်ဆုပ်ပြီးတော့အစင်းသင်းစောင့်နေရဲ့ဟာပြစ်ပြီးပြူဘိုးလူဘီကအင်းကိုပြစ်လိုက်ပြီကြီတော်ကဝီမလှုပ်လိုက်တဲ့ဆက်တွေကအပိုင်ပိုင်ပြတ်ထွက်သွားတာပေါ့ဗျာကြီရော်ကဝေမကိုယ်တိုင်လည်းမြေကြီးပေါ်ကိုဖိနှိုင်ရကြီးကြသွားပြီဗျ။ဒါပေမဲ့ကြီရော်ကဝေမကချက်ချင်းပဲထပြီးတော့သမင်းကိုဖြီးပြီးဖားရချတယ်ဗျ။ဆရာကြီးဘိုးလူဘီရဲ့အကျင့်ကိုတော့ကျုပ်ကသိပြီးသားဗျ။ဘယ်တော့မှအချိန်ဆွဲတဲ့ပုံကိုမဟုတ်ဘူးလေဗျာ။လှုပ်ဆရာရှိတာကိုမြ мян လှုပ်တတ်တဲ့ပုံကိုဗျ။ကြီရော်ကဝေမကကောင်းငင်ကိုတစ်ချက်မော့ကြည့်ရဲ။နင်းဒီလိုဆက်ကြိုးနှင်းပြီးတော့ထွက်ပြေးလို့လွတ်မယ်ထင်လားကဝေမရဲ့။ရိုးသားတဲ့တောင်သူတွေအပေါ်မှာဘိုးကြပြီးအနိုင်ကျင့်တဲ့နင်တို့လိုဟာမျိုးကိုဟော်ရီလိုပွဲသိမ်းလိုက်မယ်။ကဲဟာ။ဘိုးလူကြီးကပြောပြီးတာနဲ့အင်းတစ်ချက်ပြစ်လိုက်တာဗျ။ဝုံကနေအတန်ကြီးနဲ့အတူတူမိโกလုံးကြီးထွက်သွားတယ်ဗျ။အခိုးငွေတွေငြိမ်ပြီးတဖြည်းဖြည်းပျောက်သွားတော့မြေကြီးပေါ်မှာဆန်းဆန်းကြီးလဲနေတဲ့ကြီရော်ကဝီမကိုတွေးရတော့တာပဲဗျ။ဆရာကြီးဘိုးလူကြီးကအချိန်ဆွဲတဲ့လူမဟုတ်ဘူးလေဗျ။ကဝီတက်ဖြတ်ရင်ကြီးကိုပြစ်သွင်းလိုက်ပုံရတယ်ဗျ။ပထမအင်းကတော့ပြင်းကျက်ဗျ။ဘိုးလူဘီကလက်ဦးသွားလို့ပွဲကခဏလေးနဲ့တင်းသွားတော့တယ်ဗျခဏကြာတော့လူသန်နေကြရတယ်လက်ဆတ်တော့ကိုခင်ကကြီတော်နဲ့လက်ပံကုန်းကလူတွေစုပြီးကဝီတိုက်ကိုဖျက်ဖို့ဝင်လာခဲ့တာဗျရွာသားတွေရဲ့ညာတန်ပြီးပြီးဝင်လာတဲ့အတန်းကြောင့်ဆက်ငင်ဆက်ငင်ဖြစ်နေတဲ့ကဝီမတွေနဲ့ဆုံးမတွေလည်းကြောက်လန့်တကြားဖြစ်ပြီးတော့အသက်ချမ်းသာပြီးဖို့တောင်းပန်ကြရောဗျဆရာကြီးဘိုးလူဘီကအားလုံးကိုပညာရေးစွန့်ခိုင်းပြီးတော့ရွာတကြီးတွေရဲ့လက်ထဲကိုအပ်လိုက်တယ်ဗျကျုံနဲ့ဘိုးလူဘီကတော့နောက်တနေ့မှပဲပြန်လာခဲ့ကြတာပေါ့ဗျာ
ဒီဇာလန်လေးကိုကြိုက်တဲ့ဆိုရင်အောက်မှာ like လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်။အားလုံးပဲအိမ်မက်လက်လာမကြပါစေခင်ဗျာ။